အလုံးမင်္ဂလာပါရှင်။ဗမင်ကုစတိုရနေပြီးတော့ကျူဆိုပါတယ်။ဒီနေ့မေရိုချန်နယ်နဲ့တက်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူတက္ကသိုလ်တင်မြင်ရေးသားထားတဲ့မြင့်အမောင်နဲ့ကဆွေဇာတ်လမ်းလေးကိုတက်ဆက်ပေးမှာဖြစ်ပါတယ်။အငယ်ဦးမျိုးဆက်စီကပေးလိုက်တဲ့စာကိုဒေါက်တာဝင်းမောင်ထွန်း၃ချိန်ဖတ်ခဲ့ပြီးစာပါအကြောင်းအရာမထူးဆန်းပေမဲ့စာအိတ်ပေါ်ကစာတဲ့နေရာစမ်းကြယ်လုံးနဲ့စာပါအကြောင်းအရာတွေကမထူးဆန်းလာပြီ။ထွန်းထွန်းအချင်းအခါရောက်ပြီမောအန်ကယ်ခေါ်ရပြီလေအန်ကယ်ဆန္ဒတစ်ခုတည်းမဟုတ်ပဲထွန်းထွန်းရဲ့ဖြစ်ပြီးဘူတီဟိုင်းဆန္ဒလည်း50ရာခိုင်နှုန်းမကပါဝင်ချာတိပိတာပါထွန်းထွန်းရဲ့မိမိထော်မမလေးမကွဲလို့မရထွန်းထွန်းရဲ့ဖခင်ဘူတီဟာနဲ့တပိလည်းဖြစ်တငယ်ချင်းဆိုလည်းဟုတ်တယ်အန်ကယ်အချောင်းပြေစုံစွာပြောပြတာဖြစ်မှာပါဒီတော့ထွန်းထွန်းရဲ့ကိုမရှိရဲ့အန်ကယ်စီကိုလာသိမိဆိုတာအထူးဖိတ်ခေါ်ဖို့လိုမယ်မထင်တော့ပါထွန်းထွန်းဆင်းလာတဲ့အခါမှာသုံးပိုင်းတစ်ပိုင်းလေးယူလာဖို့မမေ့ပါနဲ့လာမရက်ကိုကြိုတင်ကျင်းနဲ့ရိုက်ပါအဲရကနယ်လာကြိုပါမယ်အန်ကယ်မျိုးဆက်မနေ့6နာရီတိတိမန်းတကောအမြန်ရက်ထာကြီးမန္တလေးဘူတာထွက်လာနဲ့ဒေါက်တာဝင်းမောက်ထွန်းကအိတ်ထက်ရအန်ကယ်မျိုးဆက်စာကိုစတုဒ္ဓအကျင့်ဖတ်ကြည့်ရပဲဖြစ်လေတယ်ထိတ်လိုက်တဲ့စာအိတ်ကလေးကဝင်းမောက်ထွန်းအတွက်တော့ဘေးလိဖြစ်နေခဲ့တယ်စာအိတ်အမျက်နှာပြင်ပေါ်မှာရန်ကုန်စာတိုင်ကြီးတစ်စိတ်ဝိုင်းမန္တလေးစာတိုင်တစ်စိတ်ဝိုင်းတွေပါရှိတယ်ထူးဆန်းနေတာကစာအုပ်ရဲ့တစ်ဖက်မျက်နှာဖြင့်ကော်ကအဖုံးဖက်မှာမလာပါနဲ့လို့ရေးသားထားတဲ့စလုံးလေးလုံးကဒေါက်တာဝင်းမောက်ထွန်းထူးဆန်းတဲ့ကြီးမားတဲ့ဘေးလေးဖြစ်တယ်။စာပါအကြောင်းအရာဆန္ဒပြင်းစွာဖိတ်ခေါ်ပြီးတော့စာအိတ်ပေါ်မှာရေးထားတဲ့စာနှင်းထုတ်ချက်ဖြစ်နေတာတော့ဖြောင့်ဖြောင့်ပြီးစန့်ကျင်နေတယ်။ဒီလိုဆိုရင်အန်ကယ်မျိုးဆက်ရှိရာကိုမိမိရောက်လာမှာကိုမလိုလားသူတယောက်ယောက်ကမလာပါလို့ရေးလိုက်တာလည်းဖြစ်နိုင်တယ်။သေးကြပါပြီထို့သူကတခြားတော့မဖြစ်နိုင်ဦးမျိုးဆက်အနေနဲ့စာတိုက်ကိုကိုယ်တိုင်ကိုကြသွားထိုက်မှာမဟုတ်တာသိကြတယ်အိမ်မှာဒရိုက်ဘာကိုထိတ်ခိုင်းဖို့ပဲများတယ်ထို့ဒရိုက်ဘာလည်းလစ်တဲ့အချိန်လေးမှာမလာပါနဲ့လို့ရေးလိုက်တာလားဒရိုက်ဘာရေးရဆိုရအောင်မိမိကဒရိုက်ဘာနဲ့တိကျွမ်းမှုဝေးစွာမြင်တော့မမြင်ဘူးလွန်ခဲ့တဲ့3ရက်ကညပိုင်းမှာမိမိအိမ်ကိုတခိုးဝင်ခဲ့တာအန်ကယ်မျိုးဆက်စာနဲ့မှပတ်သက်နေသလားမိမိဒေါ်မမလေးကြွလွန်ပြီးရင်တော့ CV line ရကိုပိုင်းအိမ်လေးမှာဝင်းမောက်ထွန်ကအဖော်နှောင်းနဲ့စိတ်လို့ကိုလိုနေခဲ့တာတစ်နှစ်ကျော်ပြီအဖော်တယောက်ကဟိုင်းလုံးကျန်တယောက်ကကြားမောင်ကြားမောင်ကအဖော်စင်းဝင်ဖြစ်ပြီမဲ့လူသားမဟုတ်လိမ္မာတက်တည်လုံးနဲ့အင်ခွေးပဲဖြစ်တယ်မိမိဒေါ်မမလေးမကြွလွန်မိကြတဲ့ဟာသူမကိုကခွေးပေါက်လေးတစ်ကောင်တောင်းလာပြီးနွားနို့တိုက်မွေးတယ်ကြီးပြင်းလာတော့အမဲယိုးစိတ်ယိုးတွေကျွေးမွေးခဲ့တယ်ခွေးမျိုးကောင်းဖြစ်လို့ကြီးပြင်းလာချိန်မှာအုံကွန်ရအသွေးအမွေနဲ့ကြီးထွားပြီးကြားတကောင်လိုအားထရတဲ့ခွေးတကောင်ဖြစ်လေ။ဟိုင်းလုံရောက်လာချိန်မှာမိမိဆုံးသွားတာလေးလာကျော်ပြီ။ဟိုင်းလုံနဲ့တွေ့ရပုံကလည်းဘဝရည်စဲလို့ဆိုရမယ်။အိနေရမန်းစေးရုံကြီးမှာဝင်းမောက်ထွန်အရေးပေါ်မှာတာဝန်ချတယ်။ည၈နာရီမှာမြင်းလက်တစီနဲ့ဟိုင်းလုံရောက်လာတယ်။ခေါ်လာတဲ့သူကကေတီဆိုတဲ့18နှစ်အရွယ်မိမချော်လေးဖြစ်တယ်။ကေတီကစပိန်နဲ့ရှေ့ရစီးခေါ်ပြီးဟိုင်းလုံကိုအင်မာဂျင်စီကိုပို့ပေးရဖြစ်တယ်။ဟိုင်းလုံရဲ့ရုပ်ရည်ဟာတောင်အာဖရိကကပ်ပလီတယောက်နဲ့တော့တူလာတယ်။ခေါင်းကွဲလာတယ်။ဒီကိုယ်လုံးသွေးနီအောင်လွှမ်းနေခဲ့တယ်။ကေတီကဆယ်ရန်ဖြစ်ဖို့ကြိုရှင်တက်တယ်။ကေတီကိုကြံစီနေတဲ့လမ်းတေးလီ6កောင်ကကေတီအပြင်မှာအကျန်းဖတ်တယ်။ထိုးစဉ်လူထွားရဝင်လာပြီးတော့6ယောက်တရထိုးကျိတ်တက်ဖုတ်ခဲ့ကြတယ်။လန်းတေးလေးအချို့မှာမောင်းပြန်ထားတွေချင်းကျိုးတွေပါတယ်ပြီးတော့လူဝင်အချင်းမများလန်းတေးလေး၃កောင်မြေပေါ်ပုံကြပါတယ်ကျန်၃កောင်မှာလည်းတွေးတန်ရဲရဲလူထွားင်းမှာလည်းမထူတာခေါင်းရင်ဘက်ကြောမှာထန်ရည်ပရောပါဒါမဲ့လူထွားကိုရုပ်ဆိုတာလည်းမသွားကျန်တဲ့တေးလေး၃កောင်လည်းဆက်တိုက်ခိုင်နေတော့မယ်အချိန်နဲ့မဟန်မသိလို့လဲတေးလေး၃កောင်ကလဲကြနေတဲ့သူ့အဖို့၃កောင်ကိုဆွဲပြီးတော့ပါလိုက်ကြကပေါ်တင်ပြီးတော့မောင်းပြေတော့တယ်ထို့ခါလူထွားင်းကိုရုပ်ဆိုမန်ရှော့ပြီလားမသိလဲကြသွားတယ်ဘေးအကူတွေဝင်လာတယ်မြင်းလဲငါပြီးတော့လူထွားင်းကိုရုပ်ဆိုမြင်းလဲပေါ်တင်ပေးကြတယ်ကေတီကကျေးဇူးရှင်လူထွားင်းကိုရုပ်ဆိုစေရုပ်အရာပို့ပေးရဖြစ်တယ်တောင်ဝင်ကြလက်ထောက်ဆရာဝန်ကအကွဲအပြဲတွေကိုချုပ်ပြီးကုသပေးပြီးရနာဟောက်ဆာချင်းဝင်းမောက်ထွန်းနဲ့လွှဲပေးတယ်တရက်လား၂ရက်လောက်ထိတော့ကေတီလာသေးတယ်၃ရက်မြောက်တော့ကေတီပေါ်မလာတော့ဘူးကေတီကြည့်ရတာခြုံလဲလဲတွေကဟုတ်ပုံမရဘူးဘဝရေးဆက်ပဲဆိုပါစို့လူထွားကိုရုပ်ဆိုးရဲ့ကိစ္စအဝဝဝင်းမောက်ထုံးမဲ့တာဝန်ယူလိုက်တယ်အကုန်အကြခံတယ်လူထွားရဲ့အသက်စစ်တော့အသက်20ကျော်ရုံးမှရှိသေးတယ်ဝင်းမောက်ထုံးထန်ငဲ့တယ်မင်းနာမည်ဘယ်သူလဲဟိုင်းအလေယောအခေါ်ရခတ်တယ်ဘာလို့မျိုးလဲငါတောင်ပေါ်လာတဲ့သူရှိရအကြမှာဟိုက်အလယောစေးယောင်ကစင်ကွင်ပြုတ်လိုက်တယ်။လာကျိုးမဲ့သူမရှိ။သူမှဝစ်စရာတော့အပေါ်မှာပါ။စေးယောင်ကပေးထားဝစ်ဆောင်ချုပ်ပြီးတော့သူဝစ်လာတဲ့သွေးဆုံအဝတ်ညစ်ပင်ရဲ့တပတ်ကို
tapashi palm yobe, call we are already. Mandine, say so role, say o me volley. Do that, dying that the mummy way bomb yobe. Say was saying, mempe domale. Pia you walk. Mendele Mahamuni pia you, solo rapide. Piatima, a new shilula. Meshibao, sounded new see at we sheerly, Nyazo ema to a darby. A lot of guy are. Calling say my toad retainer, the cut little putaima. Do part of my mate, alone than son of yoga die pite, high loyo, genata nami, eh? Get these women kaleo, palma, sister mopene, winkere, do look anakami, matiamu pitching at the demua, sharp barry. Isaita go wimotoa, the boy jarry. Ming on a line nimula, not emma a paw solo, jam also inquibe, mailing up a poor piece of barrow, the curashie, not a missioa, ain't a tenny attention, eh? ပန်ပင်တွေဆိုလဲပွင့်ကြတယ်မင်းရောက်ရင်တော့ချင်ကိုပြန်ပြီးစုပြအောင်လို့လုပ်ပေးစီခြင်းနဲ့ငါကိုယ်တိုင်ကလုပ်ခြင်းနဲ့အချိန်မရဘူးကွာငါအလုပ်စင်တော့မင်းအိမ်ဆောက်ရမယ်နော်မင်းပြောရင်စနေမပြောရင်လဲထွက်သွားပေါ့အဲ့ဒါကောင်းတယ်လိုက်နေမယ်မင်းနဲ့မယ့်အခေါ်ရခက်တယ်ဟိုင်းလုံလိုပဲငါခေါ်မယ်နော်ကြာလာတော့ဟိုက်အလယ်ရောကနာမည်ရောတော့ပေါ်မကြတော့ဘူးဟိုင်းလုံလို့ခေါ်မှာပဲစိုင
ayen we mau tua ekan ema aite, hainong a pia sao shi ma aite, jama wa in shi panatu kapi ma aite, jama wa in lo ne, sakane suwe no tete. Hainong yau lai chen sabio, jama tem bini tete, hainong ja jama wa bubiho le ma tati lai, hainong yau lai bia nao, chantakulo, saila supi lai, jaro hainong ne we mau tua wa, ni go yin lobe, chike jare. ໄຊລວນເນາະຫາຍລົງວ່າໂຕອຈານຊີຊຽປ່ຽດແດ່ໂຕມີບາຕ້ອງບໍມາອັດສັນອົກຊົກໂຕອຈີແກມືຢູ່ຜິດແດ່ຫາຍລົງອະພຍາຄິດອັນຍິນຊີແດ່ຫາຍລົງມິດຈີນາມາຈ້ອງອ້າຍຈ້ອງສາຖ້າແດ່ຄົນນະແຕ້ມຜິດປຽນນາດີລောက်ຄິດປັນຍາແດ່ຕໍ່ໄປສຸບິວ່າໂຕອະພຍາຕ້ອງບໍປ່ຽນຂໍຕົວແດ່ຫາຍລົງມິວເຊ່ວິນຕົວໄປໂຕເອຕ້ອງແດ່ມາມາປ່ຽນມື ตุอูเลอภิญญูล้วยไปเกบิยอตัวตุเปาะป่ายามิวเซ็นลาเกดามิวอีปะจี้สัวตุทินตะลောက်ตอมะล้วยจ้องดาบัวตองบัวมาเนบิตุงวยลวนปุบไปเลลั่วๆต้งซ้วยนายเนอะยะยาล้วยไปเยนามิวโอเซ็นอะลาตองบัวตุอยู่ลาเดชุยตุชุยซะเนจ้องเมตะนายเลมะตันยีตันยองฉะลุกုံเกเดวินหมอกทุนเนตุ่ยเจิมมาไฮนองอะกูลีแท้เนียเบอะเกยเยวินหมอกทุนเนมะตุ่ยเยนอตุกูลีสะมะทันนอเบ တော်မပြန်ပြစ်မလာတော့မပြောတဲ့အတွေ့အုပ်ဖြတ်ပြီးယထာအပြင်ဝင်းမောက်ထုံကြည့်မိတယ်။ဒါစီရောက်ဖို့မလိုလာတော့ဘူး။စာအိပ်ပေါ်မှာမလာပါနဲ့လို့ရေးလိုက်ခြင်းနဲ့လွန်ခဲ့တဲ့3ရက်ခါမိမိအိမ်ကိုညဘက်တခိုးဝင်ခြင်းတွေကပတ်သက်မလား။ဦးမျိုးဆက်စီကစာအုပ်ဖတ်ပြီးထွန်းထွန်းဆင်းလာတဲ့အခါတုံးပိုင်းတစ်ပိုင်းလေးယူလာဖို့မမေ့ပါနဲ့ဆိုတော့သတိပြုမိမှာဝင်းမောက်ထုံကပြူထဲမှာတင
ตรงไปตะไบเหลียวเตชาติ้งถาหลุไม่มีอุตติเปียวอยู่เยดาจองตรงไปตะไบสวนะหวยหมอกทองอ่ะน้าเลยเนี่ยผิดเลยหวยหมอกทองบูตาปละพังบ่ชี้ช้าไม่อ่ะเนี่ยอันแกมิวสิกโกชี้หน่อยอ่ะวิไว้จิบิ๋อตูช้าไม่เยหมองเนี่ยเมนตลิมาเนี่ยเจ้าตาหวยหมอกทองหอบไปเนาะอะตัง 50จ่อหลอดอ่อชิมะตะกาวลงผู่ป้วยเนี่ยสเปนฤษีเลย ဟုတ်ပါရဲ့အဖာကျွန်တော်မန်တလေးကကြောက်ကြောက်ဝဲမောက်တော်မှာဆရာဝန်ဖြစ်တာတော့မကြလာသေးပါဘူးကျုပ်ကဖိုးလူပါဆရာဦးမြင့်ဆက်အိမ်တော်ပါလူယုံတပည့်ရင်မောက်ခွဲဟောရီတပ်ပေါ်ပေးပြီးတော့မောင်းယုတ်ကျူခန်းလိုက်ပါတယ်ပေးပေးမောင်းရင်တက်တာနဲ့လောအာတလုံးစီပေါ့အဖာတေချာကျန်းဆိုအဲ့တက်တာငါးလုံးလောက်ကိုကျုပ်ပခုံးပေါ်မှာအသာလေးတင်နိုင်ပါတယ်မောင်းရင်စိတ်သက်ကောင်းတယ်လာအောင်ငယ်သားဟ
ตัวเองเนี่ยเอาไปเลยเนาะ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 เอาไปเล
Lili sura apa tu lepapa? Siaya temi le, teuya do temi bo. Nama siaya Lili ni ene. Enda alam alat cusanun ene. Lili lobe, tetalon kola cara. Erikali ma bau te mana bo kue? Mengkali sura mewa, ayu ayu lae. Mungkin ya utamun ene tengde musima, bovi le mana ene mala. Tuhan bawa Lili ni ene mungkin mau lapa. Hotele, tama siaya kudo song doara, tenye kue nau cobi le. Oh, we mau doa sama mewa be. ก็พยายามไปทักเขาไปมาชาวเมืองเลี้ยงกุยยาป้าอุปโลวาชาวเลี้ยงปะโก้ช่วยกุยไล่เดชาวเลี้ยงเอาเงินน้ำมามดก็เอาไปอะคลอกเราเสร็จแต่หนูทับบอลอะไรจ้าป้าอุปโลวาเชิงชอบเพื่อนเนี่ยไม่เอาแต่ไม่บีก็เชิงไงจ้าบีก็เดียร์เลยมาที่อยู่สวีดวาร์เลยเชื่อไปจุดตัวละมาวันที่ไหนปะกับเพื่อนหัวมาเล่นตัวบีก็สัตว์เปียนเอากระดกเอาเพื่อนมีอุปโลเซนเน จุดถัดไปเป็นเอาลายยาโรเลยเว้ยมาดองจะเข้าเพื่อนเสนเนอป้าอุปโลวาจุดเล่นตัวเป็นอยู่เปียนอยู่เปียวเล่นอยู่ไรเปียเล่นไรเล่นเป็นเนี่ยเล่นเบาเลยจะกู้ชาวเปียมยังลงหนุนเนี่ยจีเลยอ๋อเสียไปมาวันนี้เชฟบินาจุยอารมณ์เปียวเปียวเพ่งจุดตัวละปีแล้วบ่มาเมาเนี่ยเชฟมิวเนี่ยละเมาเองเลยกู้เราสอนเนาะไปจิ้มปีเราเด้อีกันน่ะปุ๊ดอาจจะมาเยอะทารอกาเป็นคู่ต่อมาเลยอ่ะเพ่งชุกคมลงเนี่ยดูเลย จะดูยาวลานะที่ได้ทำไปอ๋อลิบยี่รับเฉลยไหมคุยมองทัวร์รอจะส่งเดียวกับกาซิตูอันนี้เอฟเชสิบอ๋อพี่น่าจะชุดทาร์ลูด้วยมีเลยแล้วตลอดชุดทาร์แบบเช่นไหมเอ้ยอันชุดทาร์สวยแล้วมาแบบกาเป็นจุยามาผู้ชายอุปโลวิมีมีมิวจูเรชิมาผิวทาร์แบบเฉลยไหมที่เจนซิตัวมีมิวใส่ปอมามาลาวานเอลูชีตุบเฉยามะไอเอฟเชสิมาแบบอันนี้เอากาตสิยาอันนั้นมันก็ยังไหลเด้กาบอกว่าพามิชินเนลูต้องยังเซนอะไร อารมณ์เราแต่ต้องเสนอลิซี่จ้าเว้ต้องอยากเทมาหนูขโมยกางเกงเนื้อลูกเขาสั่งพี่ป๋องยาเลยแต่ตอนวันมาถึงมาหัวละรู้เรามันติดงานเย็นในเมื่อวันที่นี้เองเราอารมณ์งานเยอะไม่สุดพิจารณาเลยใช่ป่ะเนี่ยไม่ใช่ใจออกมาเราเลือกที่จะแต่งมือเปล่าที่เราสั่งเรื่องละขมังงานนี้ใช่หนูขโมยเนื้อลูกอ่ะไอ้ที่เราไม่กับยาทุกทุกทุกปีเลยแล้วที่ออกมามีอะไรทำอะไรแบบเช่นนี้เปล่าเนาะ เนี่ยเพียงแม้เนี่ยเช่าไหนดีดีมาเนี่ยยาทาสีบีอ่ะมันต้องเลี้ยวเปลี่ยนมาจนเราแบบเปลี่ยนจริงดีอยู่เปล่าพอลงมาแรงงานนี้อ่ะยังคงจะว่ามีจิตหลอกอันเดียมยาบ่ายงานนี้อ่ะมันต้องเลี้ยมาเท่าเท่าไปอยู่ที่นี่บีอ่ะมันต้องเลี้ยมาตาจนจีน่าบ่ายังคงอยากเอาเป่าตีนเนี่ยมั้งล่ะเปลี่ยนบ่าอันเดียจ่อยมาแบบเปลี่ยนจีมาเนี่ยแกกูรู้เปลี่ยนไหมน้องงานนี้โอเคเปลี่ยนจ้าบ่ากูทำไปไหมสกาวเย็บจะลายบีอ่ะมีอะไร
တဲ့ကောင်မလားမားနေပြီအကိုရန်ကုန်လာတဲ့သူတိုင်းဒါမိုက်ခဲ့တယ်ဆိုရင်စိုးစိုးရထားပေါ်မှာလူတွေထောင်နဲ့တောင်နဲ့ပါလာတာလေအဲ့လူတွေအားလုံးကလူမိုက်တွေဖြစ်မယ်မထင်ပါဘူးကဲအာစရိလက်မဆုပ်ပြက်လိုက်ပြီပဲဘာမှပြောစရာမလိုတော့ထင်တယ်တပိတယောက်ကစိတ်မရှိတော့သူ့စရာကိုပြောလိုက်တယ်မှန်တယ်မုံမင်းမဆုံးမလိုက်တော့မုံကြီးဆွဲလူကလက်သေးရွယ်ပြီးတော့ပြေးဝင်လာတယ်မုံကြီးမှားသွားပြီဝင်းမောင်ထွန်းကဒီအရေးတွေမြင်တာကြောင့်ကာတကားချက်ကိုအသင့်ဖြုတ်ထားပြီဖြစ်တယ်အနောက်မုံကြီးကလာနဲ့တကားကိုဖွင့်ပြီးတော့တကားရွက်ကိုမုံကြီးဘက်ကိုတွန်းထုတ်လိုက်တယ်လဲကြွားလေဒီကောင်မညံ့ဘူးပဲဝိုင်းစော်မှဖြစ်မယ်ကျန်တပီးနှစ်ယောက်ကနှုတ်ခမ်းမွေးနဲ့လို့အလောတကြီးပြောလိုက်တယ်ဆရာဝန်တယောက်ဖြစ်တဲ့ဝင်းမောင်ထွန်းလူပြောလို့သူတို့ရှော့ထွက်ထားပုံရတယ်မုံကြီးတယောက်တည်းနဲ့ကိစ္စပြစ်မယ်လို့မျောလင့်ထားတာကိုနှုတ်ခမ်းမွေးနဲ့လို့ကသူ့ရဲ့ဘောင်းမီအိတ်ထဲကမောင်းပြန်တာကိုထုတ်လိုက်တယ်တပိဖြစ်သူကလည်းအလားတူပဲမောင်းပြန်တာထုတ်လေတယ်။ဓားကင်တဲ့ယောက်ကလဝဲလက်ရာဝင်လာတယ်။ဝင်းမောက်ထွန်းကဥဖို့လူချသွားခဲ့တဲ့မော်တော်ကားကိုလက်နက်ဖက်နဲ့မပေးရင်ဘက်ရှိမှာထိုင်းလို့ကွဲထားလိုက်တယ်။အဲ့နောက်ကားပေါ်ရီမှာကြောကတ်ထားလိုက်တယ်။အရေးကြီးတာကနောက်ကျောလုံးမှုအတွက်ပဲဖြစ်လေတယ်။ဝင်းမောက်ထွန်းနှစ်ယောက်တယောက်တိုက်ခိုက်နေစင်မှာပဲဥဖို့လူရောက်လာပြီးတော့တိုက်ခိုက်တာကြောင့်ထိုလူနှစ်ယောက်ကလဲကြွားလေရဲ့။ဘလို့ဖြစ်တာလဲမောင်ရဲ့။မသိဘူးသူတို့ကားနဲ့ရောက်လာပြီးတော့တသက်မဲ့ရန်လို့တာဝင်းမောင်ထွန်းကအကုန်အစင်တော့မပြောပြအဖဥဖုလူကပြောတင်သူမပြောတင်သူမှသူမသိသေးဘူးအကဲဦးမျိုးဆက်နဲ့တွေ့မှာပဲပြောတင်မပြောတင်ခွဲခြားခံလိုက်မယ်ဟိုရှက်ထီရပါအယိုးနဲ့အဝေးပါကျွန်တော်မှစိတ်အိပ်ပါတယ်အိမ်ကျမှပဲကိုပတ်တာကုလိုက်ပါမယ်အနည်းဆုံးရက်စကန်ကတော့ကြောက်တရရက်စကန်ပဲတွတ်တိုင်မလားမတိုင်နဲ့အဖရှုပ်ကုန်လိမ့်မယ်အကဲဦးမျိုးဆက်မသိပဲဘာမှမလုပ်ချင်ဘူးကဲအဖရောဘီးနဲ့ရခဲ့ရလားရှာရှာပါပါတလုံးမရတယ်ဟောနေအောင်ဒီကရီကောင်းတဲ့ငါကအမျိုးတူပဲ
อุ้ยสาวลูมีมะก้าวไม่ติดเลยเนี่ยตะก้าวตาตรงยาโก้ตัวรู้กาโป้เนี่ยมาเต็มไรเด้วิ่งมาดูอ่ะตัวรู้ตรงยาโก้ชินิสสิจีเอ้สู้ยิ่งเสียไม่ใช่อาจารย์แดงติดยาลาเลยไหมอาบ้าอุโบลัวตัวรู้ชิบยาปีนั้นน่ะลองตายอยู่เลยปีอ่ะวิ่งมาดูอากูนี่เนี่ยมาปีอ่ะใจเท่าเต็มไปเปียสุปีอ่ะปีนั้นจุดตัดเส้นเอาเลยไปแต่ปีน่ะอาบ้าพูดูเนี่ยเอ้ยสิสาวมองทลายใจ ตีรีมยัยอุปโภคลัวก้าวตันตะการในตีทาบิโอก้าวหงจีไลเดมีวิลเล่นลาบิโอมีเนื้อเนื้อจามาอยู่ตมีเดียวตัวด้วยกามิโอยาวสีไลเดอุปโภคลัวเอ้าจูสันนี่เบนเนเมียเมตาองลุบโยลีเดก้าปฏิโกชิมายาตัวเดก้าบัวเนสเซนไลเดอุมิโอซากายาวยาวเชมเอไว้มาถึงละมาวาเดียวตุยตัวเกเรฮ่าละมาวาตุยเนบาลาทุ่งทุ่งพับชิดาเลกว่า เพียงจุดตัวเราพินัสกูอพาพูดูไล่ชายอะไรเองแกอพาพูดูส่งเนื้อมาเว้ยอันนี้ยังในลู่ตรงยาวๆลาบีอ่ะแต่จะใครจะรู้บ้าเอ้ยบอกว่ากูพามันมาตีเวียนตัวปลาอะไรสุราไอ้เวียนตัวปลาหมาเราตัวมันลู่ลาเจ้าชิลูพิมาบอกแกทุ่งทุ่งยันน่ะสีเทมาพิมเอ็งแกพูดูเนื้อสกับโยจินดีเลยทุ่งทุ่งเนี่ยบอกเข้าเลยพูดูลิมยานเนี่ยสีเส้นไลน์ไหมอุ้มยูเซทายาทายไอ้หน้าแต่งขัดเจเจเนี่ยเล่นขอไล่เดแต่ไม่ยี่ลิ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 มยี่ ถ้าลายเว้ยมาถงมันมีบุลุจีเอจิมอยู่เนี่ยเล่นจีไรเดได้ลายจำแม่อันนี้อะไรที่ดีอะมีบ้างเลยช่วยแม่ตามมูลาทำมาหมดเต็มยามาสั่นเลยเนี่ยมีเกณฑ์ทำมาเลี้ยตามมูลามาเจอเด้เลี้ยมีปงเสียไม่มาเหมือนเสียฮาราพี่เบคหน้าขนาดตั้มยูปิบยาบุเรมันตีเลียทุ่งทองไหมเสียงเวียนเดียวเนี่ยแม่พี่สงอารมณ์เว้ยมาถงเนี่ยตัวอย่างวันตาบาร์เลยมาเว้ยมาถง ฮะบุลูขอไล่เลยตั้มีพี่เบ้ไม่สบายเลยตุนเอ็มมาเว้ยมาถงสูพี่เบ้ที่ชมอยู่โชว์ลามีเลยพี่เบ้จังกังกังตีเนาะเฮ้ยทุ่งทุ่งอ่ะพี่เบ้ที่ก้าอุซาเบ้เอเดสวะเขาเนี่ยติดจามมาถ้าบ้าทุ่งทุ่งอ่ะตั้มีเธอเช่นเนี่ยโกนิจีเลยตั้มีลูกเซนเจ้าตัวลีซ่าไทยเดียบจีเนาะทุ่งทุ่งไปใส่เนี่ยตบเบาไปลาตั้มีตั้มีอ่ะเอ็นเช่นเป็นหนุ่มสบายตัวอย่างวันตาบาร์เลยโกเว้ยมาถง โอเคอะไรดูบ้างไหมลิลิเนี่ยทำไมจะน้อยอายุยังเนี่ยมีตั้มอยู่แล้วเส้นนุ่งสลิมชี้อะไรคุณรู้ปะอยากจ้าจินสวยเนาะแค่ยังจะมูเนี่ยมันเก่งกว่าเราโม่เปลี่ยนไม่ยอมละกันไหมตัวอย่างละตั้มีทุ่งทุ่งยังอายุมัวเอ็มแดงยังมาปีต่อเลยเนี่ยอะไรเสียจะกูดูอยู่แล้วเราจะทุ่งทุ่งละมามาทำยังไงตั้มีอะไรเสียเทปีตัดดีสีปีบ้างปีอ่ะทุ่งทุ่งอ่ะตีวิมยังอายุเอเดสวะลิลิตบอกปะ แต่ขณะเจ้ามาไม่ลิลิมีอาจะพูดจะเพ้อสลงจะเพ้อเตวิโอยาวไรเว้ยมาถึงว่าละมาวละกันบอกชีตาเราเมียไรเดแล้วแต่ประเด็นเนี่ยจะน่าสนชีตาเปล่าเปลี่ยนพี่ยาเราไม่รู้กูเว้ยมาถึงพี่เนี่ยจีบีอ่ะลิลิมีเสียชีวิตจะมีชีวิตเพราะว่าเสียงวันสุบีอ่ะพี่มีชีวิตเนี่ยเปลี่ยนสุดๆลิลิมีอ่ะตัวมาละเต้ชงเลยเนี่ยท้องทุกข์ก็ลอยไปพี่ทุกไรเดพี่บีบีละกันบอกพี่ไปยามันละ พี่ว่าเจ้าสุเบเจ้าสุเดียร์มันรู้ว่าพี่วิ่งหาลูกพี่อ่ะสุดท้ายเราจะสามารถไปได้ไหมบุเอ้ยหัวใจมันเนี่ยว่าล่ะต้องละมาเราเกี่ยวตัวเราไปแต่เนี่ยฉันพี่เสียสายยาเจนไล่ล่ะสายยาบีต้องยาจามาไล่ล่ะว่าพับพี่รู้เลยอ๋อสายไอ้บ่มามาลาวาเนี่ยลูกยีทาราฉันไม่จุ้ยมิวละตัวเดียวเอ้ยมันลิลิมียีไล่ดามันละ เขาเจ้พี่เป็นเลดี้ตั้งสัจจิกันเนี่ยสาธารณะจะมาหวยยี่ไรด่ะตีริมยาวเชื่อมาลาสิจินลุลีตีริมยาวเชื่อยาวไรด้วยน้องสะดวกจะตั้งนารีอ่ะยังให้พี่ลานายเนี่ยทุ่งเสมาเวทโต้ตาองเวลาเนี่ยพี่อุตุนี่เอาลงแล้วพี่เอาไรเดเสียอีทำไมสักกันเนี่ยมาสาวเนี่ยมองย้อนลิลีบ่าทำไมสาจายาขอไล่ไปในบ้านโต้ตาสู้ๆลิลีจะอาอบีโต้ตาองขอรำจะเอาไรจะตาไปลิลี จีใจดันนั้นต้องไม่มาลาเราละไอ้ลูกมาหกบุรีเสียใจอยากกายอยากติดตาเตะใครเนี่ยที่มาวันนี้บุกแข่งแต่งเชียร์เลยไอ้อยากเชียร์เลยลิลี่ติดสมาร์ลีตีวิญญาณมาเสียใจทับบุรีอ่ะไปดูเจ้าอย่างมาเลยสุราเจ้าเป็นแม่เสียใจใครนำไปรู้มาลาไหนนะลิลี่ลิลี่มีป้ามาไม่เปล่าหรอกบีไว้มาตรงทำไมสักแกเนี่ยเสียวลาเลยทุ่งทุ่งเอเก็บยอดทำไหมฮอร์รี่ตีวิญญาณเองมาเอเก็บตายเดียวนี่เนี่ยนี่อยากไปทำอะไรบี พูดเรื่องเมตตาองเลยที่ได้เจ้าทำไปบีกูพี่เบี้ยวอะไรลิลี่เลยจ้าบีที่เราที่ตีนี่เองมาสาเรนี่ยานี่ท่านนี่เอาไว้อารมณ์มากูเองรู้เองมาเปียวสาบตาป่านนี่บ้าลูกเจ้าจะมาเลยโอเคเอ็งเก๋
มวยจ้าอเมริกันตายแล้วพี่ถ้าส่วนนอลิลิอเมริกาตัวใหญ่ตัวเรามาไปแต่ที่เขามาเลยแต่มีลิลิมีจ้าชิมีเลยลิลิมีเลยพักกันดูไปไปใช่หรือเปล่าเลยทั้งทั้งสับปิลูเช่แอนเกสซาจิกันเนี่ยลากันเนาะเขยเป็นเนี่ยตีไปไหมตีอัดเดียร์สวามีว่าเชิงสูรุ่มกางเลยกว่าอากูเป็นแอนเกพยองกันเนี่ยตีตัวกันยังโอ้พี่เบียร์เลยพามันมันตีชอบพยองเนี่ยไป อุบะมาเปล่าว่าทำไมเอ๋ทุ่นทุ่นเนี่ยเปล่าไม่สกายอ่ะยี่ป่าโรเชิงมาสวยเต็มจอเต็มซาเปล่าป่ะพี่เบ้จะมาอีกอ่ะเต็มปงเนี่ยยัยจะทำมาไม่ตีน้ำมันทำไมตีตาเนี่ยทำไมอ่ะเต็มเอาเสียงตีลายอ่ะลูกอุ้มยูเซ่จะพยองพยองเนี่ยทับไปทำไมสักกันเนี่ยเนี่ยทัดตัวเลยลิลิมีซาต้าปีสีตัวเลยพวกมันตรงเลยทำไมเอาเลสซาต้าไล่เด้แกลาพี่เบ้สีไล่ปุ๊บไปไหม เสียทั่วตัวเลยลิลิมีนเอาการเนี่ยไล่ปลาละเนี่ยซาจิแกนลูกสุยาไปไหมจะได้แกนตัวพ่อเสียลาทายทั่วๆแกเนี่ยทั่วๆตีมีเอาลาบาลูกขอละที่ก็นักคุชีเอที่แกรอที่ก็สุราที่คุเรศีเตนาบะท้าวารอกเว้กูปัตมาพิเศษที่ก้าวเจ้าชาลาบ่กูปัตมาที่ก้าพิเศษสมราตัยจาวเจ้าอย่า อ่ะพูดอย่างนี้ตั้งนานอยู่ลุงมันตีตุ้มมันตีหวยตีข้าวพี่เนี่ยทุกคนมาตัวว่าเราเชื่อว่าเราต้องไล่ใจตัวพ่อบ้าอุตส่าห์มาเรียนเสร็จเอเยอร์วิสามเนี่ยตั้งกูรอสูรุรามหอบผู้เลยอ๋อเขาแก่เองแกแต่มาอุตส่าห์ลุงต้องอยากจะเอาเปลี่ยนไหมทุ่งทุ่งยังพากันพูดที่หายเองแกจะจะจีเย็นใจอ่ะแต่ใครจะคุยมาตุ่มตุ่มทำไมท่านสาวแกเลยเพราะเสร็จจะมาต้องเสร็จเนี่ยดู กูฮิมาเสียใจชิดะขยายเลยอังเกอร์ตะพวยมาปุ่ดีฮะข้างสองตะพวยมูอังเกอร์ดูตะพวยมูเช่นจ้าโร่ตะพวยตะจัจจีบ่เอริเอเจมาพัสดุยาพัสดุเบสเมนัดกูโลมาเย็นนี้เด็ดด้วยที่เป็นมาเชียตะดุยมาลีดะกากวยแม่นี่เกเรทางกูยาลีสเลียมาบ่กูฮิมาตะพวยมาพัสดุบุชอสัตว์อุชกันตะขาตะตะลงนี่บ่ชิมุขันลายเลยอังเกอร์รู้เลยจุดดูเบ่บ่ เอ็งก็เลยกาลีเดียอย่างติดกังวาไปเลยพัสดุเดียวเอ็งก็รู้ว่าสูญยาละพยายามไปทำไปอันนี้ตัวตัวลูกสูบยาไอ้ตัวกวยกงเนี่ยสูบยาไรจ้าละมันเนี่ยลิงลูจีไรตัวเอ็งก็รู้ตะขวยอ่ะจะใส่จะใส่ไปสีอะไรสูญยังคงตลาดเราพี่มีพี่ยาพี่ลาเราไม่ติดเราเลยเอ้พัสดุจะกับปูสูดีเลยจะมาอีกคู่เราเปลี่ยวไปเอ็งก็รู้เนี่ยตัวจะใส่จะใส่ตาเจนอะไรจะใส่นักกูอ่ะสมรรถต่างใจยังไม่ยาเลย แต่ยาลงมันน้ำมันเนี่ยพี่ยาลงลูกมันนั่นเองลูกสมรรถต่างใจอย่างมาเอ็งก็รู้อ่ะลูกชิบิลับชิบชินีบีพี่เลยไอ้จ้าวะทำไมเลี้ยงแต่หนุ่ยสุราเนี่ยนู้นลาบีอ่ะจะเป็นสตาร์ออมยามาสตาร์บ้าลงทวีวีเจ้ากูเรียกเต็งหุ่นปองยาละเอ็งก็เลยเลี้ยงตัวลูกอันนี้เซมีสตันนั่นเนี่ยพี่แคบจะมีลูกเทนไลด้าอันนั้นน่ะล่ะปีนั้นสกุลเลี้ยงพี่จะจ่ายเส้นลาลาเบ ป้าจ้าไล่มาเลยตอนนั้นแต่หนูทัวร์ลาเราไปพัสดุสตาร์เรียวอังเกอร์รู้ป่ะแต่จ้าอยากพี่ตัวเกจ้าละลีนเป็นของที่บ้านกูทำไปเช่นเดียวตัวใหญ่ไปของบ้านเนี่ยลูเนี่ยเป็นมาตีละเจ้าหน้าตีกูนะไอเนี่ยก็อเมริกันสิบปุ่ดเดียวเนี่ยตัวสิบปุ่ดเดียวไปตัวเนี่ยกูไม่รู้อเมริกันสุยากูเป็นแต่ตัวสุยาลูซีซีทับเป็นเนี่ยเป็นอะไรเลยแล้วนัดวิ่งเตะอะไรลีนเช่นเนี่ย นิวเดลีอันเนี่ยช่วงนี้ตัวมาพัสดุสิ่งใดลีนเนี่ยเป็นตัวเบี้ยวพิจารณาอะไรได้ใครลีนมาหูบ่อเมริกันสิบปุ่นเนี่ยตัวสิบปุ่นเลยแต่ส้มชิบเอาไม่เอาพีวีตีกูน้าไปไอ้น้องไม่ลองเรียนลีนยาตัวมึงปากกวยเราได้ไปยังจะตัวเอกมาลีนน่าเป็นกับพี่อ๋อพับยี่สิบเนี่ยจะมาเล่นสูบอยู่ชาจิยาบ่พี่สิยาโร่ส้มมาไปแล้วน่าดูติดตาลายยาเลยมีเบ็ดแข็งขนาดเนี่ยแต่ไม่ติดตาเวเลยยาอะไรเด้ อะไรติดตาเราต้องคัดหาเลยพัสดุสิบวะติดตัวอเมริกันเนี่ยติดสิบวะไอ้ตัวเนี่ยเช่าชาร์ลต่อด้วยไอ้ตัวใหญ่อะไรต่อเลยเนี่ยแต่ไม่ติดตาเราเพื่อนเราไปตัวใหญ่เลยใช่ไหมช่วยด้วยมาวะเอ็งแกเอ็งแกสู้ๆแต่จะเอาเปลี่ยวไทยลิปีอ่อนลีนี่ติดอยู่กูไม่ได้สู้ยาวอเมริกันทับเป็นแกลีนสุดหรอจะนอนสั่นๆด้วยจีอาบะแต่หูดาวะช่วยเจ้าหนูทิ้งการเรียนนี่นี่น้องมามหูดา เสร็จแล้วช่วยเจ้าหน่อยจะนั่นนั่นว่าช่วยนี่การีไปกูมีมาพิช่วยสิจะจัดเอาแต่ยาเสียเนี่ยนั่นตัวที่ช่วยเจ้าหน่อยอ่ะมวยแต่บุตรแต่บังตัวมีอะไรลงเอ็งเกิดตัวเองไอ้หน้าพัสดุสิบปุ่นเนี่ยพูดที่ฮารุตันไม่มีอ่ะน้ำมาเชียร์เจ้ากูเย่เตะตัวใหญ่เลยคลีนจะเนี่ยกูอ่ะต้องพาลงลาวตัววีเลยเทน่าตายไม่ลีเตะนี่ร้องมาไปเอ็งก็เลยเลี้ยงไม่ไปเป้าชาลาโรราสัตว์นั่นเนี่ยพี่พงหนุ่ยเจ้าชาลาคลีนจะจีบเอาเล
အဲ့ဒီမှာလည်းဖက်စစ်ရောက်ထိုးပါအထင်နာပြန်တယ်အန်ကယ်ပူတီဟာတက်ကြွကြီးရန်ကြောင်းနဲ့တခြားဖက်စစ်လေးယောက်ရဲ့ပဲလို့တယ်အဲ့ဒီအချိန်မှာသူနှစ်ယောက်ကြောက်ကူရဲရောက်ခဲ့လေလင်းပြိုင်ပြန်သွားမှာပဲအန်ကယ်တို့အားလုံးလည်းအပြင်ထွက်ရတာအပြင်ဘက်မှာကြံကယ်ရဲ့ဖက်စစ်ဘက်ကရောအန်ကယ်တို့ဘက်ကပါတယောက်မကြမ်းစတနတ်တန်ဖုံးတန်ခံရပြီးတော့တေးသွားကြတဲ့ထုံထုံအဲ့ဒီနောက်
ตีเสียงมีบ่สวยเกเรปิ้วต้องไปไปมีอ๋อผู้ที่หาอังเกตะเจจีเย็นจอรู้เตียวตะบ้านอยู่ท่าไล่จ้ะเลยเสร็จปิ้วเอเสียงขึ้นมาแบบเปลี่ยนทรงมั้ยมีบ่อญูตาเปลี่ยนลาชาเมบ่จ้ากูสแกนอ่ะนี่อถั่วผัดเสร็จสิบัวคนเนี่ยลงถั่วเองเชิญตัวเอลอตะกูตุ่ยနိုင်เนี่ยตัวรู้เลยเอาตะตะตั๋วมั้ยญาติสิตาตองเอาตะตะตั๋วบาลูอาจารย์ไปเลย แม่น่ะเปียวอ่ะเนาะบะมากกว่าไอ้ตะมันเราหลุดตาสู้ไปมั้ยพัสสิสิตเตอ้อสามะกินนอกตะนี้มันน่ะซ้อๆมาเว้ยเจ้ากูสแกนอ่ะนี่ถั่วเข้าจ๋าเลยอังเกรุอ่ะแลตรุเนี่ยสิจีอ่ะไม่หลุดเลยตู้ห่าตู้กูอ่ะกูคว้ยไปถั่วเข้าจ๋าอ่ะเอ๊ะถ้าบะแม่อังเกรุมาตัวได้ทนๆเองพัสสิตรุอ่ะอกောက်จันเนี่ยซื้อยังไม่หู้อะดิอะฉิ่งดิพัสสิตตอนเลยไม่สะเตียวตรุอกောက်จันน่ะชวยจ้องนี่เว้ยหวยซุไม่ไปจินเนี่ยตะบอ
Yabe Tonton. A young my Pasidria, a podia la tenet, Satin Dwajabare. Pepe T. Dwabiso, Anke. Arabiorabo, and get net a jetty yanjoa, podia covi, Luya people juzare, Tao Lemacao, Dua Tayabi, Tilupin Navy, Ayo, Dutita Taya, Seku Blue Mamalue, Dido, do they can time me, and get net a jetty yanjoa, Jiga a pit. Jandu Pasidria, Kadojo, Teresa Pipit Hava, Pudiha, daughter B. Kadojene, Lepipo, Pitueme. Aina, Pasidria, Kadojineo, Pudiha, Lepipone, Pitela Italy, Pasiligan Long, Dido Pita, the Zetia, Tinburo, Pudiha, do Omingere Adre, Tayamatimisan Yarani, Piondia, Aina, Uncle Tabago, Dukami, do Eco, Popiare, Aitema, Doma de Banibo, Shiauli, Uncle Sajibio, Piore. Atanomatopo, Sagabiorai, Bazetia Dui, and Twalai, do a damatopi man, and gain aliabo quay. Bodia no sombiora, Tontone, Mamma lead it, a day bearer, not dangas and you, Mr. B. Tishuba, Nibonia a die, Somera Zaguria shrieps, and again, Dato Dones and you, do is who be bars with the poor way. Somera die a jamaro, Arabe, Tonton, Sipiena. Pamatamero, Louis Gantabi, Piancane Tema, and came about, Tane, she upon my lady. Anga, young window, Buaneo, Kayang went to the Tiba, Tonto at Yetima, Sonsane, and in a state of Eti Pomelaro, the Tetti Yanto, the Son Dabiluta, and Gay Timare. Tonop Yotena, Guelon Dora Pibin and Mikusa, Tonop Yanai Songa Dinetti, so shouted at Dreo, Tonoruta Midre, Sani Dre. Down you and go, Jesu de Mare, Mimia Zuli, the Amumu Achati, and get Jesu de Ajimaja, Pupia Dagiraba. Angaya, Minu Tamil, Sashani Nangera, and get a Tashini Gelube, Tondu and Pippi Putiha, and get a Tago, Nanjing Dada Gabu Bare, Aidwe, and get a Poma, Dingere Jesu up, Puvio Jima Bare. Angaya, Janobinai Pisonane, Nibo Bao Jubilaba Zuro, Jano Somra Tainiao, Lysina. Again, in error, like hesitantly, the yellow tonto has seen with Chinibimo, at the good damn wood having my life in Nimala, so me a doubt he lined my mamma, Surao, and guess it that we go me up Chinia, Palu le Surao, so mra da go shara niyama, and the anemia to yama de talube. So mra da go good agent domala enge, a sent the me, to no gurema, pepe a tweet over titi babare. Show my mamma ya, put the eye to buy tonto at the new, shall no be, and gay yon chibare. A good old Tatima Pitio, Tuno Canalo saw, attained a misoe, Piome. That's a dianto, Sawyamala, and gay. That's a dimi boaro, don't buy the buy superman, and me buy lapa, come by Nego Baya, and Gerusima Shiniave. Sulura, and me by Miboma Babenele, Stayman a piece of Dalu Yabai, a canasau suba, and gay a gui guda, gay satama. Maybe as you, and gay, and get no bureau, but a ma diga, to dia diga lu pioeli. Dudia adiga jao, mabio naula. Nina ni babigue, dudia adiga ace gay samuba, no ma sunu jarabo. Okay, tasoe, three name, sanibo, lutala. Mentally mabe, jam on a high low, some kind ayara. No da jagat, no three name, near dwell, melilimia and nijinjaome.
อันนี้มันจริงจะบูโซยนะเพื่อนเนี่ยเนี่ยคงได้ขาดที่กันมาแล้วป่ะอันเก็บยังไม่แม้ตัวเนี่ยมันเนี่ยด้วยทุ่นทุ่นอันเนี่ยจัดตาละอ๋อเพื่อนจะมาเลยแม้แต่เลี้ยจะโน่เอียดิ้งกูตาตาไว้สิอ่ะป่ะที่มาถึงแกตายจีตาจีไปก็มีตัวเนี่ยมันเนี่ยล่ะทุ่นทุ่นมาได้ขาดที่กันเสียสิละมันที่กันเปล่าเชิงกูป้าเวนเชียจะโน่ป้าเวนเชียมาหมดอ่ะพี่ว่าจะโน่ยาวจ่าเลยป่ะเอ้ยมันลิลิมีตัวตา มาบุญนัดทวดอังเกลิเลียไปเยี่ยมแม่แต่ไม่ได้ข้าจ่ายเอาไปแค่มาเลยแกทาสูบีบีทวดทวดตีแม่มาเป็นนี่บ้ามาม่าลิเลียชิมามาชิโอระแม่ตั้งเลยเอ็งสาวเนี่ยรู้ด้วยเสียงวิวอังเกลเสียอยู่บีว่ารู้ตลอดปุ๊บไปเลยป้าไปพี่ทวดทวดตีแม่มาในเสียงนะอังเกลเอ็งมาเจอรู้ลายเส้นหน้าบ้าสก้าวันเตยเบียนะอพาร์ทโพลัวคุยมาทวดตัวพี่เส้นได้เอ็งเข้าไลฟ์ปุ๊บไปเลยยังไม่เอ็งมี หุ่นหมาตัวยืดชูไปเลยเด้ตัวกูลองเล่นเส้นตัวเลยปีอ่ะยืนยงมุยอาบมาเล่ช้าไปอ่ะไอ้เปล่าเลยเด้ยังจะเชื่อเป็นนักสับอยู่ละกันเด้มันต้องเลยไอ้มาชินีกันเด้ให้เราเนี่ยจ้ามองโน่หุ่นหมาตัวตัดยาลายมีเด้เพียงแค่เนี่ยไอ้มองนี่กันเด้หุ่นหมาตัวเล่นโน่ตัวเด้ไอ้อันนี้ท่าไรเด้ไอ้การตะการสิวชีพว่าเฉาไรเด้การตะการอ่ะแต่ไม่เอาเล่พูนละไปอ่ะเพียงกูจะต้องทัดจีเด้ เอ็งเสียทว่าไรแต่เราอยู่ซาลาจ้าเอ็งเอาอายุใส่จีเอ็งแล้วคะแนนมีแต่เลือดคู่ด้วยไรอะไรเนี่ยนั่นเต้าถูตีซาฟังได้แต่ไม่เลียทว่าไรเลมันตีไรเด้ชื่อเต้าลองเอาเนี่ยในยามเจาะกับพี่เอ๋ชาวลาเร่แล้วนับประกาศเลยในยามพี่เขาเราถูสั่นแต่ชาวพี่เอ็งเอาหนีลาบีในยามมีเขาเราเอาสามีพี่เอ๋มีเขาเราเลี้ยงสโลว์เพื่อนไรเด้เอ็งก็ถูลองเลี้ยงใช่ไหมเนี่ยลูกตะกัวพ่อไม่เนี่ยเอ็งจีเนี่ยแต่ไม่อยากคงตีเอาทุกอันเนี่
ตะโก้สิวปี้ဝင်နေလူချင်းပူးကတ်တက်ပုတ်တယ်တကိုးဟာဝင်းမောက်ထောင်ပြက်လက်တက်ပုတ်ဖို့တဲ့လုံမြောက်ရိုးပဲကျူစားတယ်လွတ်သွားပြီဝင်းမောက်ထောင်အနောက်ကိုရိုက်ပြီးတော့တုတ်လိုက်ရတယ်တကိုးဟာလေကားစီကိုစုပ်ပြေးတယ်တကိုးဟာပြေးလိုက်လာရင်ဝင်းမောက်ထောင်ပြေးလိုက်နိုင်အောင်ကလထိုင်လုံးဆွဲပြီးတော့ရှော့တိုက်ပြီးတော့တွန်းတယ်အချိန်နဲ့ကလထိုင်ကိုဝင်းမောက်ထောင်တိုက်ပြီးတော့လဲပြူကြပါ
ပြောင်းလာပြီးတော့အခန်းကိုစီကနေထွက်လာတယ်။ဝင်းမောင်တို့စွထားပြီးတော့လေကဲစီကိုစင်ကြည့်တယ်။အောက်တက်တက်ထက်လုံးမိွေလင်းပြီးတော့လေကားဝါမှာဥဖို့လို့နဲ့ဒေါ်တာအောင်ရဲရဲတာတွေးလိုက်ရတယ်။ဘာဖြစ်လို့လဲမောင်ရင်။တခုလေလေကားစင်ပြေးသွားတာအဖမတွေ့လိုက်ဘူးလား။ကျုံးမတွေ့ဘူးကျုံးအခန်းထဲထွက်လာတာနောက်ကျသွားသလားပဲ။ဦးမျိုးစန်းနဲ့လေးလေးမြင်လဲလေကားကနေစင်းလာကြတယ်။ဘာဖြစ်လို့လဲထွန်
ตีวิญญาณตะกาเรอ้าลงไปถ่ายปูหัดตามมวยนายบุเอทนทนตะโคตุ้ยไล่ดาอแม่เนาะก้าวใหญ่ปะไล่เดอะแกอปอตัดจีบาตะโคอ่ะเอซวยริพ่นตัวเรพิวริมวยนอกตัวเรจนอมญินสีเนอุตะแอญินนาเอหุตาเวล่ะอปอตัดจีจาเมเอซวยริป่นนี่เรพิวตะการิป่นนี่เรตะเกลุตะโคอ่ะเอยะตะกาพ่นลุมะลุตะกาเวถั่วเปิบุมะลุบุสวยตะโคผิดเนยอทนทนอ่ะบาวสุลุราเล ကျွန်တော်ဆိုလိုတာကတခိုးဝင်မို့အိမ်နဲ့တယောက်ယောက်ကဖွင့်ပေးထားမယ်တခိုးကဝင်လာမယ်အဲ့ဒီတကားပေါက်ကပဲပြန်ထွက်ပြေးသွားမယ်အိမ်နဲ့ကလူကငါ့ကိုအတိုင်းပြန်ပိတ်ထားမယ်ဆိုရင်မဖြစ်နိုင်ဘူးလားအင်ကရှင်းပါပြောချင်တာလေရှင်စကားအိမ်နဲ့ရှိရသူတွေရောဟိုမကောင်းတီမကောင်းနဲ့ဟုတ်တယ်မောင်ရင်မောင်ရင်ပြောတာကြုတ်တူလင်မရဘူးဆရာကြီးတန်တေးဟာဖြစ်နိုင်စရာပဲဝင်းမောင်တော်ပြန်လဲမချိ
ตัวเองเนี่ยเป็นคนที่ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่ค่อยชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเหนื่อยง่ายแล้วก็ไม่
ตัวเองเนี่ยเป็นคนสามีเบี้ยจ้าวาระอธิการคุยอยู่รอเฉพาะเตี้ยเป็นหมดตั้งปีปล่อยดูตั้งนานเนี่ยเจ็ดตัดมาเตี้ยวเอ้ข้าศึกก็ถีบตัวเลยมาท่านายรู้เอ็งใส่ตัวเองสิกูอยู่มาอากูถีบกูตัดทายอ่ะรอง
อันเกสุลูราอากูพี่ยันนักกูเนี่ยเนี่ยเองเนี่ยตะคู่เห็นเลยสิวะซะซะลุยามะล่ะลูกตามินาเวตรงๆซะซะจินเลยซะซะมาบ่อันเกอันเกดีแทปูไปแล้วซะซะลุยาเปียวเสียชีเอสาเราไม่เปียวเว้นเนี่ยบ่าทรงๆเองบ่ตะเคเลยอุญุษะไปปูเคเลยสาเอกโกเอกคันเนี่ยวนอยู่ไปแล้วฉะจิ้นเปลี่ยนเสร็จละเอ้ยมะลามาเนลุยไทเลยอันเกบ่ตุเลยเลยสัวเปียวหน่อยมะล่ะเอ้อมีลีๆเลยยีเว้ย ชาวไลน์เนี่ยแหละแม่ลิลิเนี่ยเผียงเปล่าไปมะลาวาเนี่ยสู่เราไม่ตุยปูล่ะจนตีรีเนี่ยลาได้ด้วยปฏิตนาไปตึกชุบနိုင်เนี่ยมีลิลิเนี่ยไอ้หล่อไม่เมยอ่ะดล่ะคุยฤอัตถะขันยาเนี่ยตะโคเห็นน่ะทุ่นๆลูต้องหยอกก็ชิงชอกตาเนี่ยเองด้วยอ่ะดูผิดเนี่ยมีลิลิละฉะไลน์มะลิลิเนี่ยคลีตะตาเว้ยไอ้แกดีหลอกจี้มาเนี่ยเปลี่ยนป้าสะตวยหมดแล้วชื่อไหนบ่ไม่อยากบ่าว มาเลเลียเนี่ยเดียวอยากใครเนี่ยมีเราดอกเช่นไหนเนี่ยไอ้เดียวอยากกูแหละมาเลเลียเนี่ยมันสั่งยังได้ตบเราชิลเอาไหนเนี่ยเช่นไหนนะบอทน้องจนเราดีกว่ามาละกันอันเกสายาเนี่ยจนเราแมนเดลี่เองมาเลยตะโคเหวี่ยงเกเรเลยไอ้เฉยมากาดซีเองชี้ไซต์แต่เนี่ยดูลิลิเนี่ยวันตาสาวนกเสร็จแต่จ้าลายยาเลยแต่ขณะด้วยมาเว้ยไอ้เกสียสันเตียตีแต่ทับบอลายอุ้มยูสักกาสะเว้ยอุลวานะพันเนี่ยมันจีมันน่ะปุ๊บไหลเลย อปอร์ดัตเตอร์เบียร์สัตว์ตายมีสุดท้อตุลูเซนเดียตันเนสเองสก้าอพยพยามลบเช่นนี้บีอุ้มยูสันเอาเว้ยมาถุนอปอร์ดัตเลกาสีอตัวเอเก้หกเช็ดจอยาเลยอ๋อพี่ๆเฮียเสียกูโจ้ซูมินเนี่ยดาวดาวเว้ยมาถุนอไม่สับปีบาลายสัตว์เลยที่แม่ถุนถุนเฮียตั้มยูเซนเดียตินเป็นเนี่ยเสียบ่มองโจ้ซูมินเนี่ยเอ้ดาเอเก้ตุลูตาลุนี่เนี่ยมันตะเลียดาวดาวเว้ยมาถุนไหมด้วยอ่ะวันต่อไปกูโจ้ซูมิน นกสับเพียนาอุ้มยูสันเนี่ยเว้ยมาถุนว่าเอ็งบอกตะกุอุดตุจัดไล่เอ็งแกมาทันไล่จ้าเลยอังแกสันนี่ส่งบ้าเพียนออกมาลิลี่อ่ะเตะเปียวซีลูวาลูพิลาเลยกาดซีเนี่ยตัวจริงตัวตัวเลยมวยใจตัวเลยอังแกมีกันติดตายเนี่ยอยู่ตรงเนี่ยเปียวอับปางตึงเลยติดยาเลยซีกระกุคู่เต่าเต่าน้องมาอังแกมาติงกาลุตุขั้นวันจีมาติยาละอันนั้นเนี่ยทั้งชมมาพิมพ์เมื่อสุบีตุซีเนี่ยกายยังเปลี่ยนไล่เลย ไอ้นี่มามีลิลี่ซ้ำเมื่อจ่าตัวนี้น้องนี่มาไอ้ยังกันเนี่ยพูดลุ่ยจู่พูดลุกขึ้นเนี่ยไอ้ยังก้าวสุดอ่ะอังเกอร์ก้าวเนี่ยเว้ยตัวอับยันลุกขึ้นหน้าวะไอ้มาเลยสิกระต่ายมีลมขันอ๋อไอ้มาแล้วอังเกอร์มาตีหาตัวคู่มันต่อไปลุ่ยเทมิเม่อันนี้จะเสียจีไหนมาเลยไม่รู้เลยคู่ต่อหน้าเนี่ยคนเยี่ยนี่อาเบ๋บอสิกระจะเป็นผิวปานี่อ่ะอังเกอร์ปัตมาเราไม่ยิ้มอยู่จำแม่จันนี่ตู้ขึ้นเนี่ยอังเกอร์วิ่งช
ตัวมีไล่ดอกเว้นแค่เนี่ยตัวซิกเรตมาเพียงไหนหรอกคู่ต่อมีบาดเจ็บเลยน้องมาตอกดอกเบาหลุดหรอกคดีปีเอ็งแค่ไม่ยอมเขาจำแม่เอ็งแค่เย่เอชยาชีฮาวปีปีตัวเชื่อมาไม่เป็นไรเด็กหนีทำอยู่หนีไปอะไรเด็กตัวเสียยาซิกเรตกูมันติงกาลูทารุปียาทานาไม่สวยสิสิสิข้าให้มาเป็นผิวสวยหนีบาลาสว่าตีลายยาละไม่รู้การตัวยามเลยสุราเขาไม่ต้องเส้นสายหรอกเว้ยจำแม่เชื่อมียาเกี่ยว ตามยาตาเวชีบายนั่นแสดงให้เราดูสองหนึ่งในนามของตาหรือตาเนี่ยตัวเราเชื่อเราในนามเว้ยที่เราอังเกสิกุจิเอตาเลสยอกากุเซียวปูบิโอพิมลาโลฮ่าอังเกอเลวเป็นเชนลมาเลยเข้าไปเลยอังเกไม่สื่อเสียงวิญญาณเลยไอ้ลูกพี่มาเลยสยอกากุเซียวน้องสมบัติชอบอุ้ยเฉยชนิดจามาปูบาร์เลยก้าวสวาเลยที่เท่าตาเดียวเราไอ้มาขอทาวิกุนายเนาะไอ้มาแต่งก้าวมาเลยแต่มีอะไรเนี่ยยินดีอะโมบู หนูตีเรื่องเฉยมาอันนี้ก็เสียงเหมือนเดียวในส่วนอ้อมยันต้อมมาว่าลูกเปียวเลยอันเก็บเจ้าเรื่องมีลิลิกไอ้สาจุดที่อาทิตย์กับว่าเว้ยมีลิลิกทุ่งทุ่งแม่กูตาปีบ้ามีลิลิกเนี่ยจะน่าสิกูปีบ้าไหมอันเก็บจีสุเสียงบ่ถ้าสมมติกูเนี่ยทุ่งทุ่งอันเก็บเจ้าพี่ปีบ้าทุ่งทุ่งแม่ปีบ้าปุ่นที่ให้จีสุแทนอันเก็บอยู่ท่าร้านมาเปียวปลาหลับเบาปีอ่ะจีสุเปลี่ยนเสด็จสุราพูดที่อาอยากรู้ยาระอันเก็บรู้จีน่ามีตาสุเส มีตาสุดแต่ยังเส้นเนี่ยสาวยอดดามอยู่รู้จีน่ะคุณรู้ป่ะเอ็งแกเอ็งแกบอกมาพี่รู้แต่ยังเส้นทักกี่บาทเลยรู้ไหมติดแต่เล่นจังตาพวกเรียไอ้รู้แต่ยังเส้นยองจะน้อยยังไงมาลูลูอันนี้ด้วยเลยละเอ้ยกูเหรอกูรู้จ้าละชินเนี่ยมาอินยาตัวละบ้าไปเส้นมาเปียบานเนี่ยเอ็งแกเอ็งแกอยากขับเรือตาอินเดียวรู้จะน้อยพี่ชิมปีตัวบ้าไหมจะน้อยชนะเส้นจีเหล่าไหมเนาะ เอ็งแกอ่ะเนี่ยตะโกนเหมือนตะโกนชาจีตะพอบอกตีกาวหน้าบอกพูดลูกขอวาเลยฉันอยากเจอเนี่ยเอ็งยังไม่พาดูเราลาเราไหม
ညတကောဝင်တဲ့အကြောင်းအကြောင်းကြားထားရလေအင်းခွေအထီတနက်နဲ့ပြစ်ခံရကိစ္စလဲရှဲမှုဖတ်တူပဲပြောထားတယ်လူချင်းခင်တို့ကူညီတဲ့သဘောပေါ့အန်ကဲအနေနဲ့တရားဝင်တော့အမှုမဖွင့်ပါဘူးဝင်းမောင်တော်အောက်ထပ်ဆင်လာတယ်အန်ကဲနဲ့မှာစံတရားဆရာကိုကျော်စိုးမင်းမရှိတော့ပဲလေးလေးမြောင်လည်းမတွေ့ရအဘဖိုးလိုလိုက်ရှာတယ်ကားကိုတော့အပြင်မှာကားကိုရေးဆေးပြီးလက်စားတဲ့အဝတ်စားနဲ့တုံနေအောင်တွေ့လိုက်
Toko uang kaya insinu ye. Loyo lo semele. Taro mene. Toa jazu. Chaya na ega kamaka jere. Paye maye paye ne tanyin lo tibin sabin we shi nige. Chaya da chano papale shao jijare. Oyo alonga si yu pite. Kona bi mene. Ozewa purene yaro puni bibe. Now piyo tayaga paye ne kanuya. Chazio piankabi, aku piankanya drishia. Dio the coa, the gang coo tapio, Ozio joluyaniabe, purene yawile, chana inabepa. Ele, dita dita dale, janevi osa, who do dia cabasem a chicken rea, dita pancia, calata tibe, daji outamam, nita canlesia, subjudo ingalitu sopie, calata tile, passage out sui, any up tendigera, a passicama, ingalisa by diawa, dita gio win covi, while I lend at the dembuelu jaro, passage gimpe, champana, spy who daji him at duyene, pamamilai pure. How Bamalaba, Passet Gimbine, but been drivisway, but do my little time, Shulu, Mimi Piobure, a shame a mina, a tape Japanello of Piore, Sissy Ganry Pare, you think Miss Ibulu le Piore. Not only, the gay loose or in a bowing Piotalo, a shame a mia, Passet Gimbiria, a tape Japama war, every English supplier, Nana Pawai, English supplierly, Passet do let to your, T.A. Alcam ye died and we did out to yane, and now got lighter. Need I tell you, Spire Liam of Yotelu, Yotarai, Upio is away, the Dino Talavi, Spire Nana Boliqua, go on Piola Dabo. Mona Mau, Shalom do your bony away Piamabo. I let the need any dietary, Mount Copiame, Penyama Bosia Machu, need I got Billy's Elashia, Hoy, Palma Machu, Shania, Galata de Shunigan Winga Tires Red, the Minipu Yale, Nea Otema, New Tavi, the Gaia Dria, the Bini Tara. Menzi Benimala. เปียตะแน่แน่ฉิ่งน่ะไปพ่นจีอ่ะเป้มสู่บ่มาไม่ตุยอ่ะเว้ยจุ๊ซี่ถิ่นเนาะสปายเตี่ยวกะดีตีญาญีไต่แท้มาเว้ยตีตั้วบ่มั้ยไอ้กองไม่จุ๊เป๋นเนี่ยนานาบวชผิดไปแล้วฉ่องเนี่ยนี่มาบ่อะกูย่อไม่ฉ่องพูล่ะอะป่ะเสียยะไอ้บ่ตะตอตังกะอะป้า 中文的阿帕普也都是英语啊，第二语言偏嘛，是啊，也不如是古念呀，为人们低保，嗯，谁想要路未来大为你妈妈？生肖不拉给家人，阿帕普路啊，地带姐对太阳女哦，得到表娘啊，都有大有娃啦，他们好，就约在这个古念呀，表娘啦。哎，阿姐妈嘞，前年哦，谁家阿爸的是文来嘞？ 回毛头变来嘞，乌坡路啊，咯，前一年嘛，真个嘞，羡慕乌坡路啊，搞不好是哪呢？俺给乌苗说过，离不来的。哎，那阿伯达达比哦，来呀么？别他些，皮油皮油，乌坡路呢，朋友实实个嘞，老贵包子奶奶，包那毛皮皮哦，小皮渣嘞。地高，老手皮干对多嘞，是阿苗怕老贵妈妈要。但是咱们真难话，毛巴都亏给少。 คุยกูเลยอ่ะไปดูดูตั้งแต่จีบุนักคู่เราอย่างเลยที่จีบุนักกันอย่างเลยไปดูดูไลเซนส์เราไลเซนส์เด็กขัดตาไลเซนส์แม่ไปดูดูตั้งแต่เนี้ยเจ้าตัวเราสวยเนาะชาลูมีอะไรบ่คุยอยากเข้าใจอยู่เจ้าตัวเราอากูแต่งยาเจ้าตัวเรามาเพิ่งจะอยู่สวยนี่ดีละแต่เจ้าตัวไลเซนส์กูมาเว้ยสัตย์ทายาบาร์เลยแต่แม่เซ็งมาเจ็บปานเนี้ยเชื่อใจเนาะลูโซเย่ไม่ได้แบบเนี้ยเชื่อจะเอาไปวิปปี้ข้างในตะปอลูดามาทารุปูชาแบบเนี้ยที่กำลังม
bame. See, I am Yagana Leneole, a two assisine, Yalom about Patron Chappi bame. We mountoa, Umusa and I took a pio, to do pure like it. Okay, it's another boaro, a two assisine, Yalom about Patron Matasijo, did the copia allow and me pensine, Janoma, say good cushiloba. Umusaga, Ubadu, lamp your light. Chayo Tasime Chaba Mabadu, a two assisine in error, Yalom Bama Chabane. Okay, Samuel, two tires, and no touching phones alike.
อุ้มยูสักก็เลี้ยงยูนอสเบียนะเชื่อมูอุปัตุเพื่อเปลี่ยนตัวเกเรอุ้มยูสักเอ็งเนี่ยเปลี่ยนเวลาเลยตัวตาอ่อนขอบีลิลเลียมีโอขอกันเลยเดว่ากันเนี่ยแต่เนี่ยลิลเลียมยังจะต้องเส้นเนี่ยสจอร์ริเจนี่เลยอาการก็เข้าแต่ปอลเลยลิลเลียสียายกูจะเจนซาจิกันเนี่ยลาตัวไว้ถ้าว่าจู่ตอนสิกระมีโอแล้วจู่จะทุยสุบี ลิลี่มีหนึ่งแต่เด็กสิกระตันบูบยาเรามาเทไปอันว่าเด็กเป็นติงท่าไรเด็กชีพหายใจเดียร์ยี่ตุกคนเนี่ยจะจานาน่าเปล่าเจมี่ซีเด็กสิกระแนมแนนซีบูพี่เด็กเอาเถอะกูลิลี่มีเส้นไหลพี่เป็นนี่ก้าวไหลพี่เป็นยานาหนูนี่ตัวลูกเอ้ยลูกอ่อนนี่ก้าวหน้ามาเต็มปงเนี่ยยี่ตัดดอกมันตีนายทำไมสิกระตันใจจะเพลินนี่ไปเลยลิลี่อุน่าเลยเอาเปลี่ยวยาเราไหม แต่ไม่อยากเป็นผิวเผ็ดปากไม่รู้จริงๆก็ได้เป็นไหมแต่แกเรียนจะเอามาเผชิญไงบุถ้ามันห่อยเลยจะได้เลยเสียยอดกับกูเสียยอดมาพี่เป็นคนเต็มมีอบเชื่อไปยามละไม่ยั่งยืนหรอกล่ะพี่แต่ไม่เป็นผิวเผ็ดเด็กขามาแต่ไม่ละไหวมาเป็นผิวเด็กได้สิ่งก็เลยไม่ใช่มาเผชิญไปเป็นเราเสียวอย่างเนี้ยเผชิญเนี้ยแต่ไม่ละเด็กชินเนี้ยเป็นรูปมาเผชิญไหนมาบ่กูที่อยากเป็นสิ่งก็เลยไปยายาตลอดสุรา แต่มีเป็นผิวเผ็ดเด็กขามาแต่มีละไหวมาเป็นผิวเด็กได้สิ่งก็เลยไม่ใช่มาเผชิญไปเป็นเราเสียวอย่างเนี้ยเผชิญเนี้ยเป็นรูปมาเผชิญไหนมาบ่กูที่อยากเป็นสิ่งก็เลยไปยายาตลอดสุราแต่ไม่แบบเชียวพี่ไปตู้สก้าสปลายเราเดือดสามอยู่ทั้งหมดเยอะมากเลยแต่ใส่เต้าทายาบาร์เลยแต่ใส่เต้าตัวตั้งแต่สุขัยนาเรียที่แกเจ้าเสียรีไปแต่ไม่พอแก่พี่ว่าพี่อันนี้สวยที่บาสิโลจริงด้วยแค่ยาละบ้าเมื่อยายในกองนี้ท้าสุดแต่ไม่มาพอเนาะพี่ม
ก็จะรู้เพื่อนลามาสันติมาเอ็งยังกันมาเปลี่ยวเวสัตว์ทำมันลูกสันดานเนี่ยมาลาเลยป่าไหมแต่ช้าสู้จอยเลยป่าไหมลิลี่ไล่พวกเต็มเจนฮาร์ดลิลี่ไล่พวกมันเลยอู้ป่าเลยก็จะเอาตัวเชื่อเชื่อหนูละเอ็งว่าลูชอลูทว่าเท่าไหร่ที่เอาลงชินี่เอาไปเลยฮึลูอุตรสกรรมเปลี่ยวป่าเนี่ยลิลี่ไม่ใจผู้ก็จะใครเนี่ยได้เพื่อนสาวไอ้ปอมมามาลาบานเฮลูยี่ปีแค่เอาไปมาละตัวตัวยาวลาเราเพื่อนจะไหนมาเลยที่เอ็งมาเพื่อนอยู่
ลิลี่พี่ไปเต้นจะดาวตีดาวบอกอากูเฉยมาลิลี่พี่พี่ยงตัวไม่หยอดเฉยยังไรเลยเป็นมาเมื่อไรเนาะที่ไอ้ตัวกูจะเล่นมาแล้วไอ้ท่าที่สี่ก็จะก่อเจนตีเลยละงาเลยเจนตีเลยอืมโอ้ตัวดันเนี่ยไรล่ะทำอยู่ว่ามันจะตัวเลยฟีลิ่งยาดาวบอกลิลี่อะตัวเฉยนะบอกทำให้คู่ตัวยาเลยพี่พี่ก็ดีกันนะขนาดเป๋บีมาคู่ตัวยาละลูกจีเลยใจดอเนี่ยให้เพลย์ไลน์ไหนมาเมื่อไรฟีลิ่งยาดาวตัด นอกจากกูจะไล่เลยอะไรนั่นเสวยบุรีสับเปลี่ยวอยู่ละแกไหมจีซูกับบ้าไปกูจ่อขลุกกูอุ้มอยู่สับตีไล่เด้พากันยันหนาวมาจีเอตัวมันยันหนาวด้วยท่าแกเลยจอซูมีอยู่มาเต็งอะไรจานนี่วิตัวเซนเตียลาเตน่ารักกอดาพี่พี่พูดท่าแกละทำไมตัวมีเนี่ยปัตตาไล่พี่พี่พามาสู้เล่าเย่เลยรู้ได้ยาวมาละตัวเย่เลยพี่พี่ใส่ชาวาตัวมีพี่พี่สิกรับเช่าบ้าไหมสับไล่เล่าเดือดตัวบ้าเช่าไหมจอซูมีอยู่นอกจากไอ้มาลาบาสีเนี่ยนอกจาก ที่ก็พี่ไปจู่เนี่ยจ้าจ้าไปสิเนาะแต่เปลี่ยนไหมแต่ไม่ใช่มาจากในสิ่งแรกก็พี่ไปละอ่ะป่ะกูไม่มาด้วยสิ่งกูทำโมลิลี่เจนน่ะสักขันอยู่ว่าไหมทำไมกูจะสมมติเสียตัวอะไรพี่งั้นยัดดีเปียจีมาเพื่อเชื่อที่รูปยาวลูกตัวมาเพื่อหนาวลูกมาเทนเนาะพี่ไปลิลี่มาเลยอ่ะป้าวเตะไทยเลี้ยวชีนี่เลยยัดดีเปียจีเพื่ออะไรด่านเนี่ยลิลี่ตามว่าป้าวเตะหนุ่ยอ่ะกูจะสมมติเอาตู้ไปอ้อจะเอามันลงใส่ยัยลูกกูจะสมมติเชื
ก็ไม่เลยแต่มีเฉยไม่สวยเท่าหนูเลยก็ที่ไปบ้านเลยก็มาเว็บไปเช่าเว็บเช่นไปบ้านละดีดอดด้วยมาเลยกูจะซื้อเมนะสัตว์ตัวชิ้นเลยชิ้นออกมาบ้างก็ไม่เลยแต่มีเฉยไปเล่าลูกเจนเลยแต่นี่คนนี้จะไปเล่าป่าไปเว้ดีดอดด้วยมาแต่มีส่งเช่าบ้างไหมถ้าเกิดลูกมาเว็บไปเช่าลูกไม่อยากได้น้องจะไปเล่าเฉยไปบ้านลูกถ้าทำไม่ได้แต่แม่แต่มีเฉยไม่สวยเท่าหนูเลยก็ที่ไปบ้านเลยก็ไม่เลยแต่มีสนาวไล่ออกไหม แล้วจะสิกระดิอาโน่พี่เวลากูคุยไปอ่ะป่ะอ่ะป่ะแม่พี่กูเวต้าอยู่ไรป่ะแม่ลิลิมยังก็พอจะกูได้ยาวอยู่เลยเซจยาระที่เกิดเรื่องอะไรมาเหรอทำไมลิลิมยังกูร่าเชลูเซียโนมยานี่ลูกตัวมันเซจยาระที่ตลอดมันขลาบีที่รู้เนี่ยอุ้มยูสก้าแต่ไม่พี่ตัวเชนี่ก็ลาเมียนอ่ะพี่อุ้มเนี่ยเว้ยมาถงจีไรเด เลี้ยงเอเชนี่ยาเทนท่าเด็ดเต้ยเกาหลีทั้งตัวเจสุดเนี่ยลูกมันเปลี่ยนจังทั้งตัวอังเกย์มีตาสูบเลย
Aku cina ya lo, secara lo ramya tiba aku. Masih lo pengen pun mami gaya bime. Nih nana aku leh bersih dia. Tukar lono lapcha pusura. Tuna pada te taiwan ni, mcui maaf sih ma. Apa yang tua lo cuya ne? Si makai lo pjan taiwan lo, mpjan hai mau, angke? Dia palu teng le. Akang sama ame lili ni o, kau ni pengen pun ne, cima esuju, si dia tui jauh maaf sih me. Ayah ame lili ni panai ne, pjanya bisa udah lo, siap ibu be. Pengbiu ane ya jauh, lunyun tungtua jauh yari, terbang ni pare sah ubi wo, angke? Apa yang masih amya eh, siapa yang cakap tanya sajit ay ma, tuan sampai ni? Ini malo, ya mati jawab ni. Angke ali, English sah panai me, sebenar nane betul tarik jaro, perlu nale me meting, tungtung kurai me, papiya papiya bila. Jono biasa me me macam naik temar eh, buku kima dia me nali, sah uya lai, angke u jono simpiya bila me. Kau mai itu no, nauta biasa sih dia tinai. Tukur kisah lo biasa mana, tukur anak tu kalah buat tiga hari. Tulu jenis jenis ya, ini bodoh mahu sih melu tuh tamu ya. Auta kalau jono diri mian mian lagi ni, mui bipsi naik mana, kiri sida biar tenan tipje kaya rabi, sesaji no ti naik mana. Tama lo, engkau menunggu sura, tapi me potru lima, auta mah ita betul no. Pada jam jeli, tanti asyik awal no, tidak kau tak kuih lagi. Apa yang membawa jono sijin dah siapa? Jono apa yang terbiyo, jisih wayam engke? Aduh tuan wujud tanglang luar. Ma awam engke no, jisih tempoh nene pas tungsho mabo. Aduh tuan, jisih penyang luar naik mare. Kita mesti bawa tungsho ye, tungsho dua lor, bawa mama cip bawa. Wujud jisih mabio wane kue. Umiu se engbo jat dua le, tak kena aduh penyang labiyo, wujud tang aku biye. Apa yang tuan hendak ditaruh no? Oh, polu kau apa la? Apa leh ye? Nampaknya tuan-tuan yang kau lalu jangan nama puli. Apa polu macam je? Jangan apa biasa way so, mesti sih cina ba. Kau jangan yuk apa biasa. Yang kau mibang tiga lila tapi babi. Mibang leh yuk apa ya? Mibang cima mama. Apa yang jangan tuan ma? Pensuran ah, sahur sama tuan mama. Ini mama ya ma? Siapa yang tengah tuan mama? Umi usah kau ni biasa ye. Cakapnya lilin ni, ayah ni lain udah. Apa aja apa ni, ayah mah dia juga terdorong tu ayah ni. Di jenazah ni lilin ni, tu mah apa yang terlalu. Betul amal eh, wemau tu mebo. Anak bapa ni ale. Angkai apa dia ni, ni nak jadi jadi pun ni lama dia. Ni aja ada ni aja, ayah mah dia usulu. Tapi dia lembih yang ada biaya lah. Ni nak jaga ayah ni ni tapi ni be. Ni apa mah lilin lo, ale, cuma ada macam ni bau. Tak ramai biasa tu, angkat cuci itu no lokai nabe. Melilim ni huru amat cahbu sura, pengbiu segera tau biyo. Ida musuhin oli, seni otai na kufi line ko pejalan ni mamle. Oh, dia mah cuci kau mah, cuma amat cahbu bau. Tegal lu cai nama, pebiha upo lu lokai mabo. Tak ramai biasa bau, angkat biar tua dari melilim ni, biar lama mici ni. Biar biasa tu, wen mau tuan tua dari, wen mau tuan. Tetapi tahu jauh temio cuaca arah sini. Wenau tua mah pengen curi pizza ni lo, si curi lagi. Ina uwe salah biar, agen si yang wen lari. Lihat dia lema, sama semene tu yang ni wen cuci lagi. Agen lema, joso me yang ni biar, sendiri tengok mah, joso me temio, lilim yang tertutup biar ni, lilim yang kong kaya ni deh. Jauh semua tu itu ya, segera kau topi orang minyak, segera mikong wayo, lilin ni mana sih mah, ye way sih bo, mau topi lagi. Aina segera kau lilin ni apa, lilin ni apa juga. Hey, wey mau tu yang ada, tu kan lo hang dua, mal lilin ni tu belok jangan lakukan ni bila. Tiga sama kamera ni macam cahaya ni kau wey mau tu, tapi yo sign apa, mal lilin ni jangan ye lu nabe, mal lilin ni sih cedong ah lu le kaya lo, agen apa dia tu, kamera tapi yo. Tui sang piala mama kau mau, kau ikan sih umi usah dia, kau ni malu ayo. Tadi awak zaga ni ada siapa mai? Papa biar biar, malay lemnya tapi biar supply malu panai lo. Kau ni selalu mai soe, jangan tak sayang tanya lagi. Ni bawa, mian tak sayang tanya malay balik ni, ngah pengen biar supply malu panai lo, pa tahu tak sih le? Tapi kan lo ni tahu tak sih bae, kenali sama. Wei mau tua umi usah saji kau show lai, macam. Tiga korau yang labi ya, sendiri aku mahu terlai de. So ni tiga korau, we mau tuh penjara lai de. Jauh sini dua tahap ya, tarik tahun ni. Tapi ni ni boleh, hola. Kekwa, tiga ni tan panah,
โจโซเมียเว่หมาวถองเว่ทูหล่อเลยลิลิเมียอึดไถตะแลนเนี่ยเว่ซวยเลยลิลิเมียตุต้งเผ่เลยลิลิเมียล้วนตัวเลยเว่หมาวถองอ่ะตุยเอ๋โจโซเมียก็โจ๊ะเป็ดเนี่ยน้อยยังตะกองหลุไต่ไข่เข่าหมองเม็ดตาตะแลเลยป่าละเลยคะเมียก็ละหน้าไก่ลาไปซอจ้องมะญาไหนน่อเนาะกูโจโซเมโจโซเมียอ่ะถ้ากันละกูเหมี่ยวปี้ป้วนลาไปเว่หมาวถองเย็นว่าไส้ฉะไล่เดมะจิเอ๋อ่ะจ้าเมียหน้าเอาเลาะวะเนี่ยลิลิเมียอุ้ถาไล่ยาเลย ทูลาเรทากันเลยละกอกไว้ก่อไว้หมอกทนสุกกันไล่เดโจโซเมียละกูนอกเปลี่ยนเล่นทูไล่เดปิ๊อละกูนอกเปลี่ยนเล่นทาไล่เดขะเหมียถ่าลุ่ฉะไล่ลุ่ฉะไล่เลยโจโซเมียถ่าลุ่ฉะไล่ยาไปทำแมอะตาตะจีลุ่ไปดามาหอโจโซเมียเสบปูลุ่เนี่ยละกะละว้าซ้องเนี่ยเสสะเลยข่มลุ่ไปไล่ดาผิดเดซอรี่แมมะลิลิเมียอะหมายชี่ช่องต้งหน่ายมาดีเดทำแมฐานเนี่ยทูไปยอเปลี่ยนไม่ลุ่ตัวมาผิดต่อบ่าวจนเราไม่ช่องหน่ายจนเราคั้นมาเว้
ลิลิมเนี่ยเจ้าสุดเนี่ยจี้อ่ะวิมาวทองสิวยาวลายเลยเพื่อไปด้วยสุขันที่มาพี่อ๋อเพื่อไปเสมาก้องพี่สาวแม่มาลาเชื่อเสียงวิ่งเอากูกายไปส่วนเนี่ยลิลิมเนี่ยช่องทัดตัวเลยวิมาวทองแม่อุ้มยูสักกูตัวจูไล่เด้แกไม่ตาวแต่กูสายอ่ะตัววิวสิเสียงไล่อ๋อพูดเลยก้ากูร้องเนี่ยต้นไล่ดอกทอดาเอาเนี่ยอุ้มพูดลูกป้าทบีมาอุ้มยูสักก้าเอ็งบอกจะลาบีอ๋อวิมาวทองเปล่าเลย เป็นอะไรอารมณ์พิเศษละเอ็งก็ต้องทบทวนได้เช่นอย่างมีลมเปิดชอบตัวพี่ไล่ทาร์เวลีแต่มีเจ้าอุตส่าห์มาเสียงเหมือนกันดีอ่ะแม่น่าจะลิสต์งานในเราสอบไปเองก์อ่ะพอได้ตัดจีบาละเองก์อุ้มยูสักกูให้เส้นเวลาจ้าเสียดตัวเลยที่มาเลยให้เนี่ยนี่พี่อ๋อสบายเนี่ยพี่อยู่ปะก็กำลังลงเนี่ยเช่นอะไรจะเนี่ยยังต้องไปมาเลยกำลังจะลงสิพบพี่อยู่เช่นอะไรกำลังลีลงเนี่ยลีบไปลีเดนเช่นทาร์สุบาร์ เนี่ยจะก็อพอมาเลี้ยงเสียมีกว่าเนี่ยเอากูเชิงทาร์เบียนเนี่ยทั้งตัวเนาะเสียงมันไม่ลบไปเนี่ยเลี้ยงเสียงเอ็นจิอันนั้นลบพลังกลางลิบิไอ้หน้าเอาทักกูเปลี่ยนเส้นลายกันจ้าเลยไอ้แกมาลิลิมยาอินทรีย์เปลี่ยนทายเนี่ยจะอยู่กับเราอยู่เพื่อนหน้าทางนี้กันเลยแต่ไม่เสียมาเสียมาพี่เป๋วเองกันเลยแต่ไม่นี่มันกลางลุ่มมันต้นไหนหน้าบ้าลุ่มเพื่อนต่างกันเลยไอ้มาไปพิเศษสัวเว้ยมองถอดจะไปมองลาพี่ ถ้าเรียกเจ้าหนูพี่ๆตัวอโปขวาร์มาละแต่ไม่มาเปลี่ยนมีมูด้าสกาวพี่ๆช่องคันตัวช่องน่ะแต่ไม่ตีท่าเว้ยทุกคนเนี่ยพี่ๆตายไม่น่าแต่ช้าเกินซะโจโซมีน่ะปัตตาสกาวทุกคนอากูเชนดีพามันเปียวแต่ไม่ลิลี่เลยมาตัวบาบีพี่ๆที่นี่เว้ยกูโจโซมีสัตย์ยุติยงลิลี่มีสิ่งนั้นจะเอ็มยังไงน้าเนี่ยสุดใจอะไรกูโจโซมีอายุชงไหมท้องยังสงเนจีไหมตีช้าน้าเลยตัวบาบีพี่ๆ ถ้าสมมติโจสมินะปัตตาพี่อ่ะเชิงทะลุตีลาตมีลงมาไม่รู้หรอเปล่าพี่ตัวฟ้าทรูฟิลิมโอเคจ้าที่นี่เป็นตีอาบาบีตัวมีตัวอยากตัวเกล้ามีตาสีลุ่มเทมีอาบากูรอตัวสมัตตัวยาวร้านเนี่ยสิ่งที่อาลุลุนั่งลงหน้าบีอ่ะพี่ตัวอาบีพี่ถ้าจะแก้แค่ตลอดทุ่งทุ่งจ้าเลยพี่เป็นยานาจ้าอะไรทายสั้นเนี่ยตบมือลุ่มเนี่ยเฮ้ยละ ทีวีเนี่ยกูทุ่งยาวสาวรอลิลิมันรู้ละแม่มาเว้ยถ้าเลิกกูจะสูงเมียนลองยิ้มเนี่ยตบแม่ลิลิคุมาตบเบาๆละบ้าเลยอุ้มยูเซปยองไล่เด้ที่เราสอนเองแต่ไม่ลิลิมเนี่ยหัวมองทั่วปอดท่าชี้เสกูตุกขันแม่มีบีที่กองทุ่งทัวร์ไม่มาเปลี่ยนเนี่ยสัตว์สัมผัสเดิมในเวลามันต้องเลือดอะไรจีดูเว็บจีเงี้ยดูเว็บจีสกับเปลี่ยนคำมา ตัวกูตัวนึงชอบอยู่เว้ยสั่งแต่ใจชุดอยู่ตาเปียวแต่ใจน้องแต่ใจก็แต่ไม่ยอมรู้ละเว้ยเช่นนี้สั่งอะไรพี่อยากยืมไปลูกที่คุณอยู่อยู่ละลูกแต่ไม่อยากเห็นตัวมาเว้ยสู้ยิ่งชาร์ปใช่ไหมวะกูทุ่งบักกาพี่เป็นเช่นนี้เลยอะมันมองละแต่ไม่อยากเลยทุ่งทุ่งลงตามอยู่พี่เป็นลูกจีนไหมตายเอาใจเลยไม่ทุ่งเกลือเลยทุ่งทุ่งยังพากันพูดดีฮันเลยพี่เป็นตีชิดจ้าละทุ่งทุ่งมีบ้านไม่ใช่นะพี่เป็นตาพี่เต้นเลยทุ่งทุ
Parking Pitua, the Missy Su Dot Lalo, Data G. Tame Lily Mia Papia, but Tiny Matimata Quo anyhow, Niare, Eganaro, Gamali Pion Navy, Umusa Taya Talide. Umusa and her way out to know, Somra Taita, Pioti Kate, Lily Mia Kate to cook Edo Abilu, soon I name a hola. Perola Kate Melo, Mala Anke. Milly at Jemma is a taboo, Lanky Malu at high subo or so in all. She la la madonna met in Abbey. Melilinio, Comala, and gay.
เป้แม่มลิลิเนี่ยแหละกว่าลิลิโลไปขอเซมมามินูหาไม่ห่อติบ่าวโอเคลิลิโอขอไม่ซอยแล้งขี้อ่ะไม่เจ๋งลงล่ะท่งๆติอาจารย์เลยยังกงมาท้าไล่โลบิ้งผิวแบบเปลี่ยนเลยต้องขัดมั้ยขอต้องมาผิดมั้ยกะล้มอยู่อย่างไม่สวยไอ้มาท้าเก็บพี่รออังเกรุอเปียงส่งไขมล่ะทําไม่หมดตะเผ่ลงอินเดียบกะซินมีอินฟาโฮเทลทุกคู่มาอะญูตีมีอพ่อเนี่ยท้าเก็บยามเลยโลสิ้นซ่าเลยအခုခေးစင်မှာအန်ကန်နဲ့ကျွန်တော်အပြင်အဖဖိုးလူတော့ပါအောင်ပါလားဖိုးလူကကိုယ်ခံပညာရှိရယ်ဒါမဲ့သူ့မှာရင်ကျက်ယောဂါရှိရယ်ခရီးရကျန်တော့မဖြစ်နိုင်ဘူးနောက်ပြီးတော့သီးရိမြိုင်နဲ့အိမ်ကိုဖိုးလူလိုလင်မရပဲအဆောင်ထားခဲ့မှာစိတ်ချမှာအန်ကယ်ရဲ့အရာရှိဘွားတော်ကလူယုံတပိတွေရပဲရွေးခေါ်ဖို့တော့စဉ်းစားထားတယ်ဒါဆိုရင်မန္တလေးကကျွန်တော်နဲ့အတူနေတဲ့ဟိုင်းလွန်ခေါ်ပါလားအကျန်းခံနိုင်တယ်တောင်ပေါ်သားတစ်ယောက်ပဲအကြီးအကဲမျိုးရွာပါဒါဆိုရင်အန်ကယ်လူမရှာတော့ဘူးလေခေါ်လိုက်ထွန်းတော့ဒါဆိုရင်ဒီနေ့ပဲစာရေးပြီးတော့ခေါ်လိုက်မယ်နော်အဲတကူတော့ရှိရယ်ဟိုင်းလုံလာရင်ကျွန်တော်မွေးထားတဲ့ကြားမောင်ဆွေခွေးပါလာမှာခွေးရလည်းတကယ်ခွေးမျိုးကောင်းပါပိုးရောကောင်းတာပေါ့တီးရင်းမြန်မာလည်းခွေးတကောင်မှမရှိတော့အတော်ဖြစ်သွားတာပေါ့စာရေးမနေနဲ့ကျေးနဲ့ရိုက်ခေါ်ကွာဟိုင်းလုံရောက်လာတော့လည်းအကဲခက်ချင်းပိုးရတာပေါ့ဝင်းမောင်တော်ကမိမိအိမ်ကိုစောက်ရှောက်ဖို့ဦးဩဘာစီကိုပြေစုံစွာစာရေးတယ်ဦးဩဘာချန်ချင်းကက်ဖြစ်လေတယ်အဘဖိုးလူကပင်စင်သွားထုတ်တယ်။လေးလေးမြတ်ဘိုးကျုပ်စိတ်သွားခြင်းတယ်လို့ပြောလာတယ်။ဒါကြောင့်ဝင်းမောင်ထုံနဲ့သွားခံလိုက်တယ်။တကယ်တော့ရန်ကုန်မြို့ပေါ်အထက်ထက်ကြည်ထားတဲ့ဝင်းမောင်ထုံဘိုးကျုပ်စိတ်ကိုဘယ်လိုမောင်းရမယ်ဆိုတာသိသိလေးလေးမြတ်ရှေ့ထွက်မလားလို့။အဲဘေဘချိုလေးလေးလက်ညှိုးထိုးပြနေမှာမမြင်ဘူးလား။ဝင်းမောင်ထုံအာရုံကလေးလေးမြတ်မျက်နှာချောချောလေးပေါ်ဖြန့်ကျက်ထားတာမှမကြားလိုက်။တော်ပါသေးတယ်ရှေ့တက်တဲ့အကားနဲ့မချိမိုံတမဲ။တဖက်ကားမောင်းတော့လှမ်းអော်တယ်ဘလို့မောင်းတာလဲကိုလူမိစွာတေးလေးလေးမြန်မခံပြန်ပြီးတော့អော်ပြောတယ်ဘလို့မောင်းရမလဲဒီလိုမောင်းတာပေါ့ကားမောင်းတဲ့အခါမှာသူမကိုမှရှိတတ်တာပဲဘာကြီးကျယ်နေရလဲကဲတငယ်ချင်းတို့ရေကော်မလေးကသူ့အဖို့ထီလို့ကက်ကက်လန်နေရမလွယ်ဘူးဟေ့ကြည်ဒါတော့မထိတတိပါဇက်တရန်သွားသေးတယ်လေးလေးမြန်ခေါင်းပြန်တွင်ရင်နှုတ်ခမ်းထော်ပြီးတော့ပြောလိုက်တယ်ဘလို့ပါဇက်တရန်ပါလို့လဲကြားတယ်မလားဟဲ့မကြားရပဲကောင်းပါရဲ့ကိုထွန်းထွန်းသူကလေးလေးကိုပြောသွားတယ်လေသူ့အဖော်ထီလို့ကက်ကက်လန်တာတဲ့ဟုတ်လားသူတို့ပြောတာမှားနေရပေါ့တကယ်လို့ဒါသူတို့ပြောတဲ့တာအမှန်ဖြစ်နေတိတ်ပြီးတော့ကောင်းပါပဲဘာပြောတယ်ကိုအရေးစုံမရောပြောလိုက်တာပါကိုဖွင့်ပြောရင်အခင်မင်းပြတ်သွားမှာစိုးရိမ်မရဲ့လေအန်ကန်နဲ့ကိုတို့ခီးချင်းတစ်ခုထွက်ဖို့စီစဉ်ထားတယ်အဲ့ဒီခီးမသွားခင်ဖွင့်ပြောမှဖြစ်မယ်လို့စိတ်ထဲမှတ်ထားမိတာသွားတဲ့ကိစ္စအောင်မြင်ဖြစ်စေမအောင်မြင်ဖြစ်စေကိုပါဆက်လို့ရမလဲဆိုတာစဉ်းစားထားရလေလေးလေးကကိုမြင့်တောင်လက်ခံရင်တီးရင်းမြန်မှာဆက်နေပြီးတော့ရင်ကုန်တနေရာမှာစေကံဖွင့်ခြင်းဖွင့်မယ်စေယုံမှာအလုံးဝင်ခြင်းဝင်မယ်တကယ်လို့လေးလေးကနိုးဆိုရင်မြင့်တောင်လက်မခံခဲ့ရင်ခရီးရအပြန်မန္တလေးကိုပြန်မယ်လေလေးလေးညင်ငိမ့်နေလိုက်တယ်ချစ်တာနဲ့အမြင်ကတ်တာတခြားစီပဲချစ်တာနှလုံးသားလာတာအမြင်ကတ်တာမျက်စိလာတာလေဘာတွေပြောနေရလဲအချင်းနဲ့အမြင်ကတ်တာတွေရောထွေးခုန်ပြီမလားခိုးရှိဖះလန်းကိုကြောက်ပြင်ဘိုးကျိုးစေးရောက်တော့မှာနော်အင်းပါဘယ်ဘက်ကိုလေဘိုးကျိုးစေးရောက်ပြီကဲကိုထွန်းထွန်းပြန်တော့နော်လေးလေးဝယ်ချင်းပြင်တစင်ငါပြော့ပဲပြန်ခဲ့မယ်ဟင်ဘာလို့လဲကိုဒီကားရပဲထိုင်းဆောင်နေမှာပေါ့လေးလေးတယောက်တည်းဆိုရင်အန်ဒီယံမကင်းဘူးလေအခုရောဘာထူးသေးလို့လဲတလန်းလုံးကိုထွန်းတော့ကလူပြုစကားပြောလာတာအပြန်ကိုလေးလေးမလိုက်ရတော့စူကြီးကားတင်ပြီးဘယ်နဲ့လုံမလဲဝင်းမောင်တော်မျက်နှာချက်ချင်းပြောင်းလဲသွားတယ်တခဏအကြာမှာအကြည့်လွယ်ပြီးတော့ကားမှနှစ်ဖက်စလုံးတင်တယ်တကားထဲမှာတော့ချက်ကိုချပြီးပိတ်လိုက်တယ်ကားထားပစ်ခဲ့ရနော်လေးလေးပြန်ကျင်တဲ့အချိန်မှာကိုကားကိုမောင်းပြန်ပါကိုထွန်းတော့ကဖိတ်သွားမလို့လဲအန်ကဲကိုနှုတ်ဆက်သွားတယ်လို့ပြောပြပါကျွန်တော်မန္တလေးပြန်ပြီအဲ့ဒါဘာလို့တာလဲကိုထွန်းတော့လေးလေးမြင်ဟန်နောက်မဆောင်တော့ပဲတအားအော်ပြီးခေါ်တယ်။ဝင်းမောင်ထုံမရက်တော့ပြီ။အနောက်ကောင်လဲမကြည့်။လေးလေးမြင်လည်းအရှက်ကိုမငဲ့နိုင်တော့ပဲအတင်းပြေးလိုက်ခဲ့တယ်။ဒါဘာလို့တာလဲ။အတူတူအိမ်မှာဆက်နေလို့မသိတော့ဘူးလေ။ကိုကအန်ဒီရဲ့ကောင်ဖြစ်နေပြီပဲ။ကိုရှိနေတဲ့လေးလေးမှအန်ဒီရဲ့ရှိရဲလို့ယူဆထားမှာတော့ကိုမန်းတလေးပြန်မှုတင့်ပြီ။ကားတင်ပြီးမှကြောက်တယ်လို့လေးလေးပြောခဲ့တယ်မလား။အဲ့ဒါကြောင့်ကိုကအန်ဒီရဲ့ကောင်ပေါ့။လေးလေးမြင်ငိုတော့တယ်မငိုနဲ့လေးလေးဟိုမှာလူတွေကြည့်နေကြပြီကြည်ကြည်ပေါ့လေးလေးကကိုထွန်းထွန်းတမင်စတာကိုတကယ်စိတ်ဆိုးထွက်သွားတော့ဝမ်းနေပြီးတော့ငိုတာပေါ့လို့အဲဒါဆိုခုနပြောတာတကယ်မဟုတ်ဘူးပေါ့လေးလေးကိုတိတ်ခါအထင်မသေးဘူးပေါ့ဟုတ်လားကြည်
to get your light as away, gulo sugar cameo, light sweat comala, la, bian like it. Mongone only, go bian like him. Gato bian you be all, say like him a good tonto. Gong bamala, lily take a tigai, penelomale. A guyo, patu de lule, like hero, to do patin emo, doja say you popio, mendelip and lipsy, ka ome. When mountain thought we'll bian you re, be all lilimian, puzo si we shall care. She's on a pit palm a pit chain to ma. She called on a pian jammy bio. Now dashing to a shower, genusia gong no lare. Lilimia aim a piovi, puzozia a pian, good tonto, to a pot in a butapio, subio, madame can get, to massa de ma, machime, can sami. Dreaming yama, and you net the count time wire. Aim a bio do tons and I, they say near yama, block doing it at them to say, the dita, janine. ပေါပေါပေါဆိုကြတဲ့ဂျမ်းမျိုးအဝေးဖက်နေစီပြီးတော့ခြေဖောက်နေတဲ့ဖြစ်လိမ့်ခဲ့ဝင်းမောင်တို့တခိုးဝင်ပြန်ပြီးတော့ရိတ်စာမိလိုက်တယ်အေးရနေဖြင်းရစွာထားတယ်အေးကတော့ဟာယုံလေးဖွင့်ပြီးတော့ကိုတစောင်းထွက်လိုက်တယ်လက်နေတမီအလင်းရောင်ကပြိုးနဲ့စပွဲလိုထိုးကြည့်နေတယ်လင်းရောင်ကြောက်ကပ်ပြီးတော့ဝင်းမောင်တို့လမ်းရတယ်တခိုးကပြိုးတကောက်ဆွဲဖွင့်လိုက်တယ်ဖြတ်ကနေဖလက်မီယာဝင်းလ
ตะโก้วินหอกปูตักขึ้นตะโก้ว่าเอ็งจีป้อมเลยละไอ้อุทธ์อ้าลงอนั่นหยอไว้เส้นตาเลยตะโก้ว่าไต่ไข่หลูเสยมิชิซูวินปูตักแต่วินหมอกทองอะเต็นตรงทุบไล่เดวินหมอกทองย้ายถั่วตัวเลยตะโก้ว่าลีกระติดอยู่นี่มิยอเส้นปีเกยรอเลยโกเปลี่ยนทิ้งปีนะวินหมอกทองลีกะเส้นปีบิยอตะโก้น่ากูไล่ได้เส้นปีรอว่าอ้อมมาแม่หมอกนี่มิแม่วินหมอกทองเอาแทอะอย่ามีเวลิ้นลาเกยเด มีก็เล่าไปมาอ่ะพ่อพูดเลยตัวตาอุ้งนุ่นเลยมีอย่างยันเนี่ยตุยไล่ยาเลยปารีพี่เนี่ยเลยมองเองอ่ะพ่อตะคุ่มตุยไล่ไม่รู้ละอ่ะพ่อไม่พูดอะไรตัวมีอะไรมองเองปัทมาอุ้งส่งไปเลยก็อุ้งยูใส่ลิลิมีมาเส้นหนาเกจ่าเลยเว้ยมองตัวอ่ะทำไมสักแกไม่บอกสาวพี่เว้ยมีอ่ะตะคุ่มพี่บอกกูไล่ใช่แล้วว่ามันตุยตัวตัวเส้นนี่เป็นไงอ่ะพ่อทำไมตะคุ่มเนี่ยลงทุยตะปูพี่อ่ะตะคุ่มพี่เส้นมาจนเราเน่าก็ไ
ไม่ใช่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 ไม
Wei Mao Tong a camera shi a ekan ko shao la de. Li Li Mian a tu ma akhan wa ma yet ni ge de. Ko do do tai pin man ni ma la. Ma pin man ma o ti ta kho pyan chaung ni a ja bi. Ku ma la de le. Wan ta lo pin man la khan nai ne. Ta kho la lo wan ta de. Hout de. Tu yo ko te cha ti ao so bi yo camera chai da le. Hotel lo a myan na chat paw ma ta dou nong thu yai da. Ai camera lo sin na bo.ถ้าสู้กิมรายาตะคู่ย้ายเลยดาบ่เนาะกูโดนว่าพามาสู้ตึกขอราเวตะคู่เวญั่นแหบาญั่นน่ะแหตินชาตะแกโอตินชาญั่นน่ะโปโจเจ้ตองเราอ่ะตินชาอภิวปออ๋อมมาตั่มาตวาดาฮะหอดาเวกูสะมาตั่วเยหลูบาลีลีตั่วชะไลหลูกูหลูจินเนอภิไม่ยาเยกูยินจูอ่ะมาลีดาเพียอกูอ๋ออกูกูฉิดเตหลูเวอภิมันตั่วไลไปยาสิลีลีหอดอลิลี่เป็นแม่ผิวตัดหายอ่ะแม่มาเวลาเนาะชุดเด่นเนาะลิลี่ลิลี่เนี่ยไอ้แค่ในวันตัวเองวันเมาตัวตั้งยาลงลุลุเขยรอเองกาแฟวันมาอุ้มยูใส่ลิลี่เนี่ยมายาวนี่บีกาแฟมันเต่าทีเป็นเนี่ยวันเมาตัวสาวนี่เกเรถ้าบอกในบ้านแกเนี่ยตะคู่บอกตัวยาบาลีไหมฮะจนซูไม่มาละจนนอนในนักฮาร์ดดิ้ดแต่ยาปูยาเลยตุ้มยันเอาจนนอนก้องก้องมีเงินอะไรไปทำไมเจ้าซูไม่มาเลยท่องมาเปลี่ยนเองเหรอปั๊บลุเลยสิรอลิลี่สิได้ที่มาตัวมาสู้หรือวะกูเจ้าซูไม่อะเตยุ่งมาละไปเนาะพี่บีพูดลูกเอาไม่ตาอ๋อลาวเหรอถ้าที่เอวสั่นเดียร์ละเดี๋ยวก่อนไหมที่มาจีซะเนี่ยตะโคทุ่นทุ่นกำลังในยัยพันนาระเทนอเทนดาเบ้ที่ก้องขนาดมันใหญ่นะสู้บ้างพูดลูกปลุกขนาดมันใหญ่นะเลยเจ้าต้องการชีวิตด้วยเสียใจปัตมาอุ้งตะขาสันเดียดีเลี้ยงยีชูบุอปอดตัดตัวละ
ดีกองจอซอมเมฮะลิลิเลลิยออ๊อกแทเอกันเนี่ยมาหมุยน้องชาวราเวจนเนี่ยตวยอตัวยีเผ็ดๆเนี่ยมีจิตชาราบาลุสินเจไปเลยอะเนี่ยมีจิตอยู่ไปไล่แต่นอกตอตูลายไม่ตื่นกาลุช้องเนี่ยลิลิลิตาเนี่ยอันเซอพ่นโหชาดิชาลุตาเวเสียอีกูจอซอมเมมันตะติกันตะปองยาถ่าอยู่เวเชพ่นลั้นขอยอมอ กอฟิวอุ้มยูเซลล์ซาตเปียร์ตุลีฟงชิยาวทัตวาร์เอะป้าพูดูเนี่ยทัตวาร์กิจาร์เอะกูทงเต่าเลยลิลี่เนี่ยไอ้มาเปียวทีเนี่ยมันจะตัวนี้ชาวเนียเว้ยเจ้ากูทงป้าโมมีกินทอปะตุนนัชโกวิ่งมาทงแลนเปียลิลี่อ๋ออะกูตัดเชือกสีสามเลยสายน้องทันนัชกินสาลัยมาบ่ยาตาชิลาร์เอะไอ้เจ้ามาเว้ยกาดซีมาวันลาเดียวจ้าลายาร์เอะทงทงยี่เย่รีลาบี แต่แสดงมาเว้ยอุ้มยูเซ่ขอแต่จ้าลายาเลยเอ้แกมาเย็ดเพื่อนหนูเนี่ยส่งเสียเลยเสียมิวเพราะเราไม่ยังก็เย้เวนท้าอุตมาวแล้วเด็กเสียมิวเช่นเนี่ยแต่ก็ไม่ยังก็มีเอปานี่หรอกมูเพื่อนไม่สวยเลยอุตมาวแล้วเนี่ยต้องใส่เนื้อเสียตัวอย่างวันตาวาเลยไอ้หนอฟุ้งมาวันเนี่ยไม่สบายบีอ๋อตะโกพันบ่งเนี่ยตีสิบเปียบยาไรเด้อุตมาวแล้วก็ข้าวขายอะไรเด้ ที่เจ้าส้มไม่มาจะนอนรู้ปงมาเลี้ยงกันเนี่ยไม่สวยไหนมาเสียมิวมันนี่เนี่ยแต่เนี่ยเราเนี่ยมูเลนเนี่ยที่เจ้าส้มไม่มาลีบันก้องก้องชินีรู้บ้าไหมสู้เปล่าอันนี้ลีบันอ่ะจะนอนรู้ไม่ยังก้องเยสแค่ชดเทมาไหมที่รู้เนี่ยชนะยาสาวอยู่กูที่ชดท้าลงมาเสียมิวมันนี่เนี่ยคนนั้นไล่ล่ามาอันนี้มาพอตัวเดียวกันเยสแค่ตัดเองไปเลยกูน่าเปล่าเลยเช่ามันกันมาจริงไว้ลงในบ้านเลย อะไรเนี่ยตัวพังเกล้าเช่าอย่างมีเลยลองก็สร้างไว้ลองก็สร้างกุริยาเนี่ยแล้วปุ๊บเราจะกู้มีอ่ะทำยูสุราเนี่ยจะจีบยังไงเลยอาม่าแข่งกองกองไปเลยลูกไปยาราเบ้แทนสิเช่าอย่างแทงง่ายกูชัดเจนคงตัวเรื่องชิบกุริยาลาบีอ่ะอาม่าแข่งไปแล้วลูกไปเลยเดออะไรมาเจ้าสู้ไม่สวยหรือว่าง่ายไม่ประตูมาฟงมาสับปูอาม่ามาแข่งกันไปเลยอาเช่ามาแบบง่ายไหมมันเล่นน้องมาอาม่าแข่งในสิพงเสบไปบ้าสุดเลยอะไรไม่ยังก็เช่าแทนมาเบ้กูที่เช่าทางม
ตีลูกเก้าหนีเอาแล้วมันแค่เจ็ดเสียพี่นี่ทลายไปแม่มาเลยไอ้เราไปเส้นจานี่อ่ะบ้าอุปเดียลูกเอาแล้วตะลงชาลิงกว่าไปพี่แม่ลูกแกกูจะมาเอาแล้วข้างช่องมันแค่ไหนหรอเปล่าจะเอาแต่เจ้ากูพี่ไล่ไปหรออุ้มยูซากูโน้ตเสียนะอุตมาเอาแล้วตัวเพื่อนจานตัวเองอุ้มยูซาเอ็กซ์สติบอมาชิบเล็บจะถ่ายชาไล่เดตีไว้มาหรอแกรู้จู้ตัวไปหรอไอ้ใครขลายอะไรไปทุ่งตรงเส้นมาเปียบานะแกเส้นมาเลย โจโซ่ไม่มีหน้าจริงชุดสุดเวลูเดียวสิ่งนี้รู้ป่ะตัวนี้เอาไปดูไอ้ตัวแบบเชลีไหมโจโซ่ไม่เอเซกามีวงลาคูเรจเองตัวเยอะแต่ที่เป็นชิ้นไว้เสียงมีแผ่นแข็งอะไรไปทำไมตัวลูกจีนไม่มีบ้างวะจะนอนรู้สิมาสิ่งนี้หรอเปียมีอะไรแต่มีลูกสาวมาบ้าแม่เนี่ยเสียงวิจารณ์เราพี่ลาบีไฮโลเนจามาเชียวสิลาบี แต่จะไฮโลเนจามาด้วยแต่ยังมาเป็นสิ่งไม่ได้เลยไฮโลว่าจะมองเนี่ยตัวนี้เสมาจีนันนี่แกเลยแล้วแต่ยังมาฮัลโหลอะไรแม่เนี่ยเอ็นซีซีวันกับพี่อันนี้ใช่ฉันจะเชนเนี่ยเชื่อใจเองประมาณว่าอันนี้ก็เอ็มโอจะจีนพี่ไปไหมใช่นั่นสิมีอะไรอ่ะใช่นี่แกเลยสวยประมาณว่าแม่เอ็มโอเดินได้พี่ว่าอยากเป็นอะไรใช่ไหมมีอะไรใช่ไหมสวยประมาณท่านนี้ตัวดูตรงยัง แต่ก็ยังมาเวก้าตัวเสียฉันเนี่ยมองเห็นอะไรก็ยังมีเรื่องยังยิ่งตัวเลยก็บอกลูกเนี่ยเอาเส้นอะไรเดี๋ยวก็ลีก้าบอกตลาดไปจะเดี๋ยวก็ลีก้าออกมาเวงเส้นเนี่ยนี่เนี่ยเส้นนี่เลยลีก้าบอกตลาดตัวไปท้ายเด็กเขาตึงกีตาเนี่ยชอบไปเลยเนี่ยนั่นจะกูลีลีเข้าไปจะต้องจะกูสักเข้าไปเลยลูกเนี่ยก็เด็กเขาเพิ่งไปไปอ่ะเชื่อเป็นดูน่าจะเลยน่าจะสุดเท่าใจเหมือนมาเสียสิ่งนี้แล้วรู้จะพามีอะไรอย่างไรกันอ่ะ แกทาสูเลยมอบจีไทยเช่นแบบดูเยอะกว่ากูสบายเบาชาไรเดียวอุ้ยยังมองจีไรเดียวอุ้ยยังมองมาเยอะเดียวจีเนาะลีซ่าได้เด็กปกูรู้ที่ยามไปไหมตัวเด็กจะจ้าจีเนาะตัวยามยังลงเนี่ยเจมยามมีอ่ะก็จะเส้นเลยยี่ยามเนาะตัวยามมาเฉลี่ยอุ้ยยังมองว่าเปล่าไรเดียวไงกันเลยโจโซบอกยี่ยที่กังพูดพังเนี่ยโจโซไม่อยากเข้าทำมีอ่ะจีเช่นแบบดูละเอ็งเอาไปโจโซพับยาจงเนี่ยไม่โจโซไม่ยาเอ็ปยี่ขอขอบ้าถ้าว่ารอง่ามมีอุ้มมีอะไรไหม
ဒီနေ့ကတော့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 
ông số mày miệt lông miệt khò, na này, sờ bên bông ra mà, tết thì ai chút chút đủ nè. Mua nhị cô mang tít đà lại đấy, chút khu về gì ấy, ông số anh này ấy bù xì bìo, bả la bù chì ấy, sờ bên bông mình chỉ mình này, ông số anh lên này bù lại đấy, cho số mày khó thằng thà lại đấy. Mình ngầu yên xa là ông số, ê thiên nhiên đâu thiên, anh cứ yên bên đâu yêu lại rồi, mình tao bảo thằng ấp chép cho lại, mình phải ra thầm lại, thầm mỏi, sờ lông lại cho số. Mình yên bên đâu gì mà, à ta yêu nhỉ là. Mình ngã thật nài với bố chí à nó, ông số. Mình ấm mấy bè ngã lâu chì mà lộng này. Cho số mình, ta nghe. Uy em mà ta nghe bí thủ hẹn trả lại thế. Phải biểu là tí chà nà thảo mà. Cú kê xa mà yế bèn rồi, phải biểu lông lông lạ á cô nì à. Ngươi chê kê xa, lưu hẹn á kê xa, lần này kê xa xù bà rồi. Thảo mình nà lè mà là cho số mình. Ok, tí chà nà lè rào, chân hoa bèn bèo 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 mê xoay. Tàn bào nhai thay tên nè, xô mù ra tay kà. Sư rì yà lại lè yế bèn rồi, thảo vò khuê bèo mà bèo mê la phê bì. Mẹ mà đấy, cha cháu ta ở trên bì cái đó luôn, u miêu sinh này mà bù bao cái đó. Cho số mình nhảy nhảy cái đấy, u em mà sát sinh ra đấy. U miêu sinh này bù bao luôn mà cha cháu này xịt đi đấy. Tức là cả, phải bây giờ ta chỉ nhận cho mà không, nhận cho em nhị em mà, mình bảo u em cho à, mình tìm biểu biểu cái luôn, số mình ta ở trong tít thà đó. Mình bảo ít thì mà tôi với thầy anh chị ít thì anh nhị bảo bảo, phải bây thôi được lại rồi. Thì số mình ta xử lý à, anh mới dạy mà không, cô mới xin được nhiều loại bì loại đấy, anh mới nhiều lắm không đấy. Thì xóm ra tay à, tất cả chị em cho nè về xài nà. Nên ạ chà gà, ưu miêu xà gà thà bó tháp dì hòa lụ bú bao nào lạc khăn nè thao. Xóm ra tay cụ tòa bộ lụ ạ thái á lông nè, xí xà gà ồ, phê bì mà chú chà thê bộ nguy mê xìu. Tông ạ chà gà ưu miêu xà gà tám yu chê đẹp bố gù bè. Thế kè lụ xóm ra tay gà, anh đi ăn hề mà mô bè nè, nhưng mà bì nè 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 bè bào em mê xô yên. Nên nghe nói xuôi là đẹp chứ ít chứ mà, thì cái lúc mà ấp huề thà, tôm một bọn phi phi tập bọn mấy mà, chỉ bên đầu trà rồi, tụ ấp huề gì à, xuôi ở ubờ điều cho khai nà ra, xóm là tại gia tâm nhã, tao vẫn xì yếu mà, chỉ bên đầu anh này à, đuôi anh lên này à, anh không biết sống mi ta về, ai là bên tang ấy, phi phi mà cô nhân cho tự đo lộ mi bông nhã cái bên mà, tang này ở chỉ bên sang cái nhà đấy, chỉ bên đầu lộ phải ở lại sáu tuổi mới sang nhà đấy, phi phi càng cao này, tự đo lên u miêu sẽ ba mươi mươi lô xả cái nhà về. Ấy ở đó đôi mà, ưu miêu sẽ chỉ nên được sự thật sao, cái khai ái, sống sáng ái đấy. Sẽ mà em nhắc cái này là, ưu miêu sẽ tăng nhẹ chẳng sao, ở đây thì sống sáng cái ái. Phải biết sống sáng chẳng sĩ lại cái ái rồi à, tăng nhẹ mấy mà tiêu cụ xuất lên mì ái chá, thì chẳng sĩ mà ông nhìn nó vô sổ ấy nó, mà khá bì ưu lá. Mà khá bảo phải biết, cho số mình trao mình cháu sáu yếp bì cái ra bà. Sáng đi ái xe ạ nên là yàng ông ấy nè, lì miêu bình chú nè trông tuyên kể đấy, cháu tâm nhạc tự thường sống sáng cái ái bài đi. Mà nên nhà, phải biết tài nhẹ lộ, thấp bông yếp khả lại ái ra. Tôi đã tìm ra cho số mình mẹ tìa. À cú lọt tỏa bì, đi lìm nhạc chân hồ mong tỏa bì. Phá quả, ngài nhạc lô hậu là, nhạc nà mê, mê tự tìm ra mà dù nà lô, thấp bông yây tỏa nà nà lì, cầm ra thong thác lô tà bè, phóng tà thong thác lô à lì, ấy ảnh mà ngài kì xa cho rè. Cho số mình lè mì yò, ông số mình thù rè, ưu yà mò à, cháu mình yà yà rò rè. Đó ra sáng quả, ấm mẹ ảnh nè yò xô phải biết biểu là tay mình nào bộ. À cô chẳng đi tự đi nhà mình mua à, nãy chính sự bị, phải nhị bông mà mày à thiếu, nhị bông mày à xóm ra tay cô cha bố mày lười u, thì mà u em à, chỗ đó phải xóm này nè, đồ bài mà, không nhớ cái sao này yên công sinh lại này, chỗ phụ anh đây chỉ nó, ai đó chẳng tin mà bị này nó. Hậu bài là yên bản đồ, chỗ là chỗ tiền sinh ra bài này, à cô sinh ra là nên nãy chân mày, à là yên bản đồ à cô nhịn nhai lụa bài, chân bia biểu, không nhớ cái sinh chân mày chân siêu. Uy em mà, chế bên đồ nào, cả là thằng xuôi uỷ ở, cả thằng lại đấy. Thu nào nó cố trái hoàng làm cả, lý do trái này là để tiền này, ở xí ở xe ở chụp trả cái đấy. Trái mà vậy, sư hòa học thầy cháu, mấy cái này ít giờ tôi quen mao thôi, sắc này là nô lại đấy, áo thun cố xin lại đấy, áo thun nào bị được áo bún này đấy, u phô luôn này tôi tháo nô lại, chân này giang này bông ya đấy, bún này được áo này quen mao thôi xin lại đấy. Thôi đi chơi nhà lại hay lắm, lưu anh nào mẹ mẹ cố. Huy mạng đồng hòa cháu mạng bất tật thanh tình lại đấy. Thì mà lý ạ cô, tí rìm nhảy chẳng này nguyên nét tật khối ở huyết xa, cháu mạng bất tật thầy à giá lại đá. Lần này đầm mì trong ngoài này, ưu phô lưu yào lại đấy, ưu phô lưu yào lần này đầm mì yào này, huy mạng đồng chí lại đấy. Ấn này à, trông xa về phía lý đấy. Thôi nào ưu miêu xa gà lại yào lại. Lưu ông bè mì anh gái, cháu mạng bất tật thầy mà rồi, tật khối ở huyết xa chẳng gái đấy, ở cụ chân xíu bất cụ tỏa chì mà lộ. Hãy lòng nhộm cháy chân dư bác cổ là gây cháy rồi, chân dư bác ốc đuổi biểu cháy nè lộ, tôi khô huyền mô lùi cổ là rồi. Thì mà chị ảnh gây, tôi sẽ được lưu lạc sức sắp bè. Thà sự ạ bó đất của mình nhập dân chí mà về thông đó, tôi khô là để bài bà tỏa tới lê sự ra.
mi bong nong pa nai mau no enge. Hui ba ti de mi bong pa dai ni ya, bu du ma ma ti nai mau. Ta na enge li li ho ye. Ho ta be, ka man ka dan li li o ma no phi ka bo la. To mya ta khu a an ti ye pe twa la ma ti u no. Li li o ma twi ya ro be. A khan na ma la kai bwa ta the be twi ro de. ဒီလက်ကမ်းမွာမေးစေးဆွတ်တာလက်ကမ်းပွားပဲအေကန်းကလေးလေးမျိုးမေးစေးပေးပြီးခေါ်သွားတာပဲဖြစ်မယ်။ဦးမျိုးဆက်တောက်ခောက်လိုက်တယ်။ဝင်းမောင်တွန်စိတ်ထဲမှာလည်းမခန့်ချင်းမခန့်တာဖြစ်တယ်။ဒါမဲ့ဝင်းမောင်တွန်ကသွေးအေးတယ်။ကြားမောင်ရဲ့နားထိပ်ဖြာဖို့လေးလေးမျိုးကိုနဲ့ပါတယ်။အင်ဂျီတိတ်ပေးတယ်။ကြားမောင်ကတစ်ချက်နှစ်ချက်ငုံနေမီ။နှုတ်တိကိုကြမ်းကျင်နေမှာခွာပဲ။အောက်ကအ
ကျန်းတဲ့တပြင်းကြီးဖြစ်နေလို့မြေအောက်ခံမှမတရားဥဖို့လိုကမြေအောက်ခံတကားဖွင့်ပေးလိုက်တယ်မြေတိုင်ခံနဲ့ကိုရောက်ခဲ့ကြတယ်နင်ရအုပ်ရုံမှမြုပ်ထားတယ်လူတရက်လောက်ရှိတံပြိုးနှလုံးတွေ့လာရတယ်မျက်နှာချင်းစာရှိနေခဲ့ကြတယ်ကျောင်းမဝါဆက်ပြီးတော့အနက်ခံတယ်ကျောင်းမဝါကလက်ရပတ်ပြိုးနှောက်ကတ်သွားတယ်ဝင်းမောက်တွန်ပြိုးဆွဲဖွင့်လိုက်တယ်အဲကနေ့မှလက်နှိပ်တမီနဲ့ရှာတော့အန
ဆိုင်ပြဆွားတံပြူတကောက်ပိတ်ချလိုက်တယ်ဒီလေးလေးဆိုတဲ့အတန်တွေထွက်ပြီးတော့နေရာမှာမြုပ်ထားပြီးတော့တပြည့်ပြည့်လဲသွားပြီကန့်လန့်အနေထားမှာရက်သွားပဲလူဝင်တိုင်းနဲ့အပေါက်စီဖြစ်သွားတယ်ကျောင်းမှာကအပေါက်တစ်ပေါက်တည်းဝင်သွားတယ်ဝင်းမောင်ထွန်းလည်းအနောက်ကနေလိုက်ဝင်လာတယ်ဦးမျိုးဆက်ဟိုင်းလုံးနဲ့ဦးဖုတ်လူလည်းဝင်ခဲ့ကြတယ်လှိုင်းကူတပွဲဖြစ်သွားခဲ့ကြတယ် ပေးရနီးပါမှာလမ်းဆုံးပြီးတော့အပေါ်တက်တက်လေးခေါက်တွေ့လာရတယ်ဝင်းမောင်တော်လေကားပေါ်တက်ခဲ့တယ်ဦးကောင်းနဲ့အမိုးထီမှာထိုအမိုးလက်နဲ့တွန်းကြည့်လိုက်တယ်ပွင့်သွားတယ်ပွင့်သွားတဲ့အမိုးပေါက်ကလည်းအပြင်းထွက်လိုက်တယ်တီးရင်းညာရဲ့အိုယိုပြတ်ချက်စီကိုလည်းမလမ်းမကန်နေရာရောက်သွားမယ်တွေ့လာရတယ်ဝင်းမောင်တော်မြေကြီးကဖောက်ထွက်လာတာကိုမြင်ရတော့ဦးတော်ကအကျဉ်းနဲ့လန့်ပြီးတော့ပြေးလီတော့
ตีบีโอกองกองต้องผิวตัวเราไปลิลิโอดีแล้วเหมือนดีแล้วทับบีโอพังคอตัวเราไปเอ็งก็กล้าตัดที่อ่ะยี่ได้จะมาเปลี่ยวเกี่ยวละลูกว่ามาเปลี่ยวเกี่ยวทั้งตัวไอ้เจ้าหมาเป็นเจ้าหมาว่าสาวยาเข้าตัวกูเป็นเส้นใกล้ฉีดตีบีโอหัวหมาตัวเปียหัวหมาตัวพัดไหลเดอูมิวส์แต่ไม่เลี้ยงหยบจะลบไปสิเจ้ยสามร้อยตันยี่บ่หมูเย่สนับไปในเล่เลยบ่ ไว้มาตอนเต้าเข้าไล่เด้ทุนเอาเอาแต่เอ็กเอาเปลี่ยนลาบิโอเปลี่ยนทางจ้าเลยจนนั้นหายหนอสาเลจีเนี่ยมันนี่มวยอย่างนี้บิโอปงกวยบิโอสาวแม่สาวบุรีสาวเอกูลาบิโอลูน่าคนน่าอยากขันไล่แม่เลยจ้าส่วนน้องลิลิเชียเอียโคเชียขันไล่แม่ลูกยังเล่นมีบาร์เอ็งเก้ปลุกตัวยาเลยก้องเนี่ยเอ็งเก้ที่ก้าลูจีน่ารอลิลิมีอยู่ตัวตับเจ็ดเอ็ดที่เล่นมันลงโมเว่จู่ๆมีชีเนี่ยด้วยลิลิอยู่ตัวละเที่ยวพิมาตับเจ็ดเอ็ดที่อ
Sheru Gaysa Hilo Nettano, Jusa Bame, Tate, Sama Lemma Tutare, then do Yemo Surao, and get Chia Kalumia Nayula. Along, since I'm here, Tondo, Homo Domatejao, and get Kaya Yemo Buarama, Shepa do so a Pashikabure, Thousand to Amikame, but a matamara, Taiti, now dot Thousand to Amikamio, a digaro, Tamia Taita Puelo Tamate, Tamia Zero, and get rear put down in Shilare. The Saya yes can we all, Shep and we are poor, Pete I stand up, and maybe like it. Nilanga lamatailayabo, Erikaria, Shep and do me watch on what happy daughter, the tea and yin on it, Erikaria, Lumia, Tinny Malabe. Shemo Surao Nimalumu to Domina, Nemo be in Yama, since the Billy she tired, Eritabona come a mess or not, the Zeti Yanzo attack Tamamo, Opo, Shemo Sura, Nimahoi, a go webchenine. A tapechenine, eh? တက်ချက်ကြီးရန်ကြောတူကွယ်လုံကနေမှာသူ့အကူထားမမဟုတ်ညီဖြစ်သူကိုစုံလာတိုက်အကြောင်းပြောပြီးတော့တုံးပိုင်းတစ်ပိုင်းညီပုံကိုလက်စစ်ကမ်းပေးနိုင်တာပဲဒါမဲ့တက်ချက်ကြီးရန်ကြောရဲ့ညီကိုဖြစ်ရုံနဲ့အန်ကုတ်ဘာလို့မဆက်သွယ်ရလဲရဲဘန်သူနဲ့ဘာလို့တွားပူပေါင်းသေးဆိုတော့စဉ်းစားစရာပဲအင်းလေသူတို့လည်းဘယ်လိုနည်းနဲ့ဖြစ်ဖြစ်ညီပုံရပြီဆိုရင်တော့တွားကြမှာတိတ်ချတယ်အန်ကယ်တို့
送片的嘛嘞，送么啦带给啥了？跟张罗呗，得包他嘛，哎个，
အဲ့ဒီတိုက်ကိုကျွန်တော်လေးလေးထပ်ပို့ပြီးတော့တံပိုးမထပါဘူးရန်ကုန်မြို့မျက်စိနဲ့ကြည့်ရင်ဟိုင်းလုံအယူအလို့ပဲထင်ကောင်းထင်လိမ့်မယ်ဒါပေမဲ့အယူဆိုပြီးတော့ကလေးတွေကမစရဲဟိုင်းလုံမြင်တာနဲ့ကြောက်လန့်စွာရှောင်သွားကြတယ်စာဘူးလေးစာတိုင်းပို့ပြီးနောက်တစ်နေ့ဆက်ပြီးတော့ဒီပုံစံအတိုင်းဝင်းမောက်ထုံနဲ့ဟိုင်းလုံတို့စောင့်ကြတယ်ပထမနေ့စာဘူးကိုလာမဖွင့်ဒုတိယနေ့ရောလည်းမထူးချာတတိယနေ့မှာစပြီးတော့လှုပ်ရှားလာတယ်တာနာတန့်ပြန့်နဲ့ကလာအမျိုးအစားတရာတရေအိအနှက်တလောင်ကမြောစာပူနာကိုရောက်လာတယ်။ဘေးပတ်ဝင်ကျုံမျက်စိကစားပြီးမှကလာအမျိုးသားစာပူကိုဖွင့်တယ်။ကလာအမျိုးသားစာပူဖွင့်တာနဲ့ဟိုင်းလုံပြန်လာတယ်။ဝင်းမောင်တော်ကလာအမျိုးသားကိုပြတယ်။ဒါပေမဲ့ဝင်းမောင်တော်ကမြင်ပြီးသားဖြစ်လေတယ်။မြေပုံပိုင်အိတ်ကိုယူပြီးရနာကလာကိုလူချောကကန်နာလန်ဘက်ကိုလျှောက်လာတယ်။အတင်းဆောင်နေရဲ့သုံးပင်ကားပေါ်တက်တာနဲ့အနောက်ပိုင်းဘက်ကိုမောင်းသွားတော့တယ်ဝင်းမောင်တော်ကအသင်းရှိနေဆိုင်ကယ်ပေါ်ကိုအနောက်ကဟိုင်းလုံးတင်ပြီးတော့နောက်ကနေလိုက်လာခဲ့လေတယ်သုံးပင်ကစူးလူဖျားလက်ပတ်ချိုးတယ်တတဲ့ကြီးမောင်းပြီးရင်တော့ဂုံစုံရုပ်ရှင်ရုံမှာရက်လိုက်လေတယ်ကလားလူကျော်ဆင်းသွားတယ်ယုံနဲ့ဝင်သွားတယ်ဝင်းမောင်တော်လည်းဆိုင်ကယ်ကိုဟိုင်းလုံးနဲ့ထားခဲ့ပြီးတော့ရုပ်ရှင်ရုံနဲ့ဝင်လိုက်လာတယ်ကလားလူကျော်ကဒီစီအထူးတန်းခိတ်ပေါက်မှာသူ့အိတ်ထဲကအသင်းဝင်ထားတဲ့ရုပ်ရှင်လက်မှတ်ကိုထုတ်ပေးလိုက်တယ်၁၂နာရီခွဲပြတာနေပြီနမူနာကားတွေပြနေရဖြစ်တယ်လက်မှတ်ရှိရဲ့ကလားလူချော်ဟာရုပ်ရှင်ုံနဲ့ဝင်သွားနိုင်တယ်လက်မှတ်မရှိရဲ့ဝင်းမောက်တော်အဖို့ဝင်လို့မရနိုင်ဒီမဲ့ပြရော့ငွေ၅ချက်ယူထားပါကျွန်တော်ရုပ်ရှင်ကြည့်ဖို့မဟုတ်ပါဘူးနော်မိတ်ဆွေတရားဝင်းရှာရုံမှာလို့ပြောပြီးခိန်းဆောင်၅ချက်တန်ထုတ်ပေးလိုက်တယ်ခိန်းဆောင်ကသဘောတူပြီးတော့ဝင်ခွင့်ပေးတယ်ဝင်းမောက်တော်ယုံနဲ့ရောက်ချိန်မှာယုံထဲမှာထန်ကုန်လိုက်ပြတဲ့သူကကလားလူချော်ရဲ့ထန်ကုန်တဲ့ဘက်ကိုတမီးနဲ့ရှောက်ပွေနေရချက်ပေးရအောင်လမ်းမြင်လိုက်ရတယ်ကလားလူကျော်နဲ့ကဲ့ရဲ့လက်ရဘက်ကအမျိုးသားတယောက်ဖြစ်တယ်လဝက်ဘက်ကအမျိုးသမီးတယောက်10မိနစ်တောင်မကြာကလားလူကျော်ပြရအမျိုးသမီးကမတက်ရက်ပြီးတော့ဂိတ်ထွက်ပေါက်စီကိုရှောက်လာခဲ့တယ်တေးကြပြီကလားလူကျော်ကအမျိုးသမီးကိုမြေပေါ်ပေးလိုက်ပြီအနားကက်လျှောက်သွားတဲ့အမျိုးသမီးမှာခေါင်းဝင်အင်ဂျီလိုအိန္ဒိယကပြားမှာဖြစ်လေဝင်းမောက်တော့ဂိတ်ပေါက်ကိုထွက်လာတယ်ဂိတ်ဆောင်လမ်းပြောင်းလိုက်တယ်ပစံခမရပဲယူလိုက်တော့ဗျာဟိုမှာလေကျွန်တော်ရှာနေမိတ်ဆွေတွေ့ပြီမို့ပြန်တော့မယ်ဂိတ်ဆောင်ကပြုံးလိုက်တယ်အင်္ဂလိုမှာလေးစီးသွားတဲ့ကလေးတက်တိုက်ကြည့်ရှိမှရက်သွားခဲ့တယ်ဝင်းမောင်တွန်လမ်းမလမ်းမကက်မှရက်ပြီးတော့ဟိုင်းလုံးအဆိုင်ကနေအတူထားခဲ့ပြီးတော့အင်္ဂလိုမှာလေးတက်သွားတဲ့လေကားထိပ်ကိုအပြေးရောက်လာတယ်အမြင့်ဆုံးလေးတက်ကိုတက်ပြီးတော့လက်ရပတ်အခန်းဝင်သွားတယ်ဒီလေးတက်ရဲ့အခန်းမှာပဲလေးလေးမြို့ကိုဖမ်းဆီးထားရလို့တော့ဝင်းမောင်တွန်ယူလိုက်မိတယ်စနဆိုးသူရဲ့အမှားပဲဝင်းမောက်တော်အစင်ချင်းကင်းမဲစွာလေကောက်တက်လိုက်တယ်လေကောက်တက်တာနဲ့ဟိုင်းလော့ကဆိုင်ကယ်ကိုတွန်းပြီးလေကားထိပ်ပလက်ဖောင်ပေါ်ကအပေါ်ကိုလှမ်းကြည့်တယ်ဝင်းမောက်တော်ကအင်္ဂလိုမှာလေးဝင်သွားတဲ့အခန်းကလူခေါ်လျက်စစ်ပူတီကိုနှိပ်လိုက်တယ်တစ်ချိန်တည်းမှာဂျက်ကင်နဲ့ဖုံးပြီးခါထိုးထားတဲ့တနက်နဲ့ချိန်ထားတယ်တကားပွင့်လာတယ်ပွင့်ပေးလိုက်သူကတကားရဲ့နောက်ကိုဝင်လိုက်တယ်ဝင်းမောက်တော်ကတနက်အာကိုနဲ့ဇူးဝင်လိုက်တယ်အော်ခမရပဲဦးဝင်းမောင်တော်မှတ်မိလိုက်ပြီးရန်ကုန်ရောက်တော့ကမိမိစော်ထားခဲ့တဲ့နှုတ်ခမ်းမွေးနဲ့လူဖြစ်နေရဝင်းမောင်တော်အမိန့်ပေးလိုက်တယ်ကဲကိုလို့ဟုတ်ပါလက်စမ်းဝင်းမောင်တော်အမိန့်ရောသူကမမှုတလို့ပဲဝင်းမောင်တော်ခံပြင်းစွာတကူလို့ဖို့ပြင်လိုက်စင်ပါအနောက်ဘက်ကအတန်တကူကြားလိုက်ရတယ်သူချက်ချင်းလှဲ့လိုက်တယ်နောက်ကျသွားပြီပမာမခန့်လို့တဲ့နှုတ်ခမ်းမွေးရောခရူးဆိုင်လိုက်တာသူ့အမှားပဲတစုံတစ်ခုနဲ့ရိုက်လိုက်မယ်တော့ဝင်းမောင်တော်တိတ်လိုက်ရတယ်ပြီးတော့မှောင်အတိကျသွားခဲ့တယ်ဘလောက်ကြကြာတတိလက်သွားတယ်မသိဥကောင်အရိုက်ခံရတဲ့အနာကျင်တော့မယ်မူးဝေလာတယ်ဝင်းမောင်တော်ဆောက်ထိုးချီနောင်ထားတာဖြစ်လေရဲ့ခြေမျက်စိနှစ်ဖက်ကိုတော့ကက်ချီနောင်ပြီးခေါင်းမိုးထုံမှာတွဲလုံးတွဲခံထားရတယ်လက်ကဝဲနှစ်ဖက်ကိုလည်းပူးချီခံထားရတယ်မီးအလင်းရောင်အောက်မှာတော့လူလေးယောက်ထိုင်နေရယ်၃ယောက်ကယောက်ျား၁ယောက်ကမိန်းမမျက်နှာစိမ့်တွေတော့မဟုတ်ဘူတာအလားဝင်းမောင်ထုံနဲ့သူကြီးကိုကြီးတိုက်ခိုက်ခဲ့ရသူတွေနှုတ်ခမ်းမွေးရခေါင်းဆောင်ပဲဖြစ်တယ်။ကျန်အမျိုးသမီးကအင်္ဂလိုမလေးပဲဖြစ်လေတယ်။စပွဲနဲ့မနီမဝေတိုက်ခန်းတော်မှာတော့ချီနောင်ချင်းခံထားရတဲ့ဟိုင်းလောင်ကိုတွေ့လာရတယ်။ဟိုင်းလောင်ကတော့တတိလင့်နေတော့မှဖြစ်တယ်။အော်ဒေါက်တာရဲ့တတိရလာပြီလား။ဒေါက်တာရဲ့ကျွေးလူအကောင်လည်းအိပ်ပျော်နေတော့မှဒေါက်တာကိုမှုံကြီးကရောမီကြီးလမ်းမှာတော့ကသူခံလိုက်ရလို့လေလက်စားချလိုက်တာ။နည်းနည်းများလက်စားများသွားလို့တတ်မိန်တာရရင်လေချက်ချင်းတတ်လိုက်ချင်တာ။အော်သူတို့ခမရုပ်ဆရာကြီးကတမိတ်မပေးရလားတက်ချင်တာပေါ့ဒေါက်တာရဲ့တီးရီမြန်မှာလူစွန်းကောင်းလုံးယုံနေမကောင်းနေရာတကာရှုပ်လွန်လို့လေတက်ယုံနေမကောင်းစိမ့်လိုက်ပါဝါစားချင်နေတာ
น้องจะจะก้าอุ้มยูสก้าสมรรถตาคุตัวมาตีใจเลยไอ้เราอุ้มยูสก้าลูซังก้าตัวปามลาบอีจีเอ็มละสิจ้าบ้าเท่าเท่าอยู่ตั้มมาบ้าคำนี้เราจะกูไปรู้แต่ลูตั้มมุนันสวยไหนมาบ้าแต่ดูยังมองเผื่ออุ้มยูสก้าตีชาตีทาร์เอาไว้จุดเดียวเนี่ยอุ้มยูสก้าเตี้ยสวยมาไว้ อีบอกเลยเชฟเป็นดูเนี่ยอุ้ยยังมองอุ้มมือเสร็จติมาบอกตัวเย่เอี่ยสีเหาเตียวไปมันตีเลยสมรรถตาคุตัวเนาะตีจามาบ้าทำไมกูเท่าตาลุตาไหลตาอุ้ยยังมองกูโจโซเมกูอังสุลุตาผาตาไหลลุล้อมันสวยสวยไหนอ่ะแต่เปียมาบอกให้เนี่ยกูรอเท่าตาตีบีตาบ้ามองอีเนี่ยเจ้าจีโจแต่ไหมกูเจ้าจีโจแต่พาลุเนี่ยเช่นไงเช่นไงบ้าลุเนี่ยเชฟเป็นดูอพยมาเจ้าจีโจแต่พงลุเดนี่มา specially เฮ้เจ้าจีโจแต่ไม่เช่นไงล่ะเป็ดเช่นไรกว่าสุดท้ายลิซังอันนี้อาสรีเอ๊ะเจ้าล่ะเดาด้าอุยยังมารู้ตาผาตรงยาวกว่านี่แหละต้นนายกูเรียหันกูตีอายุจีมาอันมุดกูตัวตัดติดทัศน์นี่แม่เลยที่แกพงเบาด่านในปัตตาลูตัวอัลีบังก้องก้องยานายน้าบ่ทุนเอาตัวลูซัวเช่นไงบ่ท้าบีอ่ะอาลงทัดตัวจ่าลีเอ๊ะตัวทัดตาบีน่ะแค่เนี่ยสบวยบ่หน่ายแต่ เจ้าเล่าซะทับปอนี่เต้เส้นลงในมหัพลาไว้มาดูให้ลองขอลายมีเฮ้ให้ลองจะนอนตีอันเนี่ยจ้าบ้าบีกูตุลุชินีเราโมไม่จริงเอาสองเนี่ยบ้าทับปีตีขยายทับตีมีตัวมามาลากูเอ้กูพาสลบเลยกูข้างหน้าเบจะนอนสลบจะมาบ้างั้นประกันนายมันยาวไม่จริงจ้ะสุดท้ายสังอาไม่เนี่ยบ้ากูนายว่าเบจะมาหรอละ เมื่อไหร่นี่ไอ้กระต่ายของจูเป้เอาลูกสังกว่าไม่นั่งกระต่ายปูชีทาร์ตั้งหนามาเว้ทำไมนายตีอะไรแทนโจดีอะบ่ไอ้ลุงลงไอ้ป้าที่ไหนมาเลยกูกระต่ายจูเป้ไปเอาปงเปียตัวเมย์จูเป้สายทักกูเมย์สวยชีทาร์จูเป้ดูยอดตัวเลยเมย์จูยอดตัวไอ้พี่ลูกปูเลยละบ่ก้ามีกูให้เราไม่กันกันเราจ่อเลยตุ๊กขานากูเล่าชาในเดียกระต่ายของสังชาเลย ตู้ขนาดกูจะเชื่อเชิงช่างในช่างจู่ตัวเองกระต่ายจู่เป็นกูจู่บ่ให้เราจู่ซาเทียนเนี่ยให้เราลุลุยอะไรไม่อะไรเว้ยมาถอดมาสั่งหน่อยตู้ลุลุไม่อยากลุเชี่ยเชิงไก่ผงสามีนายเนี่ยเว้ยมาถอดอาจารย์ที่กูอยากไล่เด้ผงสิวตัวเลี้ยเสียอาบจะตัวเองผงมึงกวนนายหน่อยไม่ท่านเนี่ยเอาชาจีเอ็มมาจุยน้องส่งเลี้ยเนี่ยเลี้ยเสียดีอยู่เว้ยอาทุยอะไรไหมตู้ยังกูขนาดมีลุงสิยาโป้ชื่อตัวนั่งเงี้ยลุยจีเอ็ม ชาลาลุยมีติวมีอันเนี่ยปูชีไทยแล้วนับปากกามีติวเสื้อผิวลายดอเลยปูลายด้ามีติวอะไรเทียวดอปูล้นลูกเว้ยมาดอลุชาลายาเลยตีบีอันนี้ลาบีทับเบียวลุยมีติวโคชาวสกามีอ่ะผิวลายเลยตุลากะน้องกูกูขนาดลุยมาเวลายเดขนาดกูยังเอาเศร้าเนี่ยน้องสมาร์อ่ะผิวเปียดตัวบีให้เราในจีจังสุดท้ายเนี่ยมีเนื้อเจ้ากู รู้แบบที่สิใส่ชาบูด้วยให้เราอันยังขยายให้เราสบายว่าสิกระบุลูกผู้มาด้วยท่าเรือว่ายน้ำเปลี่ยวมีเงียบเชื่อเลยใครเนี่ยจะให้เราเล่าเด็ดทุกข์ข้ามาไปให้เราไม่มีโอกาสเอาเพื่อนรู้สบายว่าตะเปียวเพียวสิเกะเอาเมียตัวบีให้เราลุ่มเงียบเฉยมาสวยมันมีนายหน่อยบีไว้มาถึงตัวซาลูกันมูจ้าลุ่มเงียบเคลียร์เฉลี่ยทำไมที่แค่เนี่ยลุ่มเงียบผู้ด้วยใจยังห่อมไหมทำไมมันเลยกูแต่ได้ยาแต่ตาตะกาไปพูนุยาบีอ่ะพาจ้าตันตะกาต้องขัดทาร์เล
sel lom le ko. A kang song aro tru pian la sang mi yo, a pai twa ya ro ma be. Niao da yi zu kan ne o ma da mi me win lai ja de. Shi chu pi ye kha ma ro lan san twa ja de. Ain shi pian twa pi yo, da ga ye be ta phat si ma zo kat pi, hai long ne win mao thon lo sao ni lai ja de. Cha cha ma sao ya, mon le 12 na yi 45 na yi ma. Apo ta la de chi tan ja ya ro de. To phwin tan tan ba ja da ga twon tan ตะตาตันตะกาต้นพั่วตันนี่ก็จ้าละยาเดอาศีซ้องว่าหม่องยิ้วဝင်ลาเดฮะอาศรีพုံးแลไม่ป่าวนักกองสะลงแลเปี่ยวตัวไปหม่องยิ้วตันอ้ออเปียวจาตีจินซ้อเนี่ยจောက်จี้จ่อตันเนี่ยนกค้ําม่วยโตวินลาเกจาเดหายลงว่าหม่องยิ้วอูก้าวย้ายแท้ไล่เดหม่องยิ้วเล้จ่าวาเดนกค้ําม่วยอ่ะหลินเนี่ยหายลงลําเหี่ยวนี่เสร็จมาเวตู่ชายออกกะตะนักโกซ้วยทุบเก นกขมวยตะหนัดปล่อยจ๋าตัวเรหวยหมอกทองอ่ะตุ๊ถั่วปูเลยนะนกขมวยตะหนัดอะถ่มมาเวหวยหมอกทองอ่ะตุ๊ยะขาจาตะหนัดถ่มไปเหรอนกขมวยละเพียงเอาปิดไล่နိုင်เนี่ยปิดตาละก้าวกุผิดไปแม้ยันตုံขาอาจาเอาปิดแม่ลွယ်ยาเดจောက်จี้จ่อตันถั่วปีเกเรหมองยอนกขมวยบะคันยะบีสรเอาตุ๊ตะกาปอกกะปี้พุเปลี่ยนเนี่ย
Mulu, Hainoa, Jordan went back up, Pierre Chalide, Jordan later to Avide. Get a dope, wait at me, Pasalomle. Leon asked the city ome. Through Don Yalla at the Annie machine, Wemondoa, do you like I bone? No come we a tire, see no be like it. See how we are yet to pierce, may sweep you see, see how we say be tire. Through Allo, June, Susie don't know like it. Now be a joto beer, now through Allo, Susie beer, Chinangay. Get. So, more than a night, Dima, Popa or Saint Hagabi, so do a little, so do but a low or low Ukeano, come yell let two sabio, low amalona, I know, Pompa be thea mabe. So, webber man, I own a night, Dima, no such chamio, Wimodoa, Jalile. Toda, Wailum Lopanino, Utanan and Carada did the liba. Wimodon Pacon don't like it. So do no alley, Diluva can say a really, Pompa goa, wait a mate, eh? Get tome. We want to know how long Saint Lancetare. Oh, Pong to get Tengala. Midania, Blue Pong Bomale, the Mindigon is 6 a.m. locator. The Rimia Channel, Sangayo, Wimoto, Mountain Way of Lare, Umusa, Upuluba, Dito Lancetare. So in Layara, Tontoye, Naru like it, eh? Naru can't as I get Chemilo, your big idea. I guess at our Minu Sango, Nichipio Wire. Lily, the day on Minu Papicalesua, digenetodo. Through towns out there, it's no window and gay, Gangong Luna, Chingai Bones on the Mia. Pipsa get the meow, a sarso, Wimoton, Pia like day. Umusaga, Fonshi out, Shopio, Fonsa, Jamja like day. Totara, Wimoton, a high load to a Tamipian big day, high low and sun anime, Wimoton or Samaway, to now high low etiario, Wimoton, sweet big day. No, the name and a set an eye lama, Umusa seo, Upa do, Fonseke. Oh, don't go long near Pantare, Danyalum City, Hala, pardon it to Lemma Padu. The name and that, you be a flyly in a dobby, lean to Dabima, no come we are, Warabo Hola, Mabadu Gurayo, Dobby or Sons and Dila. Gonabo, Messio, Bobio, Daisy Diarabo. Tazo Jodule, Menefia flyne, gleam you like my pitoma. Mamma, do you miss you away? Whenever you fly to a lemon tongs on our way, be bala. Jatting we will pull you loopy or be kind like Milly. Ah, Mahota. So don't talk being Dobby Lee. See my side, my name. Mamma, do a laga sabe. Pull you look like me. Jesu a tooting and Mamma do. Umusa phone child like there. We want to see an egg and show like it. Dota oh, high long my cock high name. Nasa Golanea, Donkans no Pamio City, Uyamo Rudini fly neve, Glimu Dari. Uyamo diga porala, Anke? Kans on Lube Pogera, Shubi ea, Yashi de Sune Mabadua, Kenido, Ayashi Akuni neve, Tinimanama, Galila Dari flypo, Lucen Yala Deli, Lungayope, Jepen to Uyamo, Janayoga, Amwani Gobe, Jantioga or Menkale, Lean Botati, Sansone Puiting Yarae, Dawin Shidu. Gio, Lumama Minkley Lu, you sire. We mount on talk how like it. Badon Lilimia, Lumama Pietoira Valley. Pivots and all like Jamapime. Mombajo, where Menepian flight to a Lilimatonsa, you tied her like a tondo. Gongi at the Dalai Linia, Ningan is Saint Libby, a shank that yapiana, Pimpia de Carpoca, K. Davis, Saint Tarore. Galima and Gamisuri, she ally. She was ye, Tabame, Mania Alumiani, Lumiso de Nio, Gaysam Shuli, Jonia Gangabio, Pudema de Tarabo. Shabare and Gay, Jonorua Lungeri Bay, Tamis and Pippi, Pongy Jama Pippi, Deluyabare, and get to a near time in Mamma Suraba. Shabare, Totoya, Seta Hongiba, Ye Yashi Hongiba, Pitalone, Jondulosa Elitia, Shibitaba. Lizay and you name Miane. Shango and Yaza Kayaye, Umusa Pala. Lu Ojiu sent a wawa at the Zalai Dane, Umusa Wimotoma, Zilaide, or many a ye yashisio, Umusa quare. A niza kaya ye umusasua, and gave a mawe. Jono, Jomima, Galimu yes gantana, Jomima, Tifline and gay palame, Lu at the guni, Bisitina, Jangomu a yemu a goi upadua, a zanjat haluakamia. They be a jisu de mare. Gulose bode away, Dotavasu Montomi. Okay, Chica Palabare, Shetana, Garomo Pauno, a Yetang Alaba. Tuna Lizitiane, Chica Mount Halare. Aina, Gojomia, Jojon Shimpiare. Mania Flying Bala, Lungayo Gisa,
ကိုယ်ဥပဒေဝါညနေပိုင်းချာမှာမဆိတ်နဲ့အကြောင်းကြားရလေအဲ့ဒီအဖွဲကိုကလောမျိုးရဲ့မတင်ကောင်းမှုနဲ့ဖန်ထားလိုက်ပါတယ်ဒါမဲ့မဆိတ်ကတတင်းရတဲ့အချိန်တင်းလုံးကြပါပြီလေအဲ့ဒီငါရအဖွဲကကလေးမှာတနိုင်လောက်ပဲနာပြီတမှုဘက်ကတန်းထွက်သွားတယ်လို့စုံစမ်းရပါတယ်ကျွန်တော်စီကရဲအုပ်ကိုတင်ဝေကိုဒီနေ့မနက်ဝေးလီဝေးလင်းပစင်ကြကားနဲ့တမှုလွတ်လိုက်တယ်အဲ့ဒီဟာတဆင့်တတင်း
ไอ้ที่รู้ว่าสิ่งกูไม่รู้จะก้าวไปสิ่งที่ชักขันหารอมั้ยเอ็งแก่สิ่งกูเนี่ยทุ่นทัวร์ที่เนี่ยมารู้ตัวไปอุ้มยศก็ยึดท่านเอากูจะมีแบบกูเล่ไรเจ้ามองจะมีตะคุลับเยอะเจเน่ที่จะก้าวเนี่ยเว้ยจะมุ่งกูจะเจนไรเจเน่ที่จะก้าวไปเจเน่ตัวโตขึ้นละตัวโตรักขึ้นมาเองแก่ถ้าสุดที่จะก้าวเอ็งแก่รู้อยู่ตัวเจเน่นี่ตัวเนี่ยงามไม่สุดเลยจีนั่นแต่ได้ปีบ้าไหมมึงอาจจะรู้เปียกยังไม่สุดเลยเว้ยบ้าไหม อะไรมองจอมีซื้อหนูไปบ้านเนาะมองจอมีติ้งหนูตัวลูกตาซีเซนท่าบ้าเจ้าตีพี่เซงาตีพี่เซลุงวีทำมาหมดปุ่งวิโอแองเก็บยาลามาเชมเอลี่ตีพี่ท่าบ้าแองเก็บจะก้าวอยู่ตัวบ้าในตัวเนงาบูเบซีเซนท่าไปบ้าไหมวีตาตั้งเลยจะนอนยุ่มท่าเราบ้าเปลี่ยนอยู่ตัวมาขมยาเอ้ยเปลี่ยนจำมาเว้ยแองเก็บเปลี่ยนอยู่ไหมตะคุรามองจอมีไม่อยู่ท่าเลยตัวจะเย่ยาชิโมนายจินเนลุคันยาวไหมเจ้าไม่สวยเวทาท่าไรมองจอมีอยากตาเทมมันแค
ตัวหัวตัวลูกเป็ดพี่มาเลยปูจินาหรอจะนอกรายไล่ปูจินาบ้าเสียท่านเอาเดียวด้วยยังไอคิวทัวร์ลูกมาพี่นายนายชิลูบ้าอันเกน่าเลยบ่ายมองจอมเนี่ยมิวจะมิวมาเสียท่านเอาเดียวอ่ะเพราะอารมณ์ยาเรื่อยสุดเอาเลยเกมองอยู่แม่จะมุ่งเล่าที่จะการอะไรไปอ่ะมองปูไปเลยเสียใจจีเอามองเลยไล่ตัวหัวยังเอ็งจะมุ่งเยอะเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิว อุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิวอุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิวอุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิวอุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิวอุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็งเกอุ้มยูสกุสตัวไปงามาเลยเด้ยังกูมิวอุบัติเหตุที่ปูเจียจะมุ่ยเพื่อเอ็
ตัวยาเราวันต่อมาเลยอุ้มยูสลูกขอเจ้าขอทำมั่วเลยกูยูขอเจ้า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 ขอเจ้
ตัวเดียวสูบาร์กูพิวตาแต่จ้าบ้าอกูยูไล่เกย์ซันเนปตะบีอ่ะจันโอมาเซนแค่เสียชินีบาร์เลยสักแค่ไหนวันไล่จ่ายก็เลยทายมาตีตีถ่านไล่จ่ายเอ้ยเจ๊มาเวลูต้องยังวันลาเกย์จ่ายเดียวก็เลทให้ขัดหายเดียวแค่พิบีอ่ะเชื่อเดียวเนี่ยเยจะเดียวพิลีเลยฮะกูตาเด ปกติมาเลยตุยบาลาที่เป็นสัตว์ตายอยู่ปลุกเราเลทให้กับแผ่นลาเลยเสียอุปยุทธาเปียวถ้าลูกจันโอรุมิโอสร้างจีนี่เลยเสียแต่ที่เป็นเดียวกันสิ่งที่มันยังในสิ่งที่เอาไว้เป็นเนื้อลูกปีบาร์เลยยังในสิ่งนั้นตายไปมีสิ่งไว้ใจเหตุผลที่สิ่งเรียสิ่งที่ตัวผู้เป่ามองกับปีจอบุรีบาร์คือเหตุผลที่เราอยากเข้าไปทบมองตัวนี้เอาเสียอัตมาสิ่งที่บุตรเยสกันไล่ผู้ออกมา ลูกเสียตู้เลยที่อาบิสุดทบอยู่จนเอาไปด่ามาเสียจนเอาตู้ยังไปกูสั่งแกมีอ่ะชาวลุงพิเศษทุกอย่างเลยตัวอาบิจันโอสั่งแกมอ่ะเช่นบอกกูไม่ที่เบเน่ปกคงที่อาบะถ้าเราติดกันว่าเพนไทยเลี้ยจ้าตัวอย่างเนี่ยทับยิ้มลูกดานเนี่ยตู้จันโอชาวลุงพิเศษที่ไทยลายอย่างเนี่ยตอนนั้นตันวิจารุเชื่อใจกูต้องปีลาบีอ่ะตาเอวเล็กที่แค่มีอ่ะขอลาละบะโฮมยันในเซียร์อ่ะตีลาเชียร์ละเราไม่ติวเชื่อกูตาเดินเส้นจากพี่มาท่านเซนเนี่ย ท่านอะไรเอาไว้ไหนเฮ้ท่านอะไรมาเตะล่ะเนี่ยพี่มาเวท่าอุปยุตาแล้วอ๋อเลยอุปยุตาเวมาถึงแล้วเปล่าเลยเดี๋ยวใจตั้งใจจะเอาไว้คอยจ้ามาอาตั้งชีวิตเดียกันเสียชาติลาสิ่งเหลี่ยมลาลูกบ้าเว้ยมาถึงว่าจะกลับไปว่าเนี่ยจะกูอยู่บ่อยลูน่าเอาเส้นจีเลยแล้วเราตัวเดียวจีเซ่พังเหมือนตัวเราเว้ยอาตั้งชีวิตเราไม่พอหรอก แล้วเสียงดาบปูไล่ดอกปีมาเวงาเสียงไล่ตัวไหม
ตาเองเล่าไล่ตัวเลยตาเอเป็นสาวงาสิวขอเกยเสียใจจีเดียวกับตาเอวเล่าไทยแต่ละเนี่ยขอลาเลยตาเอไม่ตาหน้าเจน่ะมันน่าจะมาเอาขมยาเอตาไม่น่าเจมันเนี่ยตายทั้งสูงงาจะเอาเมนตีเอ็นอ่ะตีบาร์เลยตีเอ็คนายท่านน่าไปสิยาวเอตีบาร์ชีบาร์ทีตีบาร์เลยขมยาก็มีตาสวยแม่นายพี่บีร์อ่ะไม่เอาตัวอะไรก็ตีละ ที่อ่ะที่บ้านเลยฉันยังนิมิตมองเปล่าตัวนั้นแม่ไม่เข้าป่าแต่งรูปเจ้าบ้านเลยปู่บ้านแต่งรูปเลยเจ้าบ้านเสียไอ้ที่เขาป่าแต่งตัวตัวไม่เข้าไปเปรียบเปรียบเลี้ยงไม่ไปเปรียบเปรียบเขาสามารถตีใจที่เขาหลบไปเสียไว้ใครหน้าแบบเช่นไหมเขาสามารถเสียไว้ไม่ยึดคำเอาไว้บุตาเอ็มแม่เปรียบป่าแต่งเอาไปเขาสามประตูเลยตัวเช่นเปรียบแต่งจาราหรอเช่นเป็นตัวเสียไอ้อุ้มยูเสียด้วยอ่ะแม่ไม่เช่นเป็นตัวเขาละไม่น่าตีจนเนี่ยมันละ จนว่าตัวเต็มไปด้วยสตุยราบะเล่นน้อยลุจิโนสตุยจาราบะแต่ชาตุเรียชอบพัดดอเรนโซประตูมาไม่ไล่ยิงจาบะโอจนว่าตาสีกองกองดำมีอะไรเด็ดเด็ดตัวมั้งสตุยเกจาราบะจนว่าหัวลุโรทำยุลุยาวะทานาไปไม่เอาไปทางเส้นใจสีเว็บอยู่ตัวสกังไม่ปุ่บปิยามาบอลีแต่สุดตัวสกังตีเอวตายมันตีบ่าวตัวลุอาเมียวพัดดอเรมาส่งมีอะไรมาบะตัวเล่นจาบอยู่จนว่าเล่นมังปุ่บปิยามาบะมันเล่นมาขมยา เสียใจกูตาวลาซะที่เขาตาเอวโตในเต้าเจ้าตัวนี้สะดุดเลยประมาณเนี่ยช่วงเดินเท้าช้าไหมโชคท้าไรเสียใจกูตาวว่าตาเอวสวยขอไรเถอะใช่มาลูกปังเนี่ยพี่ใช่ลูกได้ใครน่ะลูกปีว่าไหมเนาะเท้าเนี่ยมาสู้จะโนตีบาลีไหมชิจิคุบายกูตาวขนาดลูกปีไรไม่อาจเต้าเจ้าตัวนี้สะดุดเลยอุบัติเหตุยิ่งสุนาร์อ่ะแม่ไหมทำไมเย่พ่อวัวปีดูบ้าจูบอยู่ไม่สวยเนาะเท้าลูกอ่างอ่ะแต่ไหนส่งลูกปีไหม ไม่งาใครเนี่ยใจลอยแต่ตาเลยไม่เอาเลยเสียใจตัวเว้ยพี่เห็นไปรอบพี่สีปูยามเลยมันนับจะมันเอาวิลีวิลีมาเนี่ยพัดโดดเดนเอลเล่มองทอยามาว่าเสียไอ้ไอ้ไอ้ตายตัวปุ๊บยังไงตัวรู้สึกเอาไล่ใจยามเลยตัวอยากจะตัวเองตัวจะโน้ตมาว่าเสียไอ้ปลุกมามันจะไหนไม่ติดไหนมาโอ้สักแค่มาเชื่อตัวอ้าลองตัวรู้ช้าไม่ตัวเองไป ตาเอ็กเขาเนี่ยแกรอเลยอุ้มยูสกาไอ้ที่ยังวิ่งเดียวทับไปอ่ะพี่ตาเอาไปไล่เลยถ้าตาเอ็กอยากตาเดียวนี่เนี่ยสู้ชาละบ้าตาเอ็งที่อยากตามสู้ไปละบ้าด้วยละตายประตูมันสมัยกันเนี่ยปากกายละไงลูตาลูน่าตาลูขอเลยกว่าเพราะเขาเรียกกูอยากสู้ชาละชูตัวกูตาเอ็กที่เขาเล่าเทพโชคไปไล่ปะเสียใจกับตาเอ็กเล่าเทพโชคไปไล่เด้ตาเอ็กกูช่างช่างเนี่ยเยอะท่านานี่ทัดตัวแกเลย ไอ้หน่องเว้ยมาถึงว่าอุปโภคต่างๆก็เปลี่ยนไปเลยท่านาไปที่มีมาวิดีโอสั่งในบ้านไม่ใช่หรือไงวิดีโอยังในสั่งเราไม่ใช่เองใจตัวผมอยู่วิดีโอเป็นในรูดเดียวทศีเอตัวมาวิดีโอตัวมันยาวเวทายตัวนั้นเข้มมาเลยเท่าตาเป็นเสียชีโลละมาเอาเปล่าด้วยจริงหรือเปล่าท่านาไปยังในพูดได้หลายแต่วิดีโอยังเนี่ยไอ้วิดีโอเป็นเสียชีโลปูไปบ้านละ กูไปเยอะจะกูตาวขอตัวบ้ากูตาวเอ๋เท่าเท่ากูเอาเมียเจ้าสิขอตัวไปเลยป่ะจะไม่สืบเปล่าเลยเนาะเขาแกเสียไอ้ผู้เดียวจะการเนี่ยเจ้ากูตาวจูไลเคเร่ผู้เดียวมาพิสูจน์ใช่กลิ่นอะไรป่าไรเจ้าตาเมาอยู่เนี่ยเจ้าจะจีเอาเมาเนาะจงยังการเนี่ยกลิ่นเป็นแม่ลูกนกสับเปล่าทว่าตัวใช่ทุนเอาอุ้มยูสกุขึ้นไปมีเจ้าจะกูตาวเนี่ยจู รีดิโอเป็นเสียสิ่งทั่วโลกที่อโลชีเอสากะทายาคนตะคุปงจันสวยใจปีสิ่งที่โมเป้เป็นแม่กูเอาเมียจ้าวมาอยู่ท่านาไปยังไม่สวยหัวกูยิ่งไปไล่เลยเว้ยมาถึงผู้เดียวเป็นอะไรผู้เดียวมาท่านาไปอุปโภคตายอย่างนี้เป็นอะไรเดาด้าเส้นเดียละปีวันนี้ขมยากูเอาเมียจ้าวเลย จะซีบูปีอะไรมาไม่ชูบ่าวแต่ใครท่านาไปอยู่เล็ดด้วยจะโน้ตพิสิลิจ้าวพี่อาบ้าไหมที่พิสิลิยาน้องอยากกันไล่เด็กขามันเนี่ยชิบจะมาตัวไหนอ่ะจูเทปียาเลยที่มาจีฮอริคลาวกิลูนในไล่ตาเนี่ยวิดีโอไลน์ทวันนี้บาลีไหมไอ้วิดีโอไลน์โอ้งามันช่างมันกว่าเรากันในวิวแต่ชาววิดีโอจะลงในแผ่นใจอาบ้าเลยแต่เจ้าจะโน้ตเนี่ยกูเอาเมียจ่อแต่ไม่ลูกเขยอาบ้า ตาสวยมันนับแผลตาเอ๋เลยมาที่พิสิทธิ์จะไปไล่จะโน้ตเชียร์กันไล่ไหนมาบ้าตาเอ๋อพี่ว่าอย่างนู้นไม่เอาตาเจ้าที่กระยาลิเซนไล่ตาบ้าแต่มันเอาว่าเท่าตาจูเล่จูเดนด้วยลูกมันน่าตาเอ๋เลยถอยเต้ยเต้ยเลยลิเจนัสีป้องเพียวแต่เจ้าจะตุกุเนี่ยพาวลูกผู้ซีเซนปีตาแต่แกลูกที่กอบยามมาไล่เจนัสีอันนั้นแค่มีหอไล่เต้ยไล่ผู้เออุ้มยูสกาเนี่ยเขาสลอยสิกูชิจูไล่เด้
มันนั่งงานไหนมาเว้ยท่านอาบ้าอยู่ผิวตาตัวยาจิกายเนี่ยยาวลายเส้นเต้นแม่จิกาบอกเว้ยมาถอนตะเข้อุ้มยูสัมไลน์เลยมาพิจารณาเอ็บยอนิเซมาอุ้มยูสักกูพูดได้มาท่าเกจ่าเลยก็ยังไล่ดอตาเอเอชิมาฮิคาเจมีอัตเต็มเช่นเนี่ยนัวเลวตัวยาเลยก็เดินจ้าโลตาเอเนี่ยตาเลียกูคดีกุญชีได้เลยสมิพิปองยาเอ็มยูต้องมีเดียกูว่าตัวยาเลย เสียอยู่สองเนี่ยบ้าจนเราเส้นเต็มเนี่ยบ้าไปเอ้ยว่าวิทยาเลี้ยงมูสิสิยาละบ้ามันตัวเดียวสามเมตรเลยบ่มาตะปงหนุ่ยตัวตั้งแต่ดุยเต็มตัวเองอารมณ์มันตัดดาวเลยกว่าอาเสียอย่างเลยจนเราที่เราไม่มาเย็บเอาตาเปล่าจะตายไม่เอาตัวเด็ดไม่เอาไหมกูต้องวิทยาเสียตายเลยว่าพี่สิรุสิสิไล่ตาเอ้ยปกครองการเมืองท่านอภัยยามันนั่งเก่งขอตัวเลย เว้ยมาดูว่าไอ้สาวเรียวน่าจะตัดผิวมาจากขนาดหน้าท้องจีเอ๋มันน่าคนหน้าไหนมาก็ฟีไว้ถ่ายใจโอเคตาไอ้เล็กจะเนี่ยไม่เย็นเนี่ยตัวชินีบีแต่ตัวเจ๋ตัดตั้งแต่เนี่ยนี่บีโอเคหน้าท้องจีบ้าอุ้มยูเซ่หน้าท้องจีเอ๋ดีแต่ได้สวยเป็นน้ำไม่ล้างชิมเองเลยทุ่นท้องมันเนี่ยจะการเนี่ยตัวผิวคนหน้าใหม่กว่าหน้าท้องกระเด็นเนี่ยนั่งจีเนาะชอบไม่เล่าไปเว้ยแม่ปูจริงเลยปูไหนมาเองแก ไอ้หน้าเชิงสงสารนี่แกยังเลยมันน่าเสียหน่อยมาท่านหน้าท้องจีเอ๋ดีใจไหมเลยอยากท้าเจ้าตีใจนี่บีมองแต่เส้นหน้าชีบีตาไอ้ยาวเชิงเต็มไปแม้จะยังไม่ลาทีบีแต่กูก็รอมาอยู่ในยาตีใจเลยที่รู้เนี่ยยันนี่ช่างนายทูตาบีเชนี่ฮะมันทูจ้าโอเควิดีโอสกเนอร์มาถ่ายถ่ายแต่แค่เอากล้องตัวนั้นสกเนอร์ปีนี่แต่ยัดตัวมาสกเนอร์แต่ยัดตัวเองเชียร์ก็พวกขับบีไอ้หน้าจะนอนไล่ตัวจีนี่บีอังเก ถ้าสุดแล้วทุ่งทองฮัลโหลนะเอ็งเก๋ชิการ์เนี่ยวันไหนเดี๋ยวเราต่อเรื่องไปพูดไปไหมเอ้ยเฉยไหมพูดได้เอามาส่งชาได้เฉยได้เดียวเอ็งแต่ทบทวนเลยเสียอายุมิวสักขมยาที่เอามาลุ้นเดียวกับเสียอายุด้วยจริงรู้เลยหัวหมอดวงจะได้บอกกับยี่จีเลยฮะโจโซไม่แม่เอ็งเก๋ส่งยี่ตาเนี่ยกับจะพัสสิกายได้อุ้มมิวสักจะได้บอกกูยาวลาบีอ๋อเอากล่องงงจีเลยขอเก็บบ้าตัวอปอดักกูขอเก็บบ้า เจ้าตานี่ก็จะพัฒนาสิ่งใหม่โจโซไม่รู้ลีกาจะเสียไฮโลย์ตุกูเรามาช้าจังไฮโลว่าโจโซไม่ตุกูหรอกอันนั้นใช่พามาไม่ช่วยมีอุ้ยแกท้าส่วนละไทม์มาเมาโจโซไหมจะโน้ตสิมาเชื่อพี่บอกด้วยอัดดูแต่ชาวนามาป่าวอากูจะโน้ตอันแกกูนี่อ่ะต้องไม่ลากีบ้าจ้าส่วนจะคงไม่ผิดบ้าลิลิมีประมาณเลย ทีมีเอ็มยังเพิ่มเช่ามาจะจอมาเช่าชีเอเชฟเป็นดัวเช่าหน้าผู้มาย้ายสแกนชาเนียลิลี่รอตีแต่ตะกุมาเช่าทาบาร์เลยตัวมันจะมีคีทอะไรไหมสแกนยังไหมไอ้เอเชียลิลี่มีเก็บกางส่งมาไหมมองโจโซเมียตัวอพยพดาวสุรอันเกี่ยวที่ลูกเปล่าตั้มีเนียมยาบีอ่ะท่องจำเส้นอะไรแต่แค่ปลาละอันเก๋จะน่าหัวปากกาเลยไม่ยอมที่ปากกาเลยไม่ยอมเช่นนี้ไม่ยอมเนาะจะน่าเย็นกว่าเปลี่ยนปีรอไหม นี่ว่าโจโซเม่ขมยาลายทายเนี่ยเปลี่ยวสกาวจะนอนอยู่มาเลยเปลี่ยวจินาสับเปลี่ยวบ้าโจโซเม่ใช่ไรเด้ขมยาตีกันเขาเนี่ยลิลี่ตัดสาจีเอขมยาเลยลุบตัวมามีดามชิบูลุบเพิ่มเปลี่ยวเลยสุดใจตัวอัตตาตีขมเอ้กูใจดีไม่ได้บอกมันส่งตีบ้าจะนอนรู้มาอ่ะมัวนี่กูชี้เอตัวเอาสูเลยจีบอกูรันเนี่ยจังทับเปลี่ยวเชฟเป็นหัวเพื่อนเวนเนี่ยจะนอนรอตะกุดตุ๊ดยานเนี่ยกูจะเข้าไปเลย อันนี้ไม่ใช่ยอเพียอุยยามอแต่จะจีเยนจ้าเพียกูบ้าเบวาตนาญาสันติอาเสียพิลาเกเรอันนี้มาลิลี่นักเข่งเอาปอมยอตีริมยาวเวลาเกเรเอาสัวตีริมยามาญีบงนั่งจิงคู่เกเรมูลาไต่ปัญชิงกลาตัดทีละทักกาลุยอมันเนจ้าอู้อปนาจ้าเพื่อเบอุยยามอว่ามีได้แค่จังตีเกียร์เลยตีริมยาเลวว่าชะกุตีนายมออู้อปนาวกับพี่อ๋อเข่งเอาญีบงคู่ลุมยาโรลิลี่มีอ๋อเปลี่ยนไปสวยเกียร์เว จะนอนกันก็เป็นแม่ไม่ยากเลยบ่าวอากูเลี้ยงยังจะนอนละเที่ยวท้อสู้ใจเลยจะนอนมันเจงเกี่ยวบ่าวไอ้หล่อเอาสัวอันล่าจิ้มนี่นายมูสูบีอ่ะสู้ใจไม่เลิกท้อจะนอนนั่นตะปูเคยใจเลยพี่เบี้ยวลาบีอ่ะเพียงพี่เกี่ยวบ่าวเลย
ตอนนี้เราสโลว์พี่เบียร์ชิชาบาร์เลยทีนี้มันเนี่ยเย็บแบนดูสักเอาเย็บขาลาบุเรเลวมองโจโซเมนที่ทำมีไรต่ะล่ะเลยแต่มาตาเอโหปูป้าเต็งกิสานเนี่ยย้ายเดชีนันซีบอกว่าเป่าลาโรเจ้ามันนี่สับไปชกท้าไรไปที่แบบก็สุยาตัดด้วยยีนันซีอันนั้นแค่มีไรลาเมสุบิโอทีนี้สักแค่เปล่าเลยไหมถ้าสมองโจโซเมน่ะอัตตาอันนี้สีลาไหนไหมแม่มาเองแกพี่เบียร์เย็บแบนดูมันเลยเย็บเอา พี่เบียร์มาเต้นอ่ะตีสิจิมาบ้าตัวเย็บแบนดูลูกเช่นนี้เองอันนั้นเปล่าเองเนาะจะนอนมาพิสูจน์ตลอดไปอันแกสิเวลามันเต็งกามาสู้ลูกผู้ใดเป็นช่องโปรเทมาพอทากันได้บ้าก็มีเลยไอ้พิสูจน์เนี่ยมองโจโซเม่แต่มัวท่านาไปสิมาแล้วเนี่ยจะเลี้ยงเวลาเลยแล้วพี่เนี่ยสักแค่มาตู้เสียเอาอันแกตามมาอยู่เลยแล้วล้อใจเย่ช่วยขึ้นมาหรอถ้าจะทำอะไรไม่ได้อยู่ใช่ไหมอันแก ถ้าส่วนเองมองโจโซเมียญี่ปุ่นจะสวยจ้าเลยปะฟังเรื่องนี้สาวก็อุ้มยูสกับปีไลท์ทอโจโซเมียญี่ปุ่นจะสวยจ้าเลยชิมจ้าเลยวิมองตัวโจโซเมียเป็นตัวหน้าทั้งมีอ่ะญี่ปุ่นจะหุ่นเต็งไรเดจีสุดมาเลยกูโจโซเมียวิมองตัวคิดว่าจะสวยทั้งแบบพิเศษเลยลุยมาเลยเสียดดาร์เลยอ่ะเสียพี่เสียเป็นเรื่องยูเทอร์นี่มีอันไหนเนี่ยมันลุยตัวอัตมาค่ะ กูเสกกูต้องไปอ่ะอัตตาตีไรไหมจีก้าเนี่ยอ้าลงทักเกจ่าเลยผู้ใดอัตมาโจโซเมนพอทากันเลยพิสูจน์ทุกชาบีตัวมันไปเว้อุ้มยูสลักกูเว้หวยมาถอนอะไรเลยต้อยเนี่ยแม่เรามาเนี่ยจะได้เอาเทศนี้ด้วยอ้างเงินตลอดหวยมาถอนพิมีเย่ยี่บ่เลนี่เดมีอัตตาลีเนี่ยทำไมจีไรเจ้รีดิโอทบีอ่ะสกเนลน่าทำมีอ่ะเช่าไรสักแค่หนึ่งก็ลาเจมา ชีนั่นสิอันนั้นเอาอย่างเดียวทำไมนอกจากล้อว่าไม่อยากรอไปแต่นายอาจจะมาชิวช่องยาวลากันเลยใครต้องเสกความมาตุเป็นเอาสายนี่ยี่บ่อยาจำเป็นยี่สายเดียตาเอวชกทายเจ็บเฉยไหมแกยังยี่สายเดียสั่งเจ็บเฉยไหมเนี่ยพอส่งช่องเชียร์ชีเดตาเลยลิลิมยูชงนาวทายเจ็บเฉยไหมเก่งสาวเนี่ยยาวไปสวยเนาะยังมูนิตาเดลูโจโจเมียเปียวเกเรเก่งสาวเนี่ยลูกชาวโมมาตุยะยี่สายเดียนั่นเนาะ ตัวปีสว่าจบเช่นไรเงี้ยอเมริกาแต่ถ้าไล่ไปหรอมาจีเมื่อสักนิดหนึ่งเดียวตัวจ้าลายยัยตายอัตตาลูกขึ้นมาลายมีเจ้าตะกังลูกเชิงกับพี่อ๋อตะกังพ่อพ่อเลยตรงจีเลยในเดือนมีโอเวอร์โอปี้อ๋อทูจีเลยเชื่อเป็นดูรูรูมาสักตอนนี้สุดท้ายตายอยู่ยังไรยัยพี่มาพี่อะไรพี่อ๋อจะนอนเลยจะมุ่ยสักแค่มาดูแค่เท่าดาวไม่มองทอมากูตายฮะเสีย ตัวตัวแพงเพียงไม่ละเสียเอาไว้จะนอนรอตัวมาแพงเอากูตาเอวเก็บไว้ยาวหลายรับมาเมื่อกี้เนี่ยเสียโจตีมาเป็นชีตาเปียสิหวยมองตรงยี่ชาบิโอใจไหลเด้ตัวตัวกระตาแรงกว่าพยายามอยู่สักแค่ไหนเสียรู้สั่งใจเลยไหมตัวเอวอับยังช่วยจามาปีบาร์รอทุ่งเส้นตะกาเปล่ากาอาลิชาลีเนสกาเปียวแตงใจอะไรหวยมองตรงวิจิเอ ทิ้งชูบงไปอ่ะเย็บเป็นเลยเนี่ยปลาไหลเสกุเทไหลเด้แต่ไม่ปลาไปไหมแต่ท่ามาสู่ลมมาตรงเย่มาแต่ไหนมิตุตะกุตะมลาตะกาบิวตุปีกัดเด้สองเดียวละเทมาแล้วนี่จะมีปลาไหลตะกาเอาไว้นานเนี่ยตาอิชยาวทูจีฮะที่ก้าวจ้าตัวบีพี่นายเนี่ยติดใจจีสันตีบีกว่าเชฟเป็นดูตัวเจ้าจ่าไหมตีนี่บีเบ้ทูทับเจ้าเปล่าละแล้วจะเลี้ยงยาวไหมกว่าไม่แล้วนี่จะมีปีท่าเสมา ปีมาเจ้าจ่าเล็บเช่นไปอาสาวเนี่ยเอเย่เป็นเลยอ๋อมองในอยู่ตัวพี่อ๋อต้องไล่จ่าเลยขณะจะมาเราต้องดูยงกันเดินในใจพี่อ๋อยิ่งตัดตัวเลยเชื่อใจจริงๆแม่แล้วนี่จะมีเนี่ยไม่มองถึงทุกจีไรเลยตัวพี่ต้องลงไปเลยลูซูริสยาพิสูจน์ตัวเล็บไปด้วยยาเลยตายเอาเนี่ยมันนี่มวยมาจะสีตะพงด้วยยาเลยจะสีเป็นเลยเอาว่าไปถ่ายอ๋อมหาทหารีพูดถ่ายเลยไอ้หน้าเจ้าเรื่องชีเทียนเจ้าดูโป้เนี่ย เช่นอะไรมาเพียงนายมีอยู่ตัวพี่ชะตัวเองมีก็เองเช่นบอกมีสวยไหมทุ่มยาจะสีบอกคอยไปอ๋อเต้มีหลังสีบอกเฉลี่ยเต้าทับไปมาวิ่งคู่ไปอ๋อลิลิมยันชียาชียาชีเต้ากู้แก่ยาเลยจุ้ยบาบิตัวมาแล้วนับพักกูปูชีบีจู่เต้ขโมยตะกุนเนี่ยชีบีตัวหลังชาดาราเฉลี่ยเชื่อจังว่ากูปูไปอ๋อจู่ชีทาเลยจู่ไว้มาถึงเผาไหลเด้เป็นแม่เนี่ยจะลิลิมยันไอ้เจ้าหนี้กันใช่ ตัวมาเป็นสกุลไว้มาถึงแล้วเนี่ยเอาไปโน่เลยซูซูว่าท่าอ่อนยังขำไหม ลิลิ กูบ้านอ่ะ
ตาไม่ท้อแน่เลยกูบ้ากูท้องเลยลิลี่เนี่ยงูแต่ชอบบอกอะไรมึงงูแน่หรอลิลี่เอลก้าจูเน่ชิบิโอจูเพียงเอาไหมลิปิโอที่อันนี้พี่ยามาแต่จ้าลุงไม่ชิบูกูท้องเย่ลิลี่ที่บอกว่ามาพี่ยามาจุยยาโรบาลาลุแกลิลี่น้องยามาเอติวกูรู้พี่ยามะ ไอ้เฉยมาเว้ยจุดที่อันนี้เดี๋ยวมาสักครั้งพี่เอาหมูซื้อด้วยนี่เกจ่าเลยพอป้าตัวบุเจริญพุงกระจกถั่วตาไอ้เดียมีเอาด้วยมีเงินเลยสร้างหนี้ตัวจ่าเลยมั้งล่ะเขาจะเย็บเป็นดูซีเว็บจะเป็นปารองเจ้ามองในเต็งกูรอสร้างใครได้บ้างเลยที่กำลังควบองในวิถีเนี่ยแต่มาจะสีบองในชีเนี่ยไม่ใช่ไม่จริงกว่าผู้จีนเนี่ยฉันตัวหัวเป็นตัวแบบมีเงินเลยเจ้ามองในเต็งกูงั้นสิวขอลาเลย กูพูดจากูรันก็มาเลยเดียวตัวเองคุณก็งั้นสิวขอลาเลยเชื่อเป็นดูว่าอ๋อเปล่าเลยเด้กูทำไว้เนี่ยกูพี่ยาเลยพูดงั้นจะว่าข้าพิสูจน์ทบิโอพี่เลยเลยฮะเชื่อแต่ใจเลยลิลี่พี่หลายชีแต่แม่มันแต่ไหนยังใส่บัวไว้ชีอะไรป่วยเนี่ยเด็กเอาไว้มาถอนจีนี่เลยแล้วในจะมีเนี่ยดูพิสูจน์ตลอดกูกลายมีอ๋อไว้มาถอนเต็มใจได้พิสูจน์เนี่ยจะชาอะไรตัวเลยเช่นนั้นหนูทอดตัวเลยขนาดเนี่ยลิลี่ยังพี่เนี่ยเนาะคุณมาด้วยละ อะไรลีเบ้ไอ้หน้าเว้ยมาดูอาจจะเกี่ยวชุดเดียวก็เอ็นจิวเลยชุดเดียวสิ่งเหล่านี้ไปลาเลยไอ้ยับยั้งไปเลี้ยงทบิโอเอ็นจิวพอมาพี่เนี่ยไอ้หน้ามีชูบิโอเจ้าอยู่ไปเปล่าเลยเดอ๋อที่ก็มาเลยทงไปก็จะเจอไลน์นี่เดียลิลี่มีอันนี้ยามไปอยู่ตัวยาสาวเนี่ยลิลี่อาจจะกูตุ้มยามไปตัวอาจจะเชื่อจูบอ๋อตัวเนี่ยพี่นี่สิมาแต่ไอ้เจ้าเป้ากวยแต่หนูทว่าลาเลยมีเหล่านี้ไปผมเป้ากวยรับเช่นไหนเนี่ย สูญญาเนี่ยบีตัวเนี่ยลีบเอาจะไหนกันเลยลีอาอยู่สิจะมีอ้อป่านี่กันเลยน้าก็เดียวมาไล่ไหนจะไม่ชีรอบีชีอาชีเจียรอเป้ากวยมีเหล่านี้บีจอจะพาตัวเดียวลีลี่มีเนี่ยเว้ยมาถึงโน่นูลากันจ้าเลยลีลี่มีเนี่ยเว้ยมาถึงยังกันเนี่ยดูเลยท่าไรเดตัวมันเนี่ยน่าเสียดุยจังนี่เย่ละเลยลีลี่โนบีละกูนูรักจ้าบีลีลี่พัดหารอไอเดียวตามมาสู้ลุยังนี่กันอะไร เว้ยมาดูในลิลี่มีโน่ชิบูย่าจีเน่มีน่าตบีอ๋อตั้งสังเกตจ้าเลยตีบิลลี่พาร์ตี้อะไรกูท้องฮารี่ยี่กว่าเดียร์ปรีดาตอนนี้มีกูพยานเนี่ยเลยตัวมาตั้งหลายเดือนสิเนี่ยด้วยตอนนี้มีกูยงพยานกันแล้วไปอ่ะเต็มปานอะไรปรีดาเลยโอ้ชิบูขอเดียวอัตตาชาเลยเด้ปรีดาชิบูมาอัพยาไลเคลเล่ไปชงเป็นตุเป็นวิโอจวยตบีอ๋อชอบเขยจ้าเลยอ่ะกูหูมาจีเซน จิกาเตซี่ผมยังไล่ยาเลยลาบีเฮ่ตมีปลาอะไรลิลี่มีอาพากย์เขาพับอยู่งูจุ้ยเลยหรอเลยหางหนูอาเว้ยมาถอดวันตาอายาพี่พัดเลยกูพามาไม่เชื่อบุนะงาพามาไม่เชื่อบุหางหรองาวัวกวางลูกเขยอุปโยตัดยาปูเดียวยาวไล่เลยถ้าก็เย็บเป็นดูดอกเผยโอชินิตาขับปูด้วยไม่จ้าละเลยข้าจะตมีชอลิลี่มีช่างพยายามหรอเลย ขอตาลุ่มเชิดดามอท่านาไปเอ็มาไปทากันยาเลยเจ้าท่านาด้วยมาชีเออุปโยตายเอ็งเวลาบีอ๋อลิลี่มีอ๋อท่านาไปอุปโยตาสนีเนี่ยไม่เสพีเลยอาลัวแล้วเข็นใจแต่เมื่อวานเนี่ยสุดท้ายตัวแล้วอาจารย์เนี่ยพี่อ๋อเชิดด้วยมีกูสั่นใจยาเลยแต่ทั่วโลกยี่ไปหมดตัวปนเนี่ยคือสักแค่รับเฉลี่ยห้องมันเลยอ๋อยังคนหนาอีมาเยอะเด้ก็ตาห้องมันเลยอ๋อเจ้าตาเดียวต้องขำมีอ๋อกูเกเร ก็ตามมาตั้งยาไอปีอ๋อนับแต่ในเส้นคนงานของอาบีพยายามอยู่ชิดเข้าใจเลยแล้วจะมาเจ้พยายามอยู่ยาวต่อยันในสีสันจะยาวแค่บีย่าจะชอบอยู่ในเส้นไม้อุ้มอยู่เส้นอุ้มอยู่ตาจ่ายเงินจ่ายเลยแล้วจะพัดจะเชื่ออุดรได้เจ้าอุ้ยอุ้ยจะดูอ๋อมาเกนียาพี่ยุ้ยเข้าใจเลยปีอ๋อเลยจะกินสองสีอุ้มอยู่เส้นไฮน์ล้อ จอมีแข้งกายเยจจีเน่ไรเพกายเยตาเนียตะเพื่อเควเรอุปโยตาแบรนกายเยจจีเน่ไรเพกายเยตาอายุกาตะเพื่อเฉลี่ยยาชนายทูตาบีอาจจะเนี่ยทราบอยู่ทูลาบีอุ้ยจะนอนยังไงบ้างไฮโนะจวัดจะไหลอุปโยเสนเว้ยมาถอดเปล่าไหลเลยไฮโนเสียไม่เป็นรู้อยู่บีอ๋อเว้ยมาถอดจีไหลเจ้โอเคเอ็งเก๋ลุยเนี่ยมีหนุ่ยเบ้มีหนุ่ยพอสิลารามตุยารอลาลิพี่นายมาเลย สกับพี่พี่อ๋อตัวยี่ตัวจีอ๋อแล้วว่าเราลูสต์จะเอาเนี่ยล้างงาของแม่เองไงไฮโลอุปโยตาเราเผยว่าเจ้าจะขาดอะไรเด้ไม่มองถ้าแม่เจ้าเนี่ยจีเนี่ยมาไหมใครเดียร์ที่เป็นมาเยาว์ปีเองไงแต่ดูเผยอ่างไงมีบี
เลยจ้าตัวเราเหมือนไรอะไรอุ้มยูสก้าตุยอะไรไปเนี่ยจะจานาหนาวพิชชาไรเดบอกไว้แต่เนี่ยดูยังคงในจ้าส่งตัวจ่าเลยนายว่าแค่จามาเราพิชแค่ไม่ใช่หรอเว้ยจันชินเนี่ยยังตัวเรื่องสุขภาพตัวจ่าเลยอุ้มยูสเนี่ยอุ้มยูตัวเราเอาไปเนี่ยเพื่อเปลี่ยนมีอยู่เปล่าเนี่ยมันตีไว้จันเนี่ยล้านชินเรื่องพยายามเอาไหมเช่นตัวเรื่องจ้าส่งเอาเราเนี่ยทนายยาตัวเรื่องเก่าใจอะไรเท่าใจทนายยาเรื่องเก่าส่วนเท่าใจสิบปูเลยไหมที่พยายาม
ပြီးတော့ဒီလိုမျိုးပေါ့ဗျာအောင်စိုးရဲ့တကူလုံးရှာကြည့်ရဲ့အခါမှာအိတ်ထဲဟာမြေပုံတပန်းကိုတွေးလိုက်ရတယ်တစ်ချက်ကြည့်ရင်ဆိုရင်မြေပုံမဖြစ်ရမယ်မြေပုံကအလွန်ဟောင်းနှံမြေကိုခောက်ယူကျူးကျင်နေခဲ့တယ်ပြီးတော့တော်ရင်အဖွဲ့ချင်းဆက်သွယ်တယ်စားရဲစားရဲနေတွေးရတယ်မြေပုံအံကဲဦးမျိုးဆက်ကိုပေးရမယ်နိုင်နဲ့စားရဲစားရဲနေကိုဌာနပိုင်ဦးဖြူတာကိုပေးအပ်ရမယ် အောင်စိုးအလောင်းကိုဟိုင်းလုံးနဲ့ဝင်းမောက်ထုံတို့ဌာနပိုင်စီကိုတည်ယူခဲ့ကြတယ်။ရှင်သူ့အလောင်းကအောင်စိုးအပောင်ဝင်၆လောင်းနဲ့တန်ရာရသူတယောက်ရတယ်။လောင်းငေါကောင်အနက်တကောင်တည်တယ်။လက်နဲ့ခဲရဲမိကြောင့်နဲ့ရိတ်ခါတွေတင်းစီရမိတယ်။အလောင်းတို့ညရင်ကျင်မယ်ရှင်ရင်ပြတ်တယ်ကိုပြစ်ချပြီးတော့အတော်အသင့်မြေဖို့တကြလိုက်ရတယ်။ညာဆက်တနိုင်မှာတော့ကိစ္စအားလုံးပြီးသွားပြီ။အများသူကအိတ်
ကျွန်တော်ရဲ့တာဝန်ရာတည်တံ့တိုက်ပွဲရတော့အောင်မြင်စွာနဲ့ပဲပွဲသိမ်းသွားနိုင်မယ်။ဒါမဲ့အကိုကြီး ကျွန်တော်ရဲ့တာဝန်ရာတည်တံ့တိုက်ပွဲရတော့အောင်မြင်စွာနဲ့ပဲပွဲသိမ်းသွားနိုင်မယ်။ဒါမဲ့အကိုကြီးကိုခေးစင်ထွက်ဆက်ပြီးတော့မပါဝင်နိုင်တာစိတ်မကောင်းပါဘူး။ကျွန်တော်နားလဲပါတယ်ကိုဖြူသာအခုဆက်ရမယ့်ခေတ်ကြီးကအစိုးရကိစ္စလည်းမဟုတ်ဘူး။နေမြေအရဆိုရင်မြန်မာပြည်နယ်ဆက်ဆုံးပြီးအိန္ဒိယနယ်ဆက်တဲ့ရောက်ချင်ရောက်သွားမယ်လေ။ဒီတော့လက်ရှိတာဝန်ထမ်းဆောင်နေကိုဖြူသာဗ
ကျွန်တော်တမူးရက်တက်ဖွဲ့ရရလိုက်ချင်တဲ့သူနှစ်ယောက်ကိုအကိုကြီးခေါ်သွားဒီကောင်းနဲ့ကျွန်တော်မျက်နှာနဲ့အကိုကြီးတို့အပေါ်တစ္ဆာရှိမှာပါအဲ့ဒါကိုညာစဉ်းစားမိတာတိတ်ကောင်းပါတယ်ဒါပေမဲ့သူတို့အလုပ်ထိခိုက်မှာစိုးလို့ပါရရလေနေအောင်ကျွန်တော်အားလုံးခေါ်လိုက်မယ်ဦးပြိုတာတူလူတွေစုလိုက်တယ်ညီမပေါ်မှာဝိုင်းထိုင်လိုက်ကြတယ်အကိုကြီးနဲ့အဖွဲ့ကအိန္ဒိယမြန်မာနယ်စပ်
ลูกสาวชี้ยามะมินูเรียลูกพี่เนี่ยลูกเจเนคุณตลาดดาวเนี่ยสาวเงาเยี่ยบยามะล่าสามแม่คุณพี่ยามะเดี๋ยวก็เนี่ยส่งต้องยาพี่แม่กูพี่ตาเปลี่ยนอะไรดีแทบปูเสียชีพอะไรแม่จ้าเรามาล่ะไล่เจเนตัวมันตายยังไงเลี้ยวยับยาเลยไอ้เทียมมาแม่ไหนพี่อ๋อมูสาวเนี่ยมองกับไล่คุณยาเลยไอ้หนูว่าล่ากาชื่อสันนัจเปียร์ละคุณสาวเยี่ยบเชียร์ยูนิฟอร์มเนี่ยไอ้ยังเวลเลยยาเลย ไอ้น้าลงสบียนะเต็งสยามีพิเศษในตัวอุปยุตารุอพยารอทว่าขวาตัวเร่พยายามยุสกันมาจังยิ่งเดออุปยุสัตว์อพยใจเหม็นใจเร่ดูอากูยาวเนี่ยพยายามยุสกันหนีไปอันนั้นสุดๆนั่นไม่เล่าตัวเองทางกูอยากลีสันนักคุณก็สตีเวสุเรปกูเนี่ยพยเอ็งดีอาเป็นสุดตัวเร่ตั้งใจแล้วด้วยเลยไม่เท่เนี่ยไอ้ยานี่มีบุญสกายาสวยเนาะสมราดาวเจเจ้ากูสกันชี้ยามะ ตอนเส้นทางเด็กขี่สุรอแล้วมารอนี่ยาเอียร์เลยไหมไอ้แค่จี้อะไรทุกคนสวยนี่ตัวเว้ยเฮาเด้พยายามเปลี่ยนแปลงมั้งอารมณ์นี่ยาไปไหมเพนดูเนี่ยยังมองลุ้นตัวเลยที่เขาเนี่ยที่เป็นเนี่ยยังจวนเจนเลยลุ้นทัศน์สูบเลยรวยเลยมารู้ตัวนี้บ้างมาเกี่ยวกับมิชิโอยาไปไปมาเว้ยสิมาขยันเอาลุ้มมาเปลี่ยนไหนอ่ะไอ้เราสวยนี่ยาไปให้หนูเอาเว้ยเปลี่ยนเลยจะนอนมีบ่าวน้ำเลยอุ้ยกูน่าเปลี่ยนตัวเลยสตีเวสุดตัวเลยอ
ตัวเองต้องจ้างแรงมาแรงกว่าดีสิเอ้ยแรงกว่าเรียกยามยกพักกูช่วยแรงกว่าทุกคนจะน้องสาธิตนาข้าอยู่อ่ะเว้ยแรงกว่าเนี่ยอยู่อาทิตย์ส่วนเนาะคนทำไมเราใช่ไหมกูเคยทวงยาชนายเราอยู่อ่ะยังไหมอยู่อ่ะยังจะน้องอุจิอานาข้าอาทิตย์เกมอ่ะปูเสียไม่ใช่เปล่าก้าวมาเลยดูว่ามยกพักกูทำไหมสมรักกูตัวมาอันนั้นสู้ๆเลยเคยเป็นนิมลาลุ Nenek aku kipen eh, jono ya yau bima, anak susu tua le ya raba be.
Tang ni jaman nya eh, pantula tai ma sure. Ui pyo re no, chano ti da pantu tha su da chau sia khaw na shi ti de. Naga ne ri ma ma to tat ti u, ma yin chei de naga su ta chu shi ti ye le. Lu zain la da ne, a sei lu mya ye ne tai khai ja da. Now so high low yet a bit ago la canyare, Manakonanaima, Saint Ongane, Saint Uziri, Kata Yaula Tare, Winsy Salario, Saint Paul Dintare, Payabusaka, Trukejare, Namai Niba Yama, Steve Sopia, Donjala Yaute, Sopia Lanzan Superman, Amy Abaco Pitalu, Sokayare, Lampite, Pasidria, Yansan Zamimabu Yaula Gelo, Diopu Sokate Mialape, Giara. တနိုင်ကတောင်ကျောက်ဖြစ်ပြီးနောက်ဟိုင်းလုံကဦးမျိုးဆက်ကိုခေတ္တရက်ခိုင်းနေမြောက်ဖက်တောင်ယိုဟိုင်းလုံကြည့်တယ်ဒီနေရာပဲကျွန်တော်တို့တက်ရမယ်ခေရကျန်တော်မတွင်လာပြီနေ့လက်တနိုင်လောက်မှာတော့စင်သေးချောင်းကိုဖြတ်ကျော်ရတယ်ကြားမောင်တောင်ကြီးအရောက်မှာခေတထောင်နားရတယ်နေဆောင်ချိန်မှာတော့တောင်ကျချောင်းအတိုင်းစံတက်ရတယ်ညနေ၄နာရီတသာမှာနာကရွာစုလေးကိုလှမ်းမြင်ရပြီးဟိုင်းလုံကြည့်ရတာပျော်ရွှ
Hello, si anak ayah, main uji waswa di cara no. Tapi ayah malu lusin si ni, kui hau tau na tau jili. Kebah, di cara tu anglo, potong ni hello, si ayah tuan ni, tu nak kalai kejam eh. Hello ni potong lo, si ayah tuan cara, minyak ni selau jama, hello ni potong lo, cuy ni tinggi ni ni, jangan la kejar eh. Hello ni tengah sejauh, naga amu tadi balai. อุ้ยเจ้าแม่เนี่ยชาวเรามาจะโน้ตหน้าในสอบอยู่มีมาเอ็ดเลยอ่ะแล้วนักกู้สินเนี่ยยังไม่จ่ายเลยเพนดูรู้ยังไม่รู้ล่ะจะโน้มันยังก็อยากเดียวยังเล่นไม่ถูกเปล่าเพนดูรู้ยังไม่รู้จะโน้มันมันตีไปเก็บไปเลยชาวเรามาจะต้องเอาเงินอะไรทับเอาอากูอุ้ยอยู่เนี่ยจะโน้อุ้ยอยู่ไม่สบายใช่ไหมฮัลโหลอ่ะตัวอุ้ยอยู่นักการุ่นเปล่าเลยพามันอ่ะมันตีจ้า ทำไมนักอาชีพแกลีซ่าเรื่องมุยานเนี่ยอุ้มยูสกุพัลลาเนี่ยอุ้มยูสกาเล่เปลี่ยนพัลลาเลยเอ็งเอาใครหนอไปเว้ยมาถอดแล้วยูทูบีอ่ะนักก็สกานเนี่ยเปลี่ยนเลยเนี่ยนักก็ยอมมาแต่เส้นเอ็ดเลยเจ้าคู่เอ็ดเดชวันเศร้าทาวาเลยเอ้ยอะยังยาวเลยลูซี่เลียกูเนี่ยไปบิดามูอุจิโรเพลเอ็ดเดมาทัดทาวด้วยอ่ะแค่แค่ชินีไปทุ่งเสียงเอ้ย ยังยาเอเดลาวตุเดียเอเดวและแค่จีเนตัวแต่ทำไมเอาลายเอเดวเนี่ยนู่นทำอยู่อจีแกไม่รู้ยาบ่าวเท่าจะโน้มจีเนี่ยอุจิอจีแกเนี่ยชาบิจะโน้อจีแกรู้ยาบ่าวไหมนอกจากเด็กอจีแกไม่เนี่ยแต่ทำไมเอเดวเนี่ยบ่าวไหมปีมาจะโน้ละแค่จีเนี่ยเอเดวเอเดเดมาละแค่ยามาบ่าวเพื่อกำเลยให้หลงทุ่มยาเอเดเดวในมือตัวไม่อุจิยังปฏิบัติภาพไปรู้ยาบ่าวและแค่ยามเลยล่ะ ทุ่มยาอารมณ์ยอดเปลี่ยนเต็มมาเวสแกนชาบ้าไหมเมนูทุ่มเสียงเปลี่ยนขึ้นมาเนี่ยเปล่าปั๊มเลยกูจะโน่เนี่ยมีมากูอยากส่งยาอ่ะชอบเปลี่ยนมาสแกนชาไก่หนูเพื่อเปลี่ยนปั๊มเลยเก็บมาให้หรอเมนูจูบรีเลยกูเนี่ยจะไปเลยกูเปลี่ยนด้วยกูยังเพี้ยส่วนเมนูจีสิบเป็กเอามาเลยจูบรีอ่ะยังชิมมาหมดอ่ะขนาดเลยบ้างก็มาไปชอบเปลี่ยนมาแล้วมันดีบ้างเนี่ยชอบเรามามีกุ้งแล้วก็กองชาบีอ่ะจะโน่ทุบไปบ้างไหม ถูกใจตัวอุจิอบเปล่าเปล่าให้เราอ่ะช่วยมาเวทเตทูสิเลยที่ว่าเราอ่ะให้เราลีซ่าจ่าเลยที่แกให้เราทานเลยต้องไปเนี่ยเสียยามันเขาปลาละยิ่งมุ่งช่วยสาเลเบียนะให้เราเปลี่ยนยาวเลยอุจิเนี่ยก็ขนาดไรเขาบ้าปุ่ยเนี่ยเปลี่ยวไอ้เนาะเอเดมายาวเนี่ยลูซี่หนุ่ยเนี่ยกูรู้ไม่สบายมือหรือเปล่าตัวเดียวมาลาจิ้งไม่มีสัจฉิมุ่งเลยจะน้องยังกว่ากูทบีชนะทำไมทั้งเสียอุจิอลักขันทัดตัว จะโน้ยอะไรมาไม่รู้ยาบุเชียร์ลูกเชียร์จะโน้อุจิเอเนเน่ไม่จอดออกมาตบเย็นตบเย็นรู้ยาบ่ายตัวอาลัวเป็นยังไงต้องยังอกูฮะซึ่งส่วนเปล่าเลี้ยวสูเขาเจอลาลัวเลี้ยวไปกูเดียวไปทว่าเลยมันติวโลอุจิอาเปล่าเลยรู้สัตย์ยามาจะส่งหน้าเช่ายาเดียวเฉยมีอ่ะคนเดียวส่วนทับยี่กันเลี้ยวไปเดียวที่รู้ยาเป็นดูรูปแบบเชียร์มันเองกันเอ๊ะเป็นไงเนี่ย ตัวที่เป็กกูเสพยาละสมรรถได้กูละไปที่ว่าพารุ่งเหมือนเลยสมรรถได้กูแต่งตัวอย่างละไปให้เราอ่ะเข้าขับยาเลยตัวที่เนี่ยเป็กกูอยากพูดเองแล้วมันยำเอเยวเสริมยานในนากาตัวตัวเรื่องปงชูเนียวตัวตีลูกตอนจานในอันนี้ส่งจนรู้ยามาละอีดับเฉลยไหมเอ๋เลยลูกจริงจุดตัวเบี้ยแกขยันมาบ่พูดทางในมังกรตัวที่มาไปเศร้าจ้า
ไฮโลเนี่ยเอเดเดอูมิวเซอร์เวนมาทอนอไลปาลาเกจาร์เอเดเดอูจับไปเลยยาวลายนักอาชีพเนี่ยอูมิวเซอร์ไฮโลเนี่ยเวนมาทอนอเจเรนวยาวลายจาร์เอลูเซนตัวยาวกับไฮโลโนเวนไลจาร์เนี่ยบัตเตอร์ยาเคเร่แต่พันนั้นแต่พะแกขั้นไลจาร์เอลูเซนเนี่ยมางูยาวผิวเนี่ยสเปนเนี่ยอูปฏิยุตเนี่ยลูจีเดียไม่ที่ไม่แกยุ่งเนี่ยลูยานี่กูตุยลายาร์เอ ตัวอุจินากาลูกเปล่าเราไฮหลงอ่ะสเก็ตเจลูกไปเองต่อไปอยากเปล่าเลยเอเดจะไม่เสียใจบ้างอยากให้มาเต็มยามนี้บ้างเชื่อพี่เอาซาลูเดตัวต่อไปอยากเปลี่ยนไปบ้างไหมอุ้มยูสกาจีมอมอนเนี่ยลูเซนเขาสาวไม่สลายเดจูกามยูสบ้างเชื่อคุมานี่บ้างเขยังว่าเส้นเนี่ยเป็นเส้นอยู่ท่าบีบ้างหอมหัวเต่าเต่าเวมเอาทองมาตัวไฮหลงเนี่ยเต่าได้หนีรูเวมมาบ้างแต่พะกางวิ่งเอาสเปนเนี่ยลูกอ่ะเปลี่ยนไหลเดปีมาไม่พ้นจะเปลี่ยนเ
memory bari mishubia. Gaysam shibao, Juarema, Kamyaru jodu a day jam, meet Halai bao. Diwan and a maid joiner, disopen and naga shia mabo. Gai hiloi. Me uyo piawagua, do a tosa dalinawa mail, do lay your pinde, young pupa lobo. Hiloa, do ujio pupjare, umusaka, jilisa mesa pime, upagama timing a bura, tape your ponyare. Hilo ujia, jina ponomia. Dimashira uya mouse or deja wabi, a good pandu pale the lezwa, since I see absent ye. Pipe the dear tama of Toto. General so king at the chinny bibo go. He? Palulo, hilo. Uya mjina lulu shara, shilashi dwabi, a digaro, down by piano, jinya yu, tata mimui, to not the mia, jiganya, second move, a jigay tata, jiganya, second yamau, a good to not the yalu, do you allow one tani tie? General di dore mamma pio, a go, may man at to do navy, jigalo yata, a go net to do, mui man yara, pupio vare. Shabare, qua, minzaya yula, tata me tonka piane, me uluwe, down by pian canalali. Minkali Dilaro, down by Biancatalai Bo, Mia or Minzia Cobio, Dimiao Lagua, while a lily nip, they all let her mabe. Umusa and Amashia Mamime, Wimotoa, Sapiogate. Mipians in a chain lava, I and Yamime, I knew, Cocomo, Tire Mabo. Eh, Tamanga ago, Nata Luce, do not do a qua you be bano? Eh, Balunga you be a male. Diloli. Dina meant a man, as a sapwene, ether, ekane, swimme, together Ujia, to not do it, Jinya Yupe Lutava, a manaka puri, where you kakainava, a tear, a cosita yupiva. Mohotawe, high law, means I damn me weber. Mohu a go, to no ma, me barry machio, a go a diga Ujia, two sita a puri, kakaina, a go at no a go isro, a go at a yutelu yaraba. Gaumili, my yupiva me. Yashinaima. Ementama, lose on the song yau ketare, a lema, mi bong ishire, wako, gaon kenare. Ether in a do, good yishima, tabaya, a lea tine, naga al, dodo papa witare, the jiwe urio, mandatema, retare, mi bong nemanimuima, jinya lang naga a pu sayaune, hilo no, naga lupu to die, minutes inside tayare, hilo asa, naga yuya die with senta jare. Toto, a good chandy, pendu yamala deula. Hola, eke, to know a high loom genius or the dimatamu. May high loot do it, jia long you bibila. Gio genia, eke, do ujia the me with hamula matu, say aloa, long do you dream, chigoni aibe. Through tones at the muna, a puria, shima pamamu itau, ain't now the ne date me itaro, she the town win at opio, punquet hajai. Da, through the little tones and more, Toto. Putown and Mongo Duma, a tea tape, Joshua Nitae, Saint Uzi Doyoka, Sinunet do, Shop Yama Nitavi, Dru Dread Sata Puyario, Hilama, Pupie, Walking at Kongirio, Ederu, Jimuye, Wimotoa, Nioma Hilo Dread, the Borgong, Hucho, Naga Pupulitia, Uite Lite. Hilama, Gaia Mam, Wimoto and now Yablare. A go, Jubila. E. Who why a near tea, Stodamia? Lava, a goya, to no tosser, mawai, marabe, you are ma, a gogor and less sweep java. Matata robi, ye yet in dame a kupika semi, do you tie gomali a lago swevi, high no letter or tail like day. Ah, a good day to ave, to no ale, do be you tara, nagari alo ale, the bodu ni tabi.
အဲ့ဒီအချိန်မှာပဲလူတယောက်အဲ့မန်တကူတိုးဝင်လာတယ်ထိုလူကဦးရံမှာအနီးကပ်ပြီးတော့တစ်တစ်ပြောလိုက်တယ်ရှုံးပေနဲ့ထိုသူရဲ့ခါမှာတနတ်တလတ်ထိုးထားတယ်ထိုသူကကောက်ခုံနဲ့ဟိုင်းလုံနာကတ်သွားတယ်ဦးမျိုးဆက်ထိုးဖွဲ့နဲ့ဦးရံပေါ်ကိုဖွဲ့မှာတနတ်တွေပါမလာခဲ့ကြမန်တတ်တဲ့တနတ်ရှိသူဆိုလို့ဟိုင်းလုံနဲ့ရှုံးပေသူရဲ့ခါတနတ်နဲ့လည်းပဲရှိ ကင်တိုတိုနဲ့လူဟာတော်တော်များများနဲ့ဟိုင်းလုံခါအကျိုးချတာပစ္စတိုးစောင့်ဆွဲလိုက်တယ်ဝင်းမောင်တို့ဟာပို့ပြီးလှင်တယ်ကင်တိုတိုနဲ့လူစောင့်အဆွဲမှာပဲလက်ပေါ်ဝင်းမောင်ထုံခုံးအုပ်လိုက်တယ်နေအောင်စလုံးဝမ်းရမောက်လဲကြတယ်နေအောင်စလုံးလူးလဲထားတယ်ကင်တိုတိုနဲ့လူဟာသူ့ခါတနက်ကိုဆွဲထုတ်တယ်သူဆွဲမထုတ်နိုင်သေးခင်မှာဝင်းမောင်ထုံဟာသူ့လက်ထဲပါလာပစ္စတိုးနဲ့သူ့ရင်ဘက်ကို
ပြောနိုင်လို့ဖန်သူတို့အဖွဲ့ရောအဲကောင်အဖြစ်ထားရှိရဖြစ်တယ်အခုတတိုးသားလောင်ကျိုးနဲ့ချိန်ထားတဲ့ကျိုးတို့အဖွဲ့ရလူတယောက်တနက်နဲ့တိတ်တူနေလို့ဟိုမဟုတ်တေချောင်းကြည့်ရပါတောင်ဟိုဘက်ကသူရဲ့ကောင်းရခေါအုပ်ပြီးအဲ့တနက်နဲ့ပြဖို့ချိန်တာတောင်ပိုင်းမြင့်မြင်ပါပဲသူပြင့်တည်နိုင်တယ်သူမပြစ်ပဲချင်းရုံချိန်ထားတာကျုပ်တွေ့ထားပဲမင်းကလည်းတနက်ဆွဲထုတ်တယ်လေဒါမဲ့နောက်
We mount on a jigago toy away, down by jilago be like there. Pendua, palatai a kayao, tang biare, uyamoa, jig like there. Dumyana, tosia cow, pian le doare. Pendua, uyamon the tea, the nago, down by sipia a ye. Through me piva, pia ya la le. Hong by a, dying doing me ma, ooze up your like there. Do you lie lemma, pay a puce rashie, a tea, ye pui palare. Pay a puma, don't you do ne ye pui type webchete. တောင်းကျန်းသူတွေကြဆုံသွားတယ်။အဲ့ဒီပစ္စတုတနက်ကတေဆုံသွားတဲ့တောင်းကျန်းသူရဲ့တနက်ပဲ။ဒီပစ္စတုတနက်ကိုကျုပ်ယူခဲ့တာပဲ။တောင်းပိုင်းရအဆုံးဖြတ်ပြီးခဲ့တယ်။စစ်ဖြစ်ရင်ရှုံးတဲ့သူပကပစ္စည်းကိုနိုင်တဲ့သူကယူရတရားတယ်။ဒါကြောင့်ဟိုင်းလုံယူရတရားပါတယ်။မင်းတို့ပစ္စည်းမဖြစ်နိုင်တော့ဘူး။မှန်ကန်နေရာမို့ဖန်တူကရင်မောပြီးတော့ခေါင်းငိတ်နေ။အဲ့ဒီအချိန်မှာပဲဥယျာ
ไม่ตีเกี่ยวแล้วน่ะชาไก่น่ะมันชาลุกเจ๊ลายยาคำนี้ถ้าจู่ๆตั้งนานๆพี่ผู้จู้ซาเราก้าวไกลลายยาเราไปใช่ไหมล่ะเอ้ใช่เนี่ยมีหมูกองลงชัวออกมาเสียวเหมือนสุดเป็นดูว่าอุยหมอเนี่ยตีพี่อ๋อเนี่ยตาสาวสวยขอไหลเด้ต่อมาอีกคำนี้จะน้องกูมาช่วยหนูปีนี้อ่ะมั้งเป็นกลับไปน้ำเอสเปล่าใช่หมูชัวบุกขึ้นพี่ว่า ต่อไปอยากคุณอยู่ไหนเด้อุบันดูอุยหมอเหงาเนี่ยเอาทั่วขวาตัวจ้าเลยให้เราตุยเสนาได้ต่อไปอยากเล็ดทับไว้สมรรถได้กับยานาบีมาเจ็บบาบุเนี่ยอยากอยากคุยไปว่าเสร็จเจ็บบาบุตบอดูไหนเด้ต่อไปอยู่อุ้มยูสก้ายงจียามุสมรรถได้เจ้าเนี่ยคิดสับปุบจับใจเลยเด้ช่วยงูพัฒนาเราทั้งหมดเจ้าเก๋ไปปุ่ดีให้อายุเก้าผู้ลุล้วยเจ้าเก๋เด้เอ้ไอ้มาตีสูเลยเพนากามันตัวอู้ โตเต็งนั่นเองนาคาสวยเราไม่ต้องให้เจ้าเจ้ากูประกาศจะสีนักกูเจ้าจ้าลงไปแต่สีนั่นจริงเนี่ยอเมริกาได้ตัวมันทำยังตีได้ไหมเจ้ากูประกาศจะสีนั่นจริงเหรอเหรอเดนถ้าเราไม่ตีลูกยังยังลาบุเรตุเสียชอบบ้านนาคาเปียกๆเลยล่ะลึกนั่นลึกนี่เจ้าต้องให้เจ้าปล่อยเต็งยังไงจะกูลงเมนนั่นจะวิเศษวุฒิอะไรน้องพี่อ๋อเวลาได้ตัวมันทำยังตุ้งเนี่ยมันลึกผู้ตัดจะได้ไหมตัวเราแกงก้าวลงลึกแค่อะไร เอ้ยแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่สินะจีอุดรีกันนะก็อากูชิดีละไม่ใช่หรอตีบีแต่ส
ตัวนี้ตัวนี้เทปเอาไว้เส้นนี้สิบี
တစေနဲ့ဆိုတာလူတယောက်ပဲဖြစ်ရမယ်မျက်နှာမမြင်စေလို့လို့အဝင်းနဲ့ဆင်မြန်ထားတာဖြစ်မယ်ဒီလိုဆိုရင်လွန်ခဲ့တဲ့စနစ်ကလေးကတစုံတယောက်ကစောမရတိုက်တယ်ရွှေရွှေစိန်တွေတွေ့သွားပြီလားညစင်နိုင်ကျော်မှာပွဲတင်သွားတယ်ရွှေဖြစ်တဲ့ဦးမျိုးဆက်တို့ပြန်လာကြတယ်အားလုံးအဲ့ရပေါ်မှာချစ်ပြစ်လက်ပြစ်ဖြစ်ခုံကြတယ်အဲ့ဒီအချိန်မှာပဲမော်တကောပြေးလာတယ်ဟိုင်းလုံးတွေ့ရတယ်
ตัวเนี่ยเป็นทั่วตัวไปอ่ะจะพันวิลล์มาบอกมีเพื่อนนากาสุริยาลูเนสุเวแต่ไม่รักสนุกไปบีบอ่ะสิ่งไรดำอยู่เพี้ยมาบอก เอ้าเราพี่นายเนี่ยนากาสุริยาสาตาวยองซงปฏิเหตุได้รู้ใจในลุยเลยน้องพี่นากาสุริยาลูเนสุพี่เดียวช่วยเต็มเหนียวไอ้ตัวเอ็มอ่างมีอ่ะลิมายาวยุ่งวันใต้เดือดลุยเลยเกิดซ้ำชีบ่าวตัวพ่อเนี่ยเป็นตัวพ่อยามันเป็นตัวโอมาไปเลยเกิดไอ้ยี่มันเป็นจ้าสิเนี่ยไอ้ยี่เป็นไปทำไมเนี่ยจะเกิดไอ้ยี่จะมาเก้าบุ ต่อไปอย่าชัวร์สาวนากาสิติอยู่ท่าเลยตัวกูร้ายไหมตัวยันนากาเลยอยู่เสียนากาสิตินเนี่ยตัวยันนั่นไม่สนที่ไล่ปูไปเลยขี้ตัวเองเป็นรูปพ่อยมยัดชิมแบบนี้ก็แค่จี้อะไรมันจ้าเอชี่ยตัวเนี่ยเสียงท่องท่าเหงาสู้ตัวเองเป็นรูปพ่อยก็จมูกแบบเฉลี่ยเสียงสีเทปีอ่ะเสบีอ่ะขี้ทายาเลยโยมมาจากท่องท่าสู้เหงาเลยตัวที่ท่าปีอ่ะเพี้ยชายาเลยตอนนั้นลากันเลย โดนอะไรกันเลยอุ้มไม่ไล่ตัวเป็นวิ่งมูทูนี่ไปหน่วยเป็นวิ่งจ้วยเวจานี่เป็นสิ่งหนึ่งที่ต้องเชื่อมโยงตัวใหญ่ที่ต้องทุลักกันเลยที่โลกนี้สูญยังคลอพงเท่าเจ้าเดียวจิ๋วตัวที่ทายมาเป็นสมรรถเจ้าเดียวยันนี่ลีนายมากันมีใจยี่บ่มือรู้รอบีอุ้มโยสักก้าวสามีชีโซอาเล็บจ้าเป็นแต่ยังนั่นเทตุนได้เจ้ากูอยู่แรงเกจ้าเลยลีเป็นลีเดนที่เจ้าดาวเจ้ากันมาเป็นเนียโมตัวที่ทายาเลย ก็คือเราเน้นเส้นเนี่ยทั้งตัวแต่สิ่งแรกก็คือเราโกงกับตัวเรื่องมันหูก็คือเราเล่นเจนเนี่ยที่เราโกงกับพี่อ๋อแองเกิลช่วยเจ้าหนุ่มเตวีปุ๊บเราเปรียบเสมอเลยแล้วมาเราไม่ใช่นายอยู่เจ้าก็มาอันนี้มาป้องเนี่ยตัวเป็นเว่ยเจ้าที่มาซีดีท่าเราเองอารมณ์แมนเนี่ยอันนี้น่าเสียใจสุดหรอเจ้าเปล่าไรไปสิมาว่าแองเกิลพี่อันนี้ไปมาปุ๊บอยู่ที่หน้าบ่ก็คือหาแกอันนี้ไปมาเปล่าเลยตัวเราเจ้าต้องสอบเปล่าเลยบ่มาเลยเลย แองเกิลปุ๊บป้าดาวยาเจ้าดาวอีตัวเป็นกูที่แองเกิลมันมุ้ยกันเลยอะสิเนี่ยเป้พามันเปียงเลยอยู่เลยฮะแองเกิลอ้าวเราเชื่อเนี่ยเศร้าใจเลยเด้ลุงยานเนี่ยจะอุดเดียวกับเปียงเล็บที่เขาจะปองแสบเช่นนี้เลยนี่องทุนทอกูดูอย่างนี้อะเนี่ยพามาเช่นนี้อะเสียงกันบ้านเนี่ยเอากันบ้านเช่นนี้แต่กูจะโน้ตตัวเนี่ยเนี่ยพักกันบ้านอย่างนี้วิโอเพื่ออุดตัวเนี่ยเลยเอากันบ้านอย่างไว้ทุนทอ สมรรถได้เจ้ากว่าจังก็มาอยู่พ่อเหมือนตัวเราไปสับปีน้องพักกูจะลาเกจ่าเลยฮะหัวมาแองเกมยังล่ะรู้ไม่แม่เดียวเลยเอชี่อาเจเนียจีเซอจะได้กล่าวอยู่ท่าจ้าน้องพักกาเจียนพี่ได้อุ้นน่ะจีเนลูอุ้มยูเซียวไม่มาทำมันยินดีอะไรอุ้นนั่นเนลูอาจะพักกาทรัสเซียเนียวเขาหน้ามาพอนายแองเกปายพี่เดียวแต่มาพักกาจะน้องกูพี่ไปเจเนหัวเอชี่พักกาเป็นดูรูปเช่นไหนเนี่ย อุ้มยูซ่าหายลงไว้หมดทั้งนั้นเอชิบะกูกูพี่ไปอยู่เลยอุ้มยูซ่าก็แม่ยังในจีเลยเป็นดูรูปเผยไปให้พี่เจมังกรในผู้ทำมาพี่ใครเป็นดูรูปมีปองปายอ่ะองซูสีปาตัวเกเรองซูจ้าตัวเวตัวไอเทียมมีปองปายอุ้มยูสตูเวียทาร์ไลเดตัวรูมายีปองจะไปไม่ใช่หรอสมยาไตเอาไว้แล้วเลยตัวปองยาเลย สมรจ้ากูเอชิกันไปแล้วเว้ยไม่ยอมรักสุดโต้งเวลาเสมาอวุ้นนั่นเนี่ยรู้เลยตัวชีบีอ่ะแต่ใครจะรับเฉลยไหมอวุ้นนั่นเนี่ยรู้เลยกูนี่อ่ะอวุ้นนั่นเนี่ยรู้เลยจ้าวเลยอวุ้นนั่นเนี่ยรู้จะชักเกะตั้งแต่เมาเล็กแน่นยันนั่นเว้ยมองตัวจะไล่เด้ทูรู้เลยจ้าวไปอุ้มยูซ่าตั้งแต่ตัวยาตามแม่ไรเพริมาฮะ พี่อาพี่ถ่ายขามาตัวเรื่องอะไรไม่มีแต่หน้าด้วยเนี่ยมันส่งเกลือเว้ยจิ้วยาวพี่จ่ายเลยสังเกตเนี่ยด้วยมาภาพที่แต่มามาจ่ายเราเว้ยเช่นตัวเพื่อนตัวทับพี่ตัวจ่ายเว้ยสิ่งที่อะไรเนี่ยอุ้มยูสะดวกอวุ้นนั่นเนี่ยรู้สิยาวกูเคยจ่ายเลย
အနောက်ဘက်ကံပရင်ထိုလ်လူလဲကြရနေရာနဲ့15ပေကွာမှာတောင်စိတ်တကောင်နဲ့အဝင်းနဲ့လူချီနှလန်းအကွာမှာရိုင်းဖက်တနတ်တလက်တွေ့လာရတယ်။ညီယုံနဲ့ဒုတိယကဘာစစ်အတွင်းဟာမြန်မာပြည်ရောက်ဖက်စစ်တွေခံခဲ့ရိုင်းဖက်မဲ့ဦးမျိုးဆက်တည်တယ်။သူလဲကံခဲ့ပူတာ။ဝင်းမောက်တော်ဟာဆရာဝန်ပြပြီးစတဲ့ကြည့်ပြီးတော့မသေးသေးဘူးလို့ပြောတယ်။ထိသွားတဲ့တံရလေပင်အောက်ရင်ဘက်အထက်မှာဖြစ်တယ်
ไอ้กว่าฉันจะยังไงเนาะมีอะไรไหนไหมไอ้กว่าพันธุ์ดูว่าเลยสิกับบ้านนี้ไปตอนไปทุบเผาตามมองยายได้เจ้ากูเลยตัวยิงเหมือนตัวมาสุยายนี่เอาให้หรอมองกล้องในผู้ทางหนูตัวไปอ๋อเจ้ากูเลยมองเห็นนายอ่ะพันธุ์ดูเผาปีกว่าให้หลงหนูต้องยากาเจ้ากูใครเดียวกว่าพี่แค่นี้เลยจะน้องกูสักการะที่น้ามาเว้ยวันนี้ปูพี่กันไหม พัสดุกับเปล่าจ้าชีน่ามาบีอ๋อตุ้งยงจ้าเจ้ากูเลยเหงื่อจ้าเลยใจยังไม่หมดหัวสิสิจีเลยเลยร้องมาเลยคุยสิกูบอกว่ามีมีมาพี่สิมิโซะมาพี่มิโซะเนี่ยคุยตีตัวไหนเนี่ยตุ้ยตุ้ยท่านเนาะนายต้องเอ็งช่วยท่านไหนเนี่ยตุ้ยตุ้ยน่ามาเลยตุ้ยจริงจู๋มาตุ้ยชี้ยาเลยตุ้ยมิโซะคุยจ้าไหนมั้งสิสิยาเอาไหมปลุกเลยทั้งตัวเลยร้องมาเลยตุ้ยตุ้ยไหนเนาะเชฟไปเราช่วยท่านไหนเนี่ย ห้องมันนี่ที่ขอตัวไปสิ่งเดียวเนาะมีอะไรจะสิ่งไหนมาเลยตัวอย่างเลยท้าวตัวมิวซาตีบัวเลยมาเลยเดียวเนี่ยที่พัสดุกับทุกอย่างกับภาษากรรมแบบเปลี่ยนไหมจะยิ่งแค่สุดตาแบบเชียร์ไหมพัสดุสุดตาจุดตัวมิวซาฮีท่าเลยสิเลยฮะแต่สูชาจีเหมือนกันเจ้ากูเรียนมาตั้งแต่เรียนเนี่ยพัสดุกูชาจีเอ้อุมิวซาเปล่าแม่เนี่ยพัสดุยังละมามาจะเป็นสานะเชมีเอบีสุดเลยอังกฤษก็ลองตัวลายอะไรจะโน้ตตัวเลยเอบีไป เส้นบอมาตัวตัวไปกระยาไปเลยจะนอนเปียอยู่เอาไหมเว้ยมาตัวกูเอพยันทับอยู่เสร็จตัดอยู่เลยกูเลยจังเลยอุ้มยูสกาเอียห้องเลยประมาณตัดดิเลนี่พัสดุกูเป็นจีนี่มีเลยเอพยิชามีเลยทุ่งเชียงมาเว้ยพัสดุกาลุลุลาบีอ่ะตัดดิยาไลตัดดิยาเจนชีดาวเนี่ยอาสุยอ่ะพรันดิเอียกูอุ้มยูสกาไต่ไลเดเว้ยมาตัวเสร็จตัดสวยบีอ่ะกูเลยอุปยังเวลาเลย วิ่งมาตัวตุ่นละมาตัวอยู่ท้องแม่ท้องตัวเองตัวแม่เป็นผู้ที่หาต้นสนสัญญาได้แค่จะเป็นสิ่งที่เลี้ยวเดียวได้ยาวไปแต่จะจีเหยียนจอดตีมันตีจีมาตีจีเอาสังเกตเอาไว้อันเกิดที่นี้ทักขวากันไปมาตุ่นตะการจังเกอร์สีว่าเลี้ยงจะเทียร์ยาสีว่าเลยเนี่ยตัวบาดุกุลมันตีมันเจ้าจังเกอร์ได้ที่นี้มาเป็นนี่แค่ไปอ่ะตัวเรามาชอบไปซาต้าแค่ได้เลยแล้วเนี่ยขยันอยู่เลยจังเกอร์ที่นี้ตัวเรามาก็จะเจียร์ยาเลยพอแล้ว แต่ยับยั้งกันเราไม่เปลี่ยนแม่เนี่ยสนิทผู้ส่งเพื่อใครรับไปพี่ว่าสมรรถตัวเดียวช่วยเสนอเลยส่งเพื่อมาส่วนในนี้พี่ใครรับเปลี่ยนบุญแล้วอะไรไม่ตีเกลือเลยอาทิตย์ก็อาจจะก็จะเป็นสิ่งตัวเราตัวจ้าไปแม่เสถียรเหมือนกันเลยอ่ะแล้วนั่นมันทำแบบใจไม่รู้ประเด็นยังขนาดไหนอ่ะจ้าจังกูเชื่อดีแล้วนั่นมันทำแบบจังเกอร์พัสดุตัวเองเข้ามาตัวมันยี่กูมันมาไม่ชี้เกลือเลย ถ้าจำที่นี่มาตัวสั้นๆสิ่งเดียวสมรรถตัวเดียวสิ่งชั่วยังต้านอยู่สวยแล้วมีอ่ะปัญหาเนี่ยตัวสวยสวยจังวันนั้นจีชมีสมรรถตัวสาวอีหลบเพื่อไม่ให้พี่ตัวเราละเว้ยแต่จำที่นี่เป็นลาดูริมันทั้งยาวันนั้นจะเสียพี่ตั้งใจนี่กันละเว้ยตัวมาแล้วเนี่ยเขยิบพี่ส่งนี่มาละทำไมแผ่นดูรูตัวเปลี่ยนได้ด่าจ้ารู้ไรเพื่อตั้งแต่เว้ยเองแกถ้าเล่นเส้นซ้ายเสียไปบ่ เว้ยหมอทองตัวเป็นเลี้ยงพี่บีโม่พัสดุกูตัวเป็นหมูสีแดงเลยไอ้เฉยมาเว้ยเป็นปากกาหนีตรงตัวหาเป้ากวยไทยเป้าอะไรเว้ยหมอทองกูเรียกทัดตัวเลยพัสดุกาเว้ยหมอทองลบปองขันหมูจีบีเสียเวลาลุ่มมีลายอุ้มยูสกาเสียนพี่อะไรเจ้เว้ยหมอทองเนี่ยจู่มองก็ผู้ท้าให้หลงหนูกูเรียกวิญญาณลาจ่ายตัวบีเองแก สมรรถตัวเองเนี่ยแล้วผู้บรรดุอุปยาลันนจีเนี่ยจะไล่ทับใช่ไหมเจ้าต้องพิจารณาวิจารณ์ตัวเองอุ้มยูสักผู้รอชิ้นสูบไปไหมพัสดุกาเลยยันหนาอุ้มยูจ้าวไปพาลุเล่ลุอุ้มยูสักกูมีรออุ้มยูสักก็เชื่อชิ้นพี่อะไรเดสก้าสมมาพัสดุกาเปลี่ยนเลยมาสเตอร์อุ้มยูสักดูตีกันเขาเนี่ยกูเรียกวันตุลาอย่าเส้นเส้นทางได้ไม่หน่วยเจ้าตีจ้ามันไม่รวยเบา เสด็จนากรุ๊ปไม่บ่งในช่องมีเยอะตัวไหนนะจะโน้ตเยอะเท่าไหร่มาสเตอร์ว่าเจ้ากรุ๊ปตัวไหนไปเนี่ยจะโน้ตตะกุกเกตินลุยเซน่าจ้ามันตัวพี่ดาวเวตีกลางตัวรับบ้าเสด็จนาจูปีรับบ้าเว
cuma ada sih mau meluera bau. Di lama ni ada sejauh ni oleh cipta dia awal cuma mesti naik mau. Tapi lusi sura emas dan tuku kau semai. Cuma yu mahu naik naik itu nario. Tercah tu yu mah namnya oleh. Aja emas dan pinta naik pungu senjata kita be. Cuma usaha naik pungu kerem piba. Pungu luter lalu mibung suai piba me. Ini cuma be juga tanwi bagui tanwi ya tua bola. Master Umiyosato Jagu Apjian Thapa, Jagu Tang Sura Atwa Ena, Luchiyao Lu Weiwai Biyo Gwai Biyo Dabae. Ena Apjian Yo Lipa Thao Biyo Thwa Jaya, Apjian Yao Di Dae, Ngilin Lo Talo Tong Kha Niye, Mata Miyana, Nying Tatwa Jema, Umiyosane Wain Mao Tono, Somra Tai Jagu Shia, Anau Pa Gampa Yang Jilai Jare. Mini Nase Khan, Jagu Tong Yui Biyo Lik Jani Yo Na. Panduru Uphe Somra Tai Ne Atu Gwai Biyo Dwa Gebi, Loba Ta Gong Niya Somra Tai Ne Atu Mishi Yo Bi, Somra Tai Sua Shige Baare Sue, Tang Pukong Tan Pintabo Pitoa Bi. Hainlo No Senwi Shiao Lo Laite, Pianza Mamo Aten Pisebo Sisene, Umyo Sanen Wain Mautono Neyaute, Pasa Siya Kulire Wain Laare. Jodo Aalo Laio Laipi, Shedana Kupao Le Pongtan Chao Pitoa Bi Lo, Pioyo Makaro, Piao Kwe Toa Ba Bi, Kamiyao Jodo Seyong Yaute Di Kho Toa Ba Me. Pasa Miyao Wa Miya Yi Vi Jare, Biyo Tule Daya Suejo Sue Thare Aishun Galeo Pyo Pire. Di Dhe Ma Sen Nui Jano Thay Tha Baare, Sen Ya Ti Ngay Bime Tempo Si E, Shri Na Sen Ali Jengji Tu Niya Ra Ma, Sen Ya Po Biyo Tempo Si Baare. Teke Lo Jano Taniya Pye Gheye, Tata Long Sen Yeya Kong Bhe Su E, Sen Alonghi Tong Ya Jo Thay Tha Gheera Ba, Jesus Shen Vimo Yu Toa Ba Master. Kamiya Mati Nai Mao. Jano Atwa Thay Matwa Paane, Master Di Chimyo Ma Blue Ma Pian Lu Ma Pshet Dwa Bao, Lan Ma Akha Khe Pshet De Lan Zan Na Da Cha Biyo Di Ne Ma Lu Ne Bi Me Chau Siya Kao Ne Lu Da Su Si Baare. Turo Ni Ba E Biyo Nya Ba Ma Thwa De Lu Suri. Turo Ne Tui Nai Na Mo Mena Cha Pian Ma Master. Jodo Wa Kham Yao Se Yong Po Po Ma Pian Chin Na Li. Jezu Ba Be Master Mnu Sa Akku Che Ma Toa Se Yong Ma Yau Pe Ne Lan Ma Na Ka Lu Suri Ne Tui Biyo Ti Ma Be Li Pa Thu Ma Le. Taba Wa Cha Ra Mo Kayima Thwa Dwa Be Kuwa Ma Ale Cha Ken Sao Mi Yo Tanya O Chao Gu Re Ma Be Kou Song Si Ke Re. Manna Mo Le No Che Kwe Si Ane Song Si Ya Ro Re Pase Ka Tuya Sen Do Go Umyo Sa La Teo Te Ke Sha Re Umyo Sa Nu Ro Tuya Sen Do Ga Umyo Sa La Pua Po Ma Be Nya Hain Lo Ma Kong Do Po Thang Lo Ale Cha Ken Sao Mi Yo Kuwa Ma E Cha Re Thong Thong Te Cha Si Bo Nya Pyu Le Ne Pase Ko San Ta Si Re. Tishabhi anke, alao bulu lo mle. Pasi e alao guriya topiyo, tkai anidoryo kopya piyo, mishu piyo tachu nige ya ma, migori talulu tapiyo chanyi kere, putihai alao mnyo naya, payangu tu tangbu sa leo, minna kunai ma yaare. Sintamariya aumawa nige cha, maungkong ne putao nua, kinsao mi nige cha ba. Tushabhu pao tu kopya, pasi nuyo, hai lo ne wain mautu no tami, Tang Buza Po Takhe Jare, Tang Buza Po Yau Dane Phaya Shikho Jare, Aina Yau Jinyo Dusa Ke Jare, Aalonga Putiha Yau Jinyo Be Aayon Sae Ni Jare. Thuse Maab, Kintama Maung Kaung Lu Pama Ho De, Tacham Nye Kwe Dane Ya, Tang Buza Po Tala Rao Mam Nye Mi. Tala Dua, Phaya Ngo Du Kwe Ya Pyong Lai Bi, Latheya Pisadu Maung Sui Lai De. Tale Sue Tango Wai Maung Tung Cha Lai Yare. Ari Ache Maab, Jopi Nye Wai Maung Tung Ki Cha Lai De. Na Paare Wai Maung Tung Le Aji, Lutiyao ka tu apo kong ou lae. Umyusa ka leen ba? Hain loa yei khanen yin lai lo, Wimau tuong kong ou piyo, Sui le lai se maa, Umyusa ka yen tu pje lai de, Yen tu nang len cha toa ke de. Ha, uyen mao ma la, Do di re ma ti u. Wimau tuong a pyo lai de, Uyen mao tuku lo, Tui wi ne, Tu miya wa ma na ji yei tui apji. Miu ta chen lo lo, Xie bian du lo chao gu re wain a lai mo wain ke u. Maru ta pae chichiyong kwele siyang wenso. Miu ngā yau liya pwa sābiyo la sā chīm. Saka rāng ma sōng lai, uya mao kāng ngai sāy cha dwaare, ātā jīlo ne uya mao diya tamman lo kīyū twa kwa dwa gēbi. Yen du diyo pīlinga sa, umyū sa duwa lu tā diya mo, tōng sa dāi uya mao kāng kāng mi miu pī gēre. Wī mao tōngā būti hāe a yū liu kāng sua kāu yū gēre, ari a chai mā, tāng būzā pwa wī mao tōng bian sēn lā gēre. Hang noye uya tuya la yue se na ka se tiri ne chao shi la gare. Somra tai kui pongnui pao kwe piu cha taong cha bi, duro mao ta so ye mi yo chita la ra pcha cha
当半夜表个嘞，边开嘛咯，都奥特卖，别人也跟上嘞，哪个月哦？你问这嘛，有许多个嘞。哪个月里嘛，都也早话嘞，海龙也一下也不呢，那他不超没皮哩嘞。奥面说话呗，海龙也一下也看不呢，那他不比送多个嘞。阿哥，这侬有啥呀？看哪里个啦吧？这侬是你克里木边，克里乌鸡是嘛？新官把爷爷杀干都别查个嘛吧？别人地里面有哪个没个？哪个不害了？我地里面嘛呗，是你了嘛呗？门的里阿英流跑了没来个？妖精妖没瓜，没妖来龙阿顶他来嘛不？这侬那个得吃多啦？哎，英流吧，没妖嘛呢？阿没地阿查吧个？一把瓜，这个是我没查个呀呗？没妖诺吧哦？哪个不害了？我扫你们。这个是我们爱你的，明天你考哪个？读读啥？读读你吧。读呀，这个是哎，这个对待那么好啦，海龙。海龙什么看那边？你以为在下边？我们有在那外贸中那块开设呀边？各大哎呀嘛，生物资料、生物一边、部门搜查个嘞。啊，前个啊前没有咯，我们有在个外贸中门口铺摊咯，后门里有雇来嘞，后门里啊食堂没得帮阿边哦。来巴拉的，他们啥子嘛？食堂要的，食堂里的木在这他不配备哦，这个是要毛色的。人家毛衣表里嘛，他那白无表大哎哟，啥要开里了的？这个要打呢，里里面别穿那边哦，怕跟英文的别混了的。这个外嘛，苏皮拉的，无表大爷配表带不那样木多，他看在那边。羡慕安比亚都多米皮肤细生长，对呀喽。乌苗山玩大呀嘞，乌苗大，乌苗山都正对来人可以找，但都破找没面个嘞。乌苗山个新闻站为新边位，石坎是也也是一阵嘞，谢大为新闻站位哦，哪趟家嘞？哪个漂漂亮亮长要着？平时是皮高呢，毛高呢，普通嘛，都对中文漂亮，不会咋讲呢嘞？土生毛文毛同啊，这样独立立面是要有许多个嘞。乌苗山的呀，是高王爷文茂同表大了，对内没没听。文茂同啊，里里面有大一排台嘞。他说哪个阿表妈里边对哪边喏沟通？因某哪样嘛对啦，因为独立了一呗。把路沟通因为开哪嘞？沟通拢有意思不？没有里里通山呀，沟通啊故意哩，随便呀啦不？对哪呀是不？哪个表表里边呀，都都没会送了来，会他妈不？好啦沟通。啊，既然阿家沟通啊，有必要不呢？对，没嘛事干，没嘛事办呗。过去多啊，这下面个有几米的水，那龙石石卡呗。第二，里里面塌皮吧呗。文茂同，那我来水也了嘞，蓝水米啊呢？文茂同啊，里里面八边哦，那木有啊差钱呢，那得谁不骗来的？哎，起码里里面啊，老瓦卡皮呗。你用沟通，老师捋捋下来了，平民可以慢慢记包了，可以背下没？背嘛啦，偷菜嘛呗，背来什么？通通呀，没嘛呀，记录吧呗，老多嘞，练科技呀吧呗。哎，我飘达，背这样，那我要哪么地呀嘞？他那朋友了，对来呀嘞？平时时呢，我飘达拖拖嘞，你要了，个性得来呀嘞？第二那第二，表妹子你咋嘞？里里面那个了，外貌差，没钱没耶？今年来也巴黎的，今年嘛真是比多嘞。你阿毛呢？阿岁是来了，那是比啥？比得阿龙技术这么嘞？比得对阿龙没？明个来是你也来批巴黎先。